ކޮންސާންތަކެއް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަވޭ. މިގޮތުން މިއަދު އަޅުގަނޑުމެން ސަންގު ޓީވީ ފަރާތުން މި ބައްދަލުކޮށްލީ ރައީސާއެކު އެސްޕްރެސޯއެއްގަ މި ސުވާލުތަކާ، މި ޝަކުވާތަކާ، ކޮންސާންތަކަށް ޖަވާބެއް ހޯދާދިނުމުގެ ގޮތުން. މިގޮތުން އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ ރައީސް އަޅުގަނޑުމެން ޒުވާނުންނާއެއްކޮށް މި ކޮފީގަ ބައިވެރިވަޑައިގެންނެވީތީ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެއްކޮށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަސްޓް ލޭޑީ ސާޖިދާ މުހައްމަދު ވެސް ހަމަ މެޑަމްއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއާއެއްކޮށް ސަންގު ޓީވީ ފަރާތުން އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ސަންގު ޓީވީގެ އިސްވެރިންނާ އަދި ހަމަ އެއާއެއްކޮށް މެނޭޖްމަންޓަށް ވެސް ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ޕްރޮގްރާމް އެކްސްޕްރެސޯ ވިތް ރައީސާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިޝަތު މައިޝާ، އަދި އަޅުގަނޑުގެ ކަނާތް ފަރާތުން ޔަޝްމީ އަޙްމަދު، އަދި ވާތް ފަރާތުން ރަފާ އަބްދުލް މަތީން. ދެން ހަމަ ފާހަގަކޮށްލަންޖެހޭ މިއަދުގެ މި އެސްޕްރެސޯގަ ހަމަގައިމުވެސް އަޅުގަނޑު އެބަހުރި ރައީސާ ކޮށްލަން ބޭނުންވާ ވަރަށް ބައިވަރު ސުވާލުތައް. ހަމަ އުއްމީދަކީ މި ސުވާލުތަކުގެ ޖަވާބު ހަމަ ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑަށް ޔަގީން ވަރަށް ބައިވަރު ޔޫތުންގެ ވެސް ވަރަށް ބައިވަރު ސުވާލު ރައީސާ ކޮށްލަން ބޭނުންވާ އޮންނާނެކަން. އެކަމަކު އޭގެ ކުރިން ހަމަ އަޅުގަނޑު ބުނެލަން ބޭނުން މައިއަށް އަޅުގަނޑަށް ހަމަ މައުލޫމާތު ލިބިފަވާ ގޮތުގަ ރައީސް ޒުވާނުންނަށް ވަރަށް ހާއްސަ، ވަރަށް އެކްސައިޓިން ހަބަރެއް ހަމަ ޝެއާ ކޮށްލުމަށް ތައްޔާރަށޭ ހުރީ. ދެން އަޅުގަނޑަކަށް ވެސް ނޭނގޭ ވަކި ކޮން ކަމެއް ކަމެއް. ހަމަ އަޅުގަނޑު ވެސް ވަރަށް ހަމަ އެކްސައިޓެޑް މީ ކޮން ހަބަރެއްތޯ ބަލާލަން. ރައީސް، the floor is yours. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، ސަންގު ޓީވީ މި ބާއްވާ މި ޒުވާނުންގެ މި ޕްރޮގްރާމަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވި ޓީވީގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިތަނަށް ވަޑައިގެން އެބަ ތިބޭ ވަރަށް ގިނަ ޒުވާނުން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިހާރު މި އަޅުގަނޑުމެން ކުރިމަތިލަމުން މިދަނީ އިންތިޚާބެއްގެ ދުވަސްވަރަށް، މިއަންނަ ހޮނިހިރު ދުވަހު މިއޮތީ ވޯޓު ނެގުން. ދެން މި ވަގުތު އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު މައުޟޫޢުތަކަކަށް މިރޭ މި ސުވާލުތައް މިއޮތީ، ނޫނިއްޔާ މަޝްވަރާތައް މިއޮތީ. އާދެ، އަޅުގަނޑު ކޮން ވާހަކައެއްތޯ ނޫނީ ޚަބަރެއްތޯ ހިއްސާކޮށްލަން އޮތީ. އަޅުގަނޑު ފުރަތަމަސް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދޭ، އެންމެ ބޮޑަށް ސަމާލުކަން ދޭ ރާއްޖޭގެ އާބާދީގެ ފަރާތަކީ ޒުވާނުންނޭ. ޒުވާނުންނަކީ ރާއްޖޭގެ އާބާދީގެ ވޯޓިން ޕޮޕިއުލޭޝަނަށް ބެލިކަމުގަ ވިޔަސް 39 އިންސައްތަ، 18 އަހަރުން 35 އަހަރާ ދޭތެރޭގަ ޒުވާނުން. އަދި ކުޑަކުދިންނާ ހުރިހާ އެންމެން ބަލާފިއްޔާ ދެވަރަށް މާ ގިނަ. ޒުވާނުން ބާރުވެރި ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެއީ ތައުލީމީ ގޮތުން ކަމުގަ ވިޔަސް، އަދި ވަޒީފާ ގޮތުން ކަމުގަ ވިޔަސް، އެކި ކަހަލަ ކުދިކުދި އަދި މެދުފަންތި ވިޔަފާރިތަކުގަ ކުރިއަށް ދިޔުން ކަމަށް ވިޔަސް އަޅުގަނޑު މި ބަލަނީ ސަރުކާރު ތެރެއިން މަގުތައް ފަހިކުރަން. އިނޮވޭޓިވް ކަންތައްތަކަށް ކްރިއޭޓިވް އިކޮނޮމީއެއް ގާއިމް ކުރުމުގަ މިހެން ހުރި އެކި ކަންކަމުގަ. ބޯހިޔާވަހިކަން ހޯދާދިނުން ކަމުގަ ވެސް. ޖުމްލަކޮށް ވަށާޖެހޭ ހުރިހާ ގޮތަކުން. އާދެ، ޒުވާނުންގެ ބައިވެރިވުން އޮވެގެން ގައުމެއް ތަރައްގީ ކުރުން އަޅުގަނޑުގެ ފަލްސަފާއަކީ. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ހަމައަކީ. ޒުވާނުންނަށް ފުރުސަތު އޮންނަން ވާނެ ގައުމުގެ ކަންކަން ބައްޓަން ކުރުމުގަ، ބަސް އިއްވުމުގަ. މި މާހައުލުގަ ތަންކޮޅެއް ކުރިން ރަސްމީ އިވެންޓެއްގަ އަޅުގަނޑު ދެންނެވިން މީގެ ތެރެއިން ބައެއް ކަންކަން. ސަރުކާރުން ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ކަމުގަ ވިޔަސް، އަދި މިކަހަލަ މަސައްކަތް ސަރުކާރު ތެރެއިން ކުރާއިރުގަ ވެސް، އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ މިހާރު އެގޮތަށް ބަދަލުތައް ގެނެއްސަ އޮތީ ވެސް، އިއުލާންކޮށްގެން މި ފުރުސަތު ހުޅުވާލާނަމޭ ޒުވާނުންގެ ބަސް އިއްވަން. އަދި އަޅުގަނޑު ދެންނެވިން ތަންކޮޅެއް ކުރިން ވަރަށް ރަނގަޅަށް ހިނގަމުން ދިޔަ ބައެއް އަހަރުތަކުގަ ޔޫތު ޕާލަމެންޓެއްގެ ވާހަކަ. އެކަން މި އަހަރު ތެރޭގަ އަލުން އިއާދަ ކުރާނަމޭ. ދެން މިކަހަލަ ބައެއް ވާހަކަ އަޅުގަނޑު ދެންނެވިން. އާދެ، އަޅުގަނޑު ދާދި މިދާކަށްދުވަހު އޮތް ޕްރެސް ކޮންފަރެންސެއްގަ، ސަރުކާރުން އަޅުގަނޑުމެން އެކި ކަހަލަ ކަންކަމަށް ތަރައްގީ ގެނައުމަށް، ރިފޯމް ގެނައުމަށް، އިސްލާހު ގެނައުމަށް ކުރަން ފަށާފަހުރި އަދި ކުރިއަށް އޮތްތާ ކުރާނެ ކަންކަމުގެ ވާހަކަ ދަންނަވާލިއިރުގަ، އަޅުގަނޑު އިޝާރާތް ކުރިން ވަރަށް މުހިއްމު ކަމަކަށް. އަޅުގަނޑު ހިތުން އެ ވާހަކަ ކަންނޭނގެ މިތަނުގަ ވަރަށް ގިނަ ޒުވާނުން ތިއްބެވީމަ، އަލިއަޅުވާލަން އެ ފުރުސަތެއް ދެއްވި. އަދި އަޅުގަނޑު ދެންނެވި ވާހަކަޔަކީ މަޖިލިސް ނޫނިޔާ ޕާލަމެންޓް. ޕާލަމެންޓް މީ ތިން ބާރު ވަކިވެފަ އޮންނަ ނިޒާމުގެ ތެރޭގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބާރެއް. އެތަނުގަ ރާއްޖޭގެ އާބާދީގެ އެންމެ މުހިއްމު ސެކްޓަ، އެންމެ ރާއްޖޭގެ މުސްތަޤްބަލަށް އެންމެ ބޮޑަށް ކޮންޓްރިބިއުޓް ކުރާނެ ސެކްޓަ، ޒުވާނުންގެ ބާރުވެރިކަމެއް ނޫނިއްޔާ ބައިވެރިވުމެއް، ރިޕްރެޒެންޓޭޝަނެއް އަދި މިހާތަނަކަށް ސިސްޓަމް ތެރޭގަ ނެތޭ، ސިސްޓަމެޓިކަލީ ކަނޑައެޅިފައެއް ނެތޭ. ފުރުސަތެއް އެބަ ކުރިމަތިލާން. ކުރިމަތިލައިގެން ނުއެއް ހޮވޭ. އެހެންވީމަ، ކުރިއަށް އޮތް ތަނުގަ ގެނެވޭ ރިފޯމްތަކުގެ ތެރެއިން މަޖިލީހުގެ ނޫނީ ޕާލަމެންޓުގެ ވަކި ޕަސެންޓޭޖެއް، ވަކި އިންސައްތައެއް އެއީ ޒުވާނުންނަށް. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު މި ހުށަހަޅަނީ، އަޅުގަނޑު ވިސްނުމަކީ 30 އަހަރުން ދަށުގެ ޒުވާނުންނަށް އިސްކަން ދެވޭ ގޮތަށް ވަކި އިންސައްތައެއް މަޖިލީހުގެ ކޯޓާއެއް ކަނޑައަޅަން އަޅުގަނޑު ބޭނުންވޭ. އެއީ އަޅުގަނޑު ދެންނެވި އެ ވާހަކަ އަޅުގަނޑު މިތާ ތަކުރާރު ކޮށްލަން ގަސްތުކުރަން. އަޅުގަނޑު ގަބޫލުކުރަނީ ވަކި ކޯޓާއެއް ކަނޑައަޅާފަ މަޖިލީހަށް ކުރިމަތިލެވޭ ގޮތަށް ވަކި އަދަދެއް، ވަކި އިންސައްތައެއް ކަނޑައަޅާފަ ޒުވާނުންނަށް ފުރުސަތު ދިނުމުން އެއީ ޒުވާނުން ބާރުވެރި ކުރުމުގަ، ގައުމުގެ ކަންކަން ނިންމުމުގަ އެންމެ މުހިއްމު މުއައްސަސާގެ ތެރެއަށް ޒުވާނުންނަށް ވަދެވޭނެ ފުރުސަތު ލިބިގެންދާނެ ގޮތެއް. އެ ދޮރު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހުޅުވާދޭން ބޭނުން. އެއީ އަޅުގަނޑު ދަންނަވަން ބޭނުން ވާހަކައަކީ. ދެން އެކަން ކުރާނެ ގޮތެއް އަޅުގަނޑުމެން ނިންމާނެ. އެއީ ގައިމުވެސް ގާނޫނަށް އިސްލާހު ގެނައުން، ގާނޫނު އަސާސީ ނޫނީ ގާނޫނީ ނިޒާމަށް ގެންނަ އިސްލާހުތަކުގެ ތެރެއިން. އޭގެ ކުރިން ބޭނުމޭ އޯޕަން ޑިބޭޓެއް ނޫނީ ޕަބްލިކް ތެރޭގަ މި މަޝްވަރާ ހިނގަ، ޒުވާނުންގެ ތެރޭގަ ޚާއްޞަކޮށް މި ވާހަކަ ދެކެވޭ. އެހެންވީމަ އަޅުގަނޑު ފްލޯޓް ކޮށްލީ. އަދި މިރޭ އަޅުގަނޑު ގަސްތު ކުރަނީ، އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރެއަށް ފަހު ޒުވާނުންގެ ތެރޭގަ ވަރަށް ބޮޑަށް މި ވާހަކަ ދައްކާނެ ކަމަށް. އަޅުގަނޑު ބޭނުން ޒުވާނުންގެ އަޑު އިވެން މި ކަމުގެ ތެރޭގަ. އެއީ މަޖިލީހުގަ ޒުވާނުންގެ ރިޕްރެޒެންޓޭޝަނެއް ވަކި އަދަދެއް ކަނޑައެޅިގެން ދިޔައިމަ، އެ އަންނަ ކުރިއެރުން ގައުމަށް އަދި ޒުވާނުން ބާރުވެރި ކުރުމުގެ ލިބޭ ކުރިއެރުން އެއީ އަޅުގަނޑު ހިތުން ޒުވާނުން ބަސް އިއްވަން ޖެހޭނެ ކަމެއް. އެއީ އަޅުގަނޑު ދެންނަވަން ބޭނުން ވާހަކަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑުމެން ކަންދިމާ ކުރި ގޮތުން މިއަދު ފުރަތަމަ ވެސް ހަމަ ރައީސާ ސުވާލު ކޮށްލަން ވެސް އުޅުނީ ހަމަ ތި މައުޟޫޢާ ގުޅޭ ގޮތުން. އެއްވެސް ސުވާލެއް އެބައިންތަ؟ އާދެ، ހަމަ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ސުވާލަކަށްވީ ދެންމެ ހަމަ ރައީސް ތި އަލިއަޅުވާލި ފަދައިން ވަކި އިންސައްތައެއް މިވަނީ ރައްޔިތުންގެ މަޖިލީހުގަ ޒުވާނުންނަށް ހާއްސަކޮށްފަ، ޒުވާނުންނަށާ އަންހެނުންނަށް ހާއްސަކޮށްދީފަ. ދެން ހަމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ރައްޓެހިންނާ އެއްކޮށް ވެސް ހަމަ ގޮސް ކޮފީތަކަށް އަރާފަ މި ވާހަކަ ކުޑަކޮށް ދައްކާލިން އަޅުގަނޑު ރައްޓެހިން ކާރީގަސް. ދެން އެކުދިން ކާރީ އަހާލިން ކޮބާހެއްޔޭ ދެކޭ ގޮތަކީ. ދެން އެކުދިން ބުނި ހަމަ ތިމަންނަމެން ވަރަށް ސަޕޯޓިވްވޭ، ތިމަންނަމެން ހަމަ ލުކް ފޯވަޑް ކުރާ ކަމެކޭ މީ. ދެން އެހެންވީމަ އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މި ކަން ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑަކަށް މައުލޫމާތު ލިބިފަކާއެއް ނެތް މީ ކިހިނެއް ކިހިނެއް ވާ ކަމެއް ކަމެއް، މަޖިލީހަށް ޒުވާނުންގެ ކިތައް އިންސައްތަކަށް މި ހޮވެނީ، އެހެން ނޫނިއްޔާ ކޮން ދާއިރާތަކަށް ކަމަށް ޒުވާނުން މި ހޮވެނީކީ. މިކަމުގެ މައުލޫމާތު ކުޑަކޮށް އަޅުގަނޑުމެންނަށް ދީފާނަންތޯ؟ އާދެ، މީ އަދި އަޅުގަނޑު ފްލޯޓް ކުރި އަޅުގަނޑުގެ ވިސްނުން އިނގޭތޯ. މީ އަދި ކަނޑައަޅާ ނިމިފައި ކަމެއް ނޫން. މިއަށް ގެންނަންޖެހޭ، ގާނޫނަށް ގެންނަ އިސްލާހު ގެނެވިގެން ނިޒާމަށް މި ބަދަލު ގެންނަން ޖެހޭނެ. އަޅުގަނޑު ގަސްތު ކުރަނީ މި ބަދަލު ގެންނަންށޭ، ވަކި ޕަސެންޓޭޖެއް ޒުވާނުންނަށް، ވަކި ޕަސެންޓޭޖެއް އަންހެނުންނަށް މަޖިލީހުގަ ކަނޑައަޅަންށޭ. އަންހެނުންނަކީ ރާއްޖޭގެ އާބާދީގަ ވޯޓްލާ ޕޮޕިއުލޭޝަނަށް ބެލިނަމަ 49%، 49%. ޒުވާނުންނަކީ 18 އަހަރާ 35 އަހަރުގެ ތެރެ އާބާދީއަށް ބަލާފިއްޔާ، ޒުވާނުންނަކީ ވޯޓިން ޕޮޕިއުލޭޝަންގެ 39%. އެހެންވީމަ، ފެއާ ރެޕްރެޒެންޓޭޝަނެއް މަޖިލިސް ތެރެއިން އަންނަން ޖެހޭ. އެހެންވީމަ، ވަކި ކޯޓާއެއް، ވަކި ޕަސެންޓޭޖެއް ކަނޑައެޅުމަކީ ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ އަދުލުވެރި ގޮތަކީ، އެންމެ އިންސާފުވެރި ގޮތަކީ. އެއީ މަޖިލީހުގެ ތެރެއިން ގާނޫނަށް ގެނެވޭ ބަދަލަކުން ކުރަންޖެހޭ ކަމެއް. ދެން ކިހިނެއްތޯ، ކިތައް ޕަސެންޓޭޖްތޯ، ކިހިނެއްތޯ މި ކަނޑައަޅާނީ ދާއިރާތައް، މީ ޑީޓެއިލްއަށް ދާންޖެހޭ ކަންތައްތައް. އެއީ އަޅުގަނޑު ބޭނުންވަނީ ޒުވާނުންގެ ތެރޭގަ ވެސް ޚިޔާލު ކުރެވި މަޝްވަރާ ކުރަން ބޭނުންވާ ކަމެއް. ގާނޫނީ ބޭފުޅުން ތެރޭގަސް މިތާ އެބަތިބި ވަރަށް ގާނޫނީ ގޮތުން ފުންނާބު އުސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ޚިދުމަތްތެރި ދެ ބޭފުޅުން ވެސް، ކުރީގެ ދެ ބަންޑާރަ ނައިބުން ވެސް. އަޅުގަނޑު ބޭނުން އާއްމު ރައްޔިތުން ތެރޭގަސް މި ވާހަކަ ދެކެވެން. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ވާހަކަ. އަޅުގަނޑު މިކަން ކުރި ދުވަހު ޕްރެސް ކޮންފަރެންސްގަ އިޢުލާނު ކޮށްފަ އައިތަނާ ފޯނަށް އައިސް ހުރި ބައެއް މެސެޖްތައް ވަރަށް ތާއީދުކޮށްފަ، ވަރަށް ގިނަ މީހުން ހުރި މެސެޖް ކޮށްފަ. މިހާ ދެކޮޅަށް ވެސް މެސެޖް ކޮށްފަ އެބަހުރި. އެއްގޮތަކަސް ކުރާވަރު ކަމެއް ނޫނޭ ވެސް. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ޕަބްލިކް ތެރޭގަ، އަޅުގަނޑުގެ 100% ފުލީ ގަބޫލުކުރާ، އަޅުގަނޑުގެ ޒަމީރު ގަބޫލުކުރާ، އަޅުގަނޑު ފުލީ ބިލީވް ކުރާ ކަމެއް މީ. އަޅުގަނޑު ބޭނުން މި ކަންތައް ރައްޔިތުންގެ ޚިޔާލު މަޝްވަރާގެ ތެރެއިން މަޝްވަރާ ކުރެވިގެން ނިޒާމުގެ ތެރެއިން މި ބަދަލު ގެންނަން. އަޅުގަނޑު ކިހާވަރެއްތޯ ޕަސެންޓޭޖަކަށް ކަނޑައަޅަންޏާ ކަނޑައަޅަން ބޭނުންވާނެ. އަޅުގަނޑުގެ ވިސްނުމުގަ އޮތީ 10% ޒުވާނުންނަށް، 10% އަންހެން ބޭފުޅުންނަށް. އެހެންކަމަށް ވަންޏާ މިސާލަކަށް މިހާރު މި މަޖިލިސް 93 ސީޓްސް މި 93 މެމްބަރު. ދެން މި އަދަދަކީ އިތުރުވަމުން ދާ އެއްޗެއް. އަޅުގަނޑު ރިފޯމް އެޖެންޑާ ނޫނީ ރިފޯމް ޕްރޮސެސް، ޕްރޮގްރާމް ތެރެއިން އެ އަދަދު އިތުރު ނުވާގޮތް ހަދަން ވެސް ގަސްތު ކުރަން. އެއީ ވެސް ގާނޫނީ ނިޒާމަށް ގެނެވޭ ބަދަލަކުން ކުރެވޭނެ ކަމެއް. 5000ން އާބާދީ އިތުރުވާ ކޮންމެ ވަރަކުން މިދަނީ އަދަދު އިތުރުވަމުން. 77ން ފެށި އަދަދެއް މިހާރު ގޮސް 93އަށް މިއޮތީ ގޮސް. އެނީވޭ، މިހާރު މިއޮތީ 93 ސީޓްސް ނޫނީ 93 މެމްބަރުން ތިބޭއިރުގަ 10% ގާތްގަނޑަކަށް ނުވަ މެމްބަރުން ޒުވާން ބޭފުޅުން، 30 އަހަރުން ދަށުގެ ނުވަ މެމްބަރުން އަންހެން ބޭފުޅުން. މިސާލަކަށް މިގޮތަށް އަޅުގަނޑު ޑިސްކަސް ކުރަންޏާ، މި ދަންނަވާލަން އޮތީ. އެހެންވެއްޖެޔާ، ކިހިނެއްހޭ މި ނުވަ ޒުވާނުންނާ ނުވަ އަންހެން ބޭފުޅުން ހޮވާނެ ކޮން ދާއިރާތަކެއްތޯ؟ އެވެސް މަޝްވަރާ ކުރަން ރަނގަޅު ކަމެއް. އަޅުގަނޑު ހިތުން އެންމެ އިންސާފުވެރި ގޮތަކަށް ވާނީ، ނުފޫޒުން އެއްކިބާވެގެން މިކަން ކުރެވޭނެ ގޮތަކަށް ވާނީ ގުރުއަތުލާ. ގުރުއަތުލައިގެން މިހާރުވެސް އަޅުގަނޑު ހިތުން ކައުންސިލްގެ އަންހެން ގޮނޑި ޑިސައިޑް ކުރަނީ އިލެކްޝަން ކޮމިޝަނުން ކޮންމެ ފަހަރަކު، 5 އަހަރުން 5 އަހަރުން މި ވޯޓު ލާއިރުގަ ގުރުއަތުލަނީ ކޮން ދާއިރާއަކަށްތޯ މި އަންހެން ގޮނޑި ޑިސައިޑް ކުރާނެ. އެހެންވީމަ ގުރުއަތު ލާނީ 93 ދާއިރާގެ ތެރެއިން މިއަހަރު ކޮން ނުވަ ދާއިރާއެއްތޯ ޒުވާނުންނަށް، ކޮން ނުވަ ދާއިރާއެއްތޯ އަންހެނުންނަށް ކަނޑައަޅާނީ. އެގޮތަށް ދެން ރޮޓޭޓް ވަމުން ދާ ކަހަލަ ގޮތަކަށް. މީ ހަމަ އަޅުގަނޑުގެ ހުރި ޚިޔާލުތަކެއް. މީކީ އެއްގޮތަކަށް އަދި ލިޔެވިފަ، ކަނޑައެޅިފަ ހުރި ކަންކަމެއް ނޫން. މީ ތިޔަ ޒުވާން ކުދިންނަށް އަދި ޖުމްލަކޮށް ހަމަ މުޅި އާބާދީގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ދޫކޮށްލާ ޚިޔާލުތަކެއް. މިކަމުގަ އަޅުގަނޑުމެން އެންމެން މަޝްވަރާކޮށް ގޮތެއް ނިންމަން ޖެހޭ ކަމެއް. ޝުކުރިއްޔާ. ދެންމެ ހަމަ ރައީސް ފާހަގަކޮށްފި. ގިނައިން ހަމަ މިކަމަށް ބަލައިގަންނަ ޒުވާނުން ހަމަ މި ފެންނަނީ. ނަމަވެސް ފާހަގަކޮށްލެވޭ މިކަމާ ދެކޮޅަށް ވާހަކަ ދައްކާ ބައެއް ފަރާތްތައް ވެސް އެބައުޅޭ. ދެން މި ކޮންމެސް ވަރަކަށް ހަމަ މި އަޑުތައް ވެސް އިވިއްޖެ، މަންޒަރުތައް ވެސް ފެނިއްޖެ. ދެން މި މީހުން ނޫނީ މި ފަރާތްތަކުން ގަބޫލު ކުރާ ގޮތުގަ މިހާރު ވެސް އެ ފުރުސަތު އެބައޮތް. އަންހެނުންނަށް ވެސް ކުރިމަތިލެވޭ، ޒުވާނުންނަށް ވެސް ހަމަ ކުރިމަތިލެވޭ. މިހާރު އިންތިހާބު ވެފަ ވެސް އެބަ ތިބި ޒުވާނުންނާ އަންހެނުން. އެކަމަކު ދެން މި ފަރާތްތައް ގަބޫލު ކުރާ ގޮތުގަ މީގެ އަސްލު މަގްސަދެއް ތިމަންނާމެންނަކަށް ނޭނގެޔޭ މި ބުނަނީ. މިކަމާ ދޭތެރޭ ރައީސް ދެކެނީ ކިހިނެއް؟ ވަރަށް ރަނގަޅު ސުވާލެއް ތި ހަގީގަތުގަ. މިހާރުވެސް ކުރިމަތިލެވޭ. ތި ވިދާޅުވި ހަމަ ރަނގަޅު ވާހަކަފުޅެއް. މިހާރުވެސް ހަމަ ވަރަށް ޒުވާން ބޭފުޅުން އެބަ ތިބި މަޖިލީހުގަ. ދެތިން އަންހެން އެމްޕީސް ވެސް އެބަ ތިއްބެވި. އެކަމަކު، މި ވާގޮތަކީ މިހާރު މި އޮންނަ ގޮތަށް އޮތީމަ ކުރިމަތިލައިގެން، ވަރަށް ގިނަ ހުރަސްތައް އެބަ ކުރިމަތިވޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަދިވެސް މި މެއިންސްޓްރީމް ކުރުމުގެ ވިސްނުމަކަށް އެހާ ބޮޑަކަށް ފުރުސަތެއް ނުލިބޭ. އެ ފުރުސަތު ލިބެން ޖެހޭ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަށް ކިޔަނީ ޕޮޒިޓިވް ޑިސްކްރިމިނޭޝަން ކަންނޭނގެ. އެބަ ޖެހޭ ދައުލަތަކުން ނޫނީ ސަރުކާރުގެ ފަރާތުން އެ ފުރުސަތު ފަހި ކޮށްދޭން. މިހާރު އޮންނަ ގޮތުން ހަމަ ކުރިމަތި ލެވޭ. އެހެން ނަމަވެސް، ކޮންމެވެސް ނޫނީ ވަރަށް ގިނަ ކަމު ނުދާ ސަބަބުތަކާ ހެދި ރައްޔިތުންގެ ތެރެއިން ހޮވިގެނެއް ނުއެއް އާދޭ އަންހެން ބޭފުޅުންނެއް ޒުވާން ބޭފުޅުންނެއް. އެހެންވީމަ ތައުލީމީ ޤާބިލް ޒުވާން ބޭފުޅުންނަށް އަޅުގަނޑުމެން ތެރޭގަ މަޖިލީހަށް އައިސް، މަޖިލީހުގަ މި ރައްޔިތުން ރެޕްރެޒެންޓް ކުރަން އަންނަން ފުރުސަތު ލިބޭ ގޮތަށް ގާނޫނަށް ބަދަލު ގެނެސްގެން، ގާނޫނު ނިޒާމު ފަހި ކޮށްދީގެން އެ ފުރުސަތު ދިނުމަކީ އަޅުގަނޑު ބޭނުންވާ ގޮތް، އަޅުގަނޑު އެކަން ކުރަން ބޭނުމޭ. އެހެންވީމަ އެއީ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ، މިހާރު އެގޮތަށް ދޫކޮށްލީމަ ހަމަ ސްޓޭޓަސް ކޯ ކޮންޓިނިއު ވާނީ، އެއްވެސް ބަދަލެއް ނާދޭ. އަޅުގަނޑު ބޭނުންވަނީ ބަދަލުތައް ގެންނަން، ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބޭ ގޮތަށް، ޤައުމަށް ފައިދާވާ ގޮތަށް، ކުރިއަށް އޮތް މުސްތަޤްބަލަށް، މުސްތަޤްބަލު އުޖާލާވެގެން ދާ ގޮތަށް. ދެން ހަމަ ގާނޫނުގެ ތެރެއިން ޒުވާނުންނަށާ އަންހެނުންނަށް ފުރުސަތުތައް ފަހިވެގެން ދާ ގޮތުގެ ވާހަކަ މި ދައްކަނީ. ދެން ހަމަ އަޅުގަނޑު ރައީސާ ކޮށްލަން ބޭނުންވާ ސުވާލެއް މީ. ދެން މިގޮތަށް ޒުވާނުންނާ އަންހެނުންނަށް ގޮނޑި ހާއްސަ ކުރަނީ ވަކި މުއްދަތަކަށްތޯ؟ އެނާ މީ ހަމަ ދާއިމީ ކަމަކަށްތޯ މި ރައީސްގެ ވިސްނުންފުޅުގަ ހުރީ؟ ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ މިއަދު ބަދަލެއް ގެނެސް އަނެއް ދުވަހު އަންޑޫ ކުރަން ޖެހޭ ކޮށްގެން ވާނެ ކަހަލަ ކަމެއް ނޫން. މި ބަދަލު މި ހަމަ ދާއިމަށް އަންނަން ޖެހޭނެ ބަދަލެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑުގެ ސުވާލު މިއަދުގެ އޮފިޝަލް ނުވަތަ ރަސްމީ މައުޟޫޢާ ވެސް ކުޑަކޮށް ގުޅުން ހުރި ސުވާލެއް މީ. މިހާރު އަންހެނުންނަށް އަދި ޒުވާނުންނަށް ހާއްސަ ގޮނޑިތަކެއް ކަނޑައެޅުމަށް ވާހަކަ ދައްކާއިރު، މިކަމާ އެއްވެސް ވަރަކަށް ކުރިއަށް މިއޮތް ރިފަރެންޑަމް ވޯޓާ ލިންކެއް އެބައިންތޯ ނުވަތަ ގުޅުމެއް އެބައިންތޯ؟ މި ރިފަރެންޑަމް ވޯޓުން ފެއިލް ވި ނަމަވެސް ނުވަތަ ކާމިޔާބު ނުވިޔަސް ހަމަ މި ބަދަލުތައް އަންނާނެތޯއޭ ނުވަތަ މި މަޑުޖެހޭނެތޯއޭ؟ ނޫން، އެއްވެސް ވަރަކަށް މަޑެއް ނުޖެހޭނެ. މީކީ ރިފަރެންޑަމް ވޯޓާ ގުޅުވާފައި ކަމެއް ނޫން، ގުޅޭ ކަމެއް ނޫން. ބައެއް ކަންކަން ހުންނާނެ ރިފަރެންޑަމް ވޯޓްގެ ނަތީޖާއަށް ބަލާ، އޭގެ ސަބްސީކުއެންޓްލީ އަންނަން ޖެހޭ ބައެއް ބަދަލުތައް. އެކަމަކު މީ އެކަހަލަ ކަމެއް ނޫނޭ. މީ ހަމަ regardless of the outcome of the referendum ހަމަ އަޅުގަނޑު ހުށަހަޅާ އަދި ގެންނަން ބޭނުންވާ އިސްލާހެއް. ދެން އަޅުގަނޑުމެން ހަމަ ޖެހިލާނަން މި ކޮފީގެ ރަސްމީ މައުޟޫއަށް، ރިފަރެންޑަމާ ބެހޭ ގޮތުން. މިކަމާ ބެހޭ ގޮތުން ހަމަ ވަރަށް ގިނަ ޒުވާނުންގެ ވަރަށް ގިނަ ސުވާލުތަކެއް އެބަހުރި. ދެން މި ވަރަށް ގިނަ ފަރާތްތަކުން މިކަމާ ދޭތެރޭ ވަރަށް ބައިވަރު ވާހަކަ ދައްކަމުން ގެންދަނީ. ދެން އެގޮތުން ސިޔާސީ ބޭފުޅުން އެކި އެކި އިދިކޮޅު މި ރިފަރެންޑަމްގެ ހިޔާލާ އިދިކޮޅަށް ދާ ބޭފުޅުން އެބަ ދެފަހަރު ކިޔާ އެއްޗެއް ހަމައެއް ނުޖެހޭ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތުގަ. ދެން މިހެން މި ދަންނަވާލަން ޖެހުނީ ކުރީގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަދި ރައީސް ނަޝީދު މީގެ ކުރިން ތިން އިންތިހާބު އެއްކޮށް ބާއްވަން ވެސް މިވަނީ ތާއީދު ކުރައްވާފަ. އެހެން ނަމަވެސް މިހާރު މި ހިޔާލާ ދެކޮޅު ހައްދަވަން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. ދެން އަޅުގަނޑު ސުވާލަކީ ކީއްވެގެންތޯއޭ އަސްލު މި ދެކޮޅު ހައްދަވަނީ ރައީސްގެ ވިސްނުންފުޅުގަ؟ އަޅުގަނޑަކަށް ނޭނގެ އެބޭފުޅުން އެ ދެކޮޅު ހައްދަވާ ސަބަބެއް. އެބޭފުޅުންނަށް އެނގިލައްވާނެ ހަގީގަތުގައި ދެކޮޅު ހެދޭ ހަދަން ބަލާއިރުގަ ހެދޭ ކަހަލަ ކަމެއް ނޫން. އަސްލު ހަގީގަތުގަ އެއަށްވުރެ މާ ސާފުކޮށް ފެންނަން އޮތް ހަގީގަތްތަކެއް މީގަ ފައިދާތައް މިހިރީ. ދެން އަޅުގަނޑު ގައިމުވެސް އަޅުގަނޑު މިކަން މި ކުރަނީ މާދަމާ އެހެން ގޮތަކަށް ވާހަކަ ދައްކާކަށް ނޫން. އަޅުގަނޑު މި ހުށަހަޅާ ހުށަހެޅުންތައް މިއަދާ ހަމައަށް އައިރުގަ މިދިޔަ ދެ އަހަރާ ބައި އަޅުގަނޑުމެން ސަރުކާރުގަ މި ގެނައި ބައެއް ބަދަލުތައް ނޫނިޔާ މި ގެނައި ބައެއް ރިފޯމްތައް މީ އެކި ފަހަރު އެކި ގޮތަށް އަޅުގަނޑު ބަދަލު ގެނައި ނޫނީ ވިސްނާފަ ހުރި ކަންކަމެއް ވެސް ނޫން. މިސާލަކަށް މި ޖެނެރޭޝަނަލް ބޭން، ވަރަށް ގިނަ ޒުވާން ބޭފުޅުން މިތާ ތިބި. މި ދުންފަތުގެ އިސްތިއުމާލު ކުރުން މަނާ ކުރުން ވަކި އުމުރަކުން ފެށިގެން. އެއީ އަޅުގަނޑު ހަމަ އަބަދުވެސް ގަބޫލު ކުރި ގޮތް. އެހެންވީމަ އެ ބަދަލެއް އަޅުގަނޑު މި ގެންނަނީ ނޫނިޔާ ހުށަހަޅަނީ އެއީ ޤައުމަށް އެންމެ ފައިދާ ހުރި ގޮތްކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރެވޭތީ. މުސްތަޤްބަލް އުޖާލާ ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ މި ޤައުމަށް އިސްލާހެއް ހެޔޮ ބަދަލުތައް ގެންނަން އެބަ ޖެހޭ. އެކަން ކުރަން އަޅުގަނޑު ރައްޔިތުން ކުރިމައްޗަށް އައީ، ރައްޔިތުން އަޅުގަނޑު އިތުބާރުކޮށްފަ ފުރުސަތު ދިނީ، ޒިންމާ ހަވާލުކުރީ. އެހެންވީމަ އަޅުގަނޑުގެ އަމިއްލަ ފަސޭހަޔަކަށް ނޫނިޔާ އަމިއްލަ މި ކޮންވީނިއަންސްގަ މި ކަންތައްތަކެއް ކުރުމުގެ ބަދަލުގަ ޤައުމަށް އެންމެ ފައިދާހުރި ކޮންކަންކަމެއްތޯ ބަލާ އެކަންކަމެއް އަޅުގަނޑު ރައްޔިތުންނަށްޓަކާ މި ހުށަހަޅާ އިސްލާހަތަކެއް ގެންނަމުން ނޫނިޔާ ބަދަލުތަކެއް ގެންނަމުން ކުރިއެރުންތަކެއް ގެންނަމުން ތަރައްގީ ކަންކަން ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ކުރާ ކަންތައްތައް ގެންދާނީ އެގޮތުގަ އިރާދަކުރެއްވިއްޔާ ސްޓަޑީކޮށް. ދެން އެހެން ބޭފުޅުން އެކަންކަން ކުރާ ގޮތަށް އެބޭފުޅުންނަށް އެ ޖަވާބު ދެވޭނެ. ދެން މިކަމާ ގޮތުން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ވިސްނާލިއިރު، ގައުމުގެ ސްޓެބިލިޓީއަށް އެ ޕޮއިންޓް އޮފް ވިއު ވެސް ކުޑަކޮށް ވިސްނާލިން. ދެން އޭރު ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ، މިހާރު އިންތިހާބުތައް ބާއްވާއިރު، މި އިންތިހާބުގެ ސަބަބުން ނުވަތަ އިންތިހާބެއް ބާއްވާއިރު ވަރަށް ގަދައަށް ކެމްޕޭން ކުރާ މަންޒަރު ހަމަ ފެނިގެން މި ދަނީ. އެ އެންމެ ކުރީއްސުރެ ހަމަ ދިވެހިންގެ އާދައެއް އިންތިހާބެއް އިނިޔާ ކެމްޕޭން ކުރުމަކީ. އަޅުގަނޑުގެ ސުވާލަކީ މީގެ ސަބަބުން އެއްވެސް ވަރަކަށް އިޤްތިޞާދުގެ އުފެއްދުންތެރިކަމަށް ނޫނީ، މީގެ އިތުރުން ވެސް ހަމަ އިންވެސްޓަރުންގެ ޓްރަސްޓަށް ނުވަތަ އިތުބާރަށް އެއްވެސް ވަރަކަށް އަސަރު ކޮށްފާނެތޯއޭ؟ މިހާރު ވާގޮތަކީ ކޮންމެ ފަހަރަކުވެސް އިންތިހާބަކަށް ތައްޔާރުވުމުގެ ގޮތުން ފޯކަސް އެބަ ކުރެވޭތޯއޭ ހަމަ އެންމެ ބޭނުންތެރި ކަންކަމަށް؟ އިންތިހާބަށް ތައްޔާރުވުމުގެ ގޮތުން ނުވަތަ ކެމްޕޭން ކުރުމުގެ ތެރޭގަ އެބަ ފޯކަސް ގެއްލޭ ބާވައޭ، ކޮށްފަވާ ވައުދުތައް ފުއްދުމާ އަދި އެހެނުން ވެސް ގައުމުގެ ކުރިއެރުމަށް ތަރައްގީއަށް ކުރަން ހުންނަ ކަންކަމަށް. ހަގީގަތުގަ މި 5 އަހަރުގެ ދައުރަކަށް މި ރައްޔިތުން ވޯޓު މިލަނީ ސަރުކާރެއް ގެންނަން. އެހެންވީމަ، އެ 5 އަހަރުގެ ފުލް ޓާމް އެ ސަރުކާރެއް ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ކުރިއަށް ދިޔުމުގެ މަގު އޮންނަންވާނެ ފަހިވެފަ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ. އެހެންނަމަވެސް، ރާއްޖޭގަ މި ވާގޮތަކީ މިހާތަނަށް މި ދެ އިންތިޚާބު 6 މަސް ދުވަހުގެ ގެޕެއް ދީފަ ކުރިއަށް ދިޔައިމަ، މިހާތަނަށް ވެފަ ހުރި ގޮތް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. ދައުރެއް ފެށިގެން 6 މަސް ދުވަސް ވަންދެން މިދަނީ ކޭއޮޓިކްކޮށް. ލިމްބޯއެއްގަ އޮންނަނީ ގައުމު. ވަކި ވަރަށް މި މަޖިލިސް ތެރޭގަ ކަންތައްތައް ހިނގާ ގޮތުން ސަރުކާރަކަށް ކަންކަން ކުރެވޭ ގޮތެއް ނުވެވޭ. އެކަމީ ރައްޔިތުންނަށް ހައްގު މިންވަރެއް ނޫން. ރައްޔިތުން ސަރުކާރެއް މި ހޮވަނީ ފުރަތަމަ ދުވަހުން ފެށިގެން ގޮސް 5 އަހަރު ހަމަވާ ދުވަހާ ހަމަޔަށް ހަމަ ރައްޔިތުންނަށްޓަކާ ހިދުމަތް ކުރުމަށް. އެކަން ކުރުމަށް ހުރަސްއަޅާ އެކި ކަހަލަ މި ކަންތައްތައް މެދުވެރި ކުރުން ފުރަތަމަ 6 މަސް ދުވަހުގެ ތެރޭގަ މަޖިލިސް ތެރެއިން ހިނގާތަން މިދިޔަ ކޮންމެ ފަހަރަކު ފެނިފަ މިއޮތީ. 2013 އަދި 2018 އަދި 2023 މި ތިން އަހަރު ރިޔާސީ އިންތިހާބަށް ފަހު ދެން ޖެހިގެން އައި މަޖިލިސް އިންތިހާބާ ދޭތެރޭގަ މިދިޔަ 6 މަސް ދުވަހުގެ ތެރޭގަ. އެހެންވީމަ މިކަން މީ ރިޕީޓް ވެގެން ވާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ މިކަމަށް ބަދަލެއް ގެނައުމަށް ވިސްނާއިރުގަ ވެސް މި ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވީމަ ވާ ގޮތަކީ ރައްޔިތުންނަށް މިހާރު އަޅުގަނޑު ޒުވާނުންނަށް ދަންނަވާލަން ބޭނުންވަނީ ޚާއްޞަކޮށް ޒުވާން ބޭފުޅުންނަށް އަދި ސިޔާސީ ގޮތުން ވަކި ކޮޅެއް ނުނަގާ ތިބި ހުރިހާ ރައްޔިތުންނަށް ވެސް. އެއީ މިހެން މި ދަންނަވާ ސަބަބަކީ އަޅުގަނޑުމެން ތެރޭގަ މި ވާ ގޮތަކީ ސިޔާސީ ވިސްނުމުގަ މި ހާއްސަކޮށް އެކްސްޓްރީމް އެންޑަށް ގޮސް ތިބޭ މީހުން ނުވިސްނާ ތެދު ހަގީގަތް އެއީ ކޮންމެ މުހިންމު އެއްޗެއް ގޮތަކަށް ނުބަލާ. ދެން އެ ފޮލޯ ކުރާ ލައިނަކުން ފޮލޯ ކުރަނީ. ނުބަލާ ޓްރޫތަކީ ކޮބައިތޯ އޮބްޖެކްޓިވްލީ ނުބަލާ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ ސިޔާސީ ގޮތުން ވަކި ކޮޅެއް ނުނަގާ މެދުގަ ތިބި ފަރާތްތަކަށް ޒުވާނުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑު ދަންނަވާ ބޭނުންވަނީ ނިކަން ވިސްނާވަޑައިގަންނަވާ ހިނގާށޭ މިކަމަށް. އަޅުގަނޑުމެން މި ގައުމުގެ މި ޑިމޮކްރަސީ ފައްކާކުރަން އެންމެން ބޭނުންވޭ. އެންމެން ބޭނުންވާއިރުގަ އިންތިޚާބުތައް އަޅުގަނޑުމެން ބޭނުންވާނީ ކޮން ގޮތަކަށްތޯ އޮންނަން؟ ފްރީ އެންޑް ފެއާ އިންތިޚާބުތައްތޯ އޮންނަން ބޭނުންވަނީ؟ ނޫނިއްޔާ ނުފޫޒު ފޯރުވާ، އޭގެ ތެރެއަށް މި ކީކޭ ދަންނަވާނީ ފެއާނަސް ގެއްލި، އޭގެ ފްރީކޮށް އެ ބޭއްވުން ގެއްލިފަ އޮންނަ ގޮތަކަށްތޯ؟ ޔަގީނުންވެސް ފްރީ އެންޑް ފެއާކޮށް ބޭނުންވާނީ. މި ދަންނަވާ ވާހަކަޔަކީ ސަރުކާރެއް ހޮވިގެން ދެން މަޖިލިހަށް ކުރިމަތިލާން މި ލިބޭ މި 6 މަސް ދުވަސް ތެރޭގަ މަޖިލިސް އިންތިހާބު އޮންނަން ގޮތަށް މި އޮންނަ ފުރުސަތުގަ ތިމަންނަޔަކީ ސަރުކާރުގެ ޕާޓީގެ ކެންޑިޑޭޓެއް ކިޔާފަ ދާން އެ ލިބޭ ފުރުސަތެއް އެބަ ލިބޭ. ތިމަންނަ މި ކުރިމަތިލަނީ ސަރުކާރުގެ ކެންޑިޑޭޓު ގޮތުގަ، ސަރުކާރު ހިންގާ ޕާޓީގެ ކެންޑިޑޭޓު ގޮތުގަ. އޭގެ ސަބަބުން ދެން އިދިކޮޅުގަ ތިބޭ މި ޕާޓީތަކުން ކުރިމަތިލާ ކެންޑިޑޭޓުންނަށް ފުރަތަމަސް އެ ގެއްލުނީ އެ ފެއާނަސް. ހަމަހަމަކަން ގެއްލުނީ. އެހެންނޫންތޯ މިއަދާ ހަމަޔަށް ވެފަ އޮތީ. އެ ފުރުސަތު އެގޮތަށް ކޮންޓިނިއު ކުރާނީތޯ ނޫނިއްޔާ، ތިމަންނަ ކުރިމަތިލާއިރުގަ ހަމަ އެދުވަހު ސަރުކާރަށްވެސް މި ސަރުކާރެއް ހިންގަންވެސް ރައީސަކު މި ހޮވަނީ. އެހެންވީމަ ހޮވޭނީ ކޮން ސަރުކާރެއް ކަމެއް ނޭނގެ. އެހެންވީމަ ތިމަންނަކީ ސަރުކާރު ކެންޑިޑޭޓެއް ކިޔާ ދާނެ ފުރުސަތު ނުލިބޭނެ. ދެ އިންތިހާބު އެއްދުވަހެއްގަ އޮވެއްޖިއްޔާ. ނުލިބޭނެ. ތިމަންނަ މި އަންނަނީ ރައްޔިތުން ގާތަށް ސަރުކާރުގެ މައިޓާ އެކީގަ، ސަރުކާރުގެ ރިސޯސްތަކާ އެކީގަ، ސަރުކާރުގެ ފަރާތުން ނުފޫޒު ފޯރުމުގެ ހުރިހާ ފުރުސަތަކާ އެކީގަ ކަން ދެއްކުމުގެ އެ ސެލް ކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ ނޫން ހެއްޔޭ؟ އެ ސަރުކާރު ވެސް ހޮވަނީ އެދުވަހު. ދެ އިންތިހާބު އެއްދުވަހުގަ ބޭއްވީމަ. އެ ހިސާބުން ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް އެންމެ ގާތުން ހޯދޭނެ މަގު އެ ފަހިވެއްޖެ. ދެ އިންތިހާބު އެއްދުވަހުގަ ބޭއްވީމަ. އެ އެއްވާހަކަ. ދެވަނަ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މެމްބަރުން މިއުޅެނީ ހޮވަން. އެ މެމްބަރުން ހޮވަން އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ ގިނަ މީހުން ނުކުތުން ވެސް އެއީ ޑިމޮކްރަސީ ފައްކާވުން. އަދި އަޅުގަނޑުމެންގެ ރެޕްރެޒެންޓޭޝަން އޭގެ ތެރޭގަ ޕާޓިސިޕޭޝަން އިތުރުވެގެން ދާން ލިބޭ މަގު ފަހިވާ ގޮތެއް. މިހެން މި ދަންނަވާ ސަބަބަކީ، ވޭތުވެދިޔަ ހުރިހާ މަޖިލިސް އަދި ރިޔާސީ އިންތިހާބުގެ ޓާންއައުޓަށް ބަލާއިރުގަ ހުރީ މަޖިލިސް އިންތިހާބުގަ ތަންކޮޅެއް ދަށްކޮށް ރައްޔިތުން ވޯޓްލާން ނުކުމެފަ. އެހެނެއް ނޫން، ރިޔާސީ އިންތިހާބު އޮންނަ ދުވަހު މަޖިލިސް އިންތިހާބު ވޯޓްލާން ނުކުތީމަ، ރިޔާސީ އިންތިހާބަށް ވޯޓްލާ އަދަދަށް މަޖިލިސް އިންތިހާބަށް ރައްޔިތުން ވޯޓްލާނެ. އެމީހުންގެ މެމްބަރުން ހޮވަން އެ ވޯޓްލާ މީހުންގެ އަދަދު އެބަ އިތުރުވޭ. އެހެންވީމަ ޕާޓިސިޕޭޓަރީ ޑިމޮކްރަސީއެއް މިތާ ގާއިމް ކުރުމުގަ އެއީ އެކަން ވާ ގޮތަކީ. އަޅުގަނޑު ހަމަ ކުރިން ދުވަހަކު މި ޖަލްސާގަ މި ޑޭޓާތައް ކިޔާވެސް ދިނިން. އަޅުގަނޑު ހަމަ މިއަދު ހަމަ ދަންނަވާލަން ބޭނުން، އެއީ ޒުވާން ކުދިންނަކީ ވަރަށް ބޮޑަށް ފެކްޓް ބޭސްކޮށް ކަންކަމާ މެދު ވިސްނާ ކުދިން ވީމަ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. 2008ގަ ރިޔާސީ އިންތިހާބުގެ، އަޅުގަނޑު ދެން ދަންނަވާނީ ދެވަނަ ބުރު ނޫނީ އެންމެ ގިނަ ޓާންއައުޓް ރިޔާސީ އިންތިހާބުގަ އައިއްސަ ހުރި ޓާންއައުޓްތައް އެކަނި. 2008ގަ ރިޔާސީ އިންތިހާބުގަ ޓާންއައުޓަކީ 86.58%. ޖެހިގެން އައި އަހަރު 6 މަސް ފަހުން އޮތް މަޖިލިސް އިންތިހާބުގަ ޓާންއައުޓަކީ 78.15. މަދުން ވޯޓުލާން ނުކުތީ. އެގޮތްތޯ ރަނގަޅީ، ރިޔާސީ އިންތިހާބު އޮންނަ ދުވަހު ނުކުމެ ވޯޓުލައިގެން ގިނަ މީހުން ވޯޓުލައިގެން ރަނގަޅު މީހަކު ހޯދުންތޯ ރަނގަޅީ، މެމްބަރުން ހޮވުންތޯ ރަނގަޅީ؟ 2013ގަ 91.4% މީހުން ޓާންއައުޓް ނުކުތް ރިޔާސީ އިންތިހާބުގަ، 6 މަސް ފަހުން މަޖިލިސް އިންތިހާބުގަ 2014ގަ 78.8% މީހުން ވޯޓުލާ ނުކުތީ. 2018ގެ ރިޔާސީ އިންތިހާބުގަ ވޯޓުލާ ނުކުތީ 89.22%. 2019ގަ މަޖިލިސް އިންތިހާބު ވޯޓުލާ ނުކުތީ އޭގެ 6 މަސް ފަހުން 81.32. ދެން އެންމެ ފަހުން 2023ގަ ރިޔާސީ އިންތިހާބުގަ 87.31. އޭގެ ހަމަސް ފަހުން މަޖިލިސް އިންތިހާބު ނުކުތީ އެހެން ނަމަވެސް 76.27. އެހެމަ އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑުމެންގެ ފަރާތުން ބަސް ބުނަން މަޖިލީހަށް މި ފޮނުވާ މީހުންނަށް ވޯޓުލަނީ ވަރަށް މަދު މީހުން ކޮޅަކަށް ވުންތޯ އަޅުގަނޑުމެންގެ ގައުމަށް ރަނގަޅީ، އަޅުގަނޑުމެންގެ ޑިމޮކްރަސީއަށް ރަނގަޅީ، ނޫނިއްޔާ ނިއަލީ ޓުވޯޑްސް 100އާ ހަމަޔަށް ވީހާސް ގިނަ މީހުން ވޯޓުލާން ނުކުމެގެން ވޯޓުލުންތޯ ރަނގަޅީ؟ އޮބްވިއަސް ސުވާލެއް. އެހެމަ ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް ބޭއްވުމާ ހަޔަސްޓް ޓާންއައުޓް އޮފް، މި ވޯޓަރ ޓާންއައުޓެއް އަންނަ ގޮތަށް އިލެކްޝަން ބޭއްވުމާ. މި ދެ ކަންތައް އެޗީވް ވަނީ ކޮން ގޮތަކަށް؟ ރިޔާސީ އިންތިހާބާ، މަޖިލިސް އިންތިހާބު އެއް ދުވަހަކު ވޯޓު ލައިގެން. އެއްކޮށްލަނީކީ ނޫން. މި އެއްކޮށްލެވޭ އެއްޗެއް ނޫން. ކިހިނެއް އެއްކުރާނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ހޮވަނީ ގައުމުގެ ވެރިކަން ކުރަން. މަޖިލިހަށް ފޮނުވާ މެމްބަރު މަޖިލިހަށް މިދަނީ އެ ދާއިރާގެ ކަންކަމުގަ ވަކާލާތުކޮށް ގާނޫނު ހަދާ މި ހުރިހާ ކަމެއް ކުރަން. މުޅިން ދެ ކަމެއް ކުރަން. މީ މުޅިން ދެ އިންތިޚާބެއް. ހަމައެކަނި އެއް ދުވަހެއްގަ ބާއްވާ ވާހަކަ މި ދައްކަނީ. އެވެސް ދެން އޮޅުވާލަން ބައެއް މީހުން ވާހަކަ ދައްކާ އަޅުގަނޑުމެން ތެރެއިން ވެސް، އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ވެސް ވާހަކަ ދައްކާ ހަމަ ފަސޭހައަކަށް ވެސް ނޫނީ އޮޅިގެން ވެސް އެބަ ބުނެވޭ އެއްކޮށްލަނީ. އެކެއް ނުކުރެވޭނެ. މުޅިން ދެ އިންތިޚާބެއް، ދެ ބާވަތެއްގެ ދެ އިންތިޚާބެއް އެއް ދުވަހަކު ބޭއްވީމަ ވާ ފައިދާ، ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް ބޭއްވެނީ، ހަޔަސްޓް ޓާންއައުޓް އެޗީވް ވަނީ އޭގެ ސަބަބުން. އަދި އެއްކަންތައް ދަންނަވާލާނަން. މިހާރު މިވަނީ ކިހިނެއް؟ މިދިޔަ ތިން މަޖިލިހުގަ ސުޕަ މެޖޯރިޓީ އޯ މެޖޯރިޓީ ލިބިފަ އޮތީ ވެރިކަން ކުރާ ޕާޓީއަށް. އެއީތޯ އެންމެ ރަނގަޅު ގޮތަކީ؟ އެއަށްވުރެ ބޮޑަށް އީކުއަލް ޑިސްޓްރިބިއުޝަނެއް ނޫނިއްޔާ ފެއާ ޑިސްޓްރިބިއުޝަން އޮފް އަނެއް މި ޕާޓީތަކަށް މެމްބަރުން ހޮވިގެން ދިޔުންތޯ ގައުމަށް ރަނގަޅީ؟ ޔަގީން ވީހާސް ބޮޑަކަށް ޑިސްޓްރިބިއުޓް ވުން ރަނގަޅީ. މިއަށް މަގުފަހިވާނީ ކޮން ގޮތަކަށް ބޭއްވިޔާ؟ އެއްކަލަ ފްރީ އެންޑް ފެއާ އިލެކްޝަން ބޭއްވުނީމަ ނޫންތޯ؟ ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް ބޭއްވުނީމަ ތިމަންނަ މި ސަރުކާރު ޕާޓީ ކިޔާފަ ގޮސް ކަންކަން މި ހުށައަޅައިގެން އެ މަޖިލީހަށް ގޮސްގެން ސުޕަ މެޖޯރިޓީ ހޯދުންތޯ ނޫނިއްޔާ ހަމަ އެއްދުވަހެއްގެ ރިޔާސީ އިންތިހާބާ އެއްކޮށް ކުރިމަތިލައިގެން ހޮވުނީމަތޯ؟ މިހެން ދަންނަވާ ސަބަބަކީ އަޅުގަނޑު ހިނގާ ބަލާލަމާ އަނެއްކާސް ފިގަސް ބަލާލާއިރުގަ މި ރިޔާސީ އިންތިހާބުގަ، އިނގޭތޯ، ރިޔާސީ އިންތިހާބުގަ މައިގަނޑު ގޮތެއް ދެ ޕާޓީ މި އޮންނަނީ. ދެ ޕާޓީގެ ޕަސެންޓޭޖް ބެހިފަ ހުރީ ގާތްގަނޑަކަށް އެއްވަރަކަށް. އެ މާނައަކީ އެއްދުވަހެއްގަ ވޯޓު ލަންޏާ މަޖިލިހަށްވެސް އަންނާނީ ގާތްގަނޑަކަށް އެ ދެ ޕާޓީއަކަށް ނޫނީ ދެތިން ޕާޓީގެ ތެރޭގަ ބެހިގެން އެއްވަރަކަށް ނޫނިއްޔާ އީކުއަލް ރިޕްރެޒެންޓޭޝަނެކޭ. އެހެންވީމަ އެ ޗާންސް ވެސް މި ލިބެނީ ކިހިނެއް؟ ދެ އިންތިހާބު އެއްދުވަހެއްގަ އޮތީމަ. 2008ގަ އެމްޑީޕީއަށް ލިބުނީ 54%، ޑީއާރްޕީ، އެފަހަރު އޭރު އޮންނަނީ ޑީއާރްޕީ 46%. 2013ގަ ރިޔާސީ އިންތިހާބުގަ 51 އެމްޑީޕީއަށް، ޕީޕީއެމްއަށް، ދެން ފަހުން އައިސް ފަހު އިންތިހާބުގަ ދެން ގާތްގަނޑަކަށް 53%، 14.87%. 2018ގަ މިއޮތީ 58، 42، 2023ގަ 54، 46. މާނައަކީ 50-40 ރޭންޖުގަ މި އުޅެނީ، 60-40 ރޭންޖުގަ ދެ ޕާޓީގެ ތެރޭގަ މި ބެހިގެން މި ދަނީ. އެހެންވީމަ އެމްޕީޒުން ވެސް އައުމުގެ ލައިކްލީ ޕަސެންޓޭޖަކީ 40%، 60% ހިސާބުގަ ނޫނީ ދެތިން ޕާޓީ ވިޔަސް 30، 40، 60 އެކަހަލަ ގޮތަށް އެއްވެސް ޕާޓީއަކަށް 75%، 80% އެގޮތަށް ހޯދުމުގަ އެ ޗާންސަސް ވެސް ވަރަށް ކުޑަވެގެން ދާނެޔޭ އެއްދުވަހެއްގެ އިންތިހާބު ބޭއްވީމަ. އެ ކީއްވެގެން؟ އެއްކަލަ ފެއާކޮށް، އެއްވެސް ކަހަލަ ނުފޫޒެއް ނުފޯރުވި، ކުރިމަތިލައިގެން، އީކުއަލް ފުޓިންއެއްގަ ކުރިމަތިލައިގެން، ކޮންމެ ޕާޓީ ގޮސް ކުރިމަތިލާނީ އީކުއަލް ފުޓިންއެއްގަ. އޯކޭ، ވެރިކަން ކުރަމުންދާ ޕާޓީ، ނޫނީ ވެރިކަން ނިމެމުންދާ ޕާޓީ، އެ ޕާޓީ ވެސް އެބަ ކުރިމަތިލާ، އެކަމަކު އެމީހުންނަށް ކޮން ގެރެންޓީއެއް އޮތީ ދެން ހޮވޭނެ ކަމުގެ؟ އެހެންވީމަ، ހޮވިގެން ސަރުކާރުގަ ތިބެގެން ގޮސް ކުރިން މީހުން ކައިރިއަށް ދިޔުމުން އެ ލިބޭ ފުރުސަތެއް ނުލިބޭނެ. އެހެންވީމަ، މި އީކުއަލް ރެޕްރެޒެންޓޭޝަނެއްގެ މީހުން މަޖިލީހަށް ވަނުމުގެ ޗާންސެސް މި ލިބެނީ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވައިގެން. އެހެންވީމަ، މިކަހަލަ ފެކްޓް ބޭސްޑް ސިޔާސީ އެއްވެސް ވިސްނުމެއް ނުވައްދާ ވެސް، އެއްވެސް ޕްރެޖުޑިސްއެއް ނެތި ވިސްނާލާއިރު ފެންނަން ހުރި ހަގީގަތްތައް މިހިރީ. އެހެންވީމަ ގައުމަށް އެންމެ ފައިދާ ހުރި ގޮތް ޗޫޒް ކުރަންޏާ، ގައުމު ދެކެ ލޯބިވަންޏާ ގެންނަން ވާނީ އެންމެ ރަނގަޅު އިސްލާހުތައް، އެއްވެސް ވަރަކަށް އަމިއްލަ އެދުމެއް އިސް ނުކޮށް. މިހެން މި ދަންނަވަނީ ކީއްވެ؟ މިހާރު މިސާލަކަށް ޕީއެންސީގެ މެޖޯރިޓީ، ސުޕަ މެޖޯރިޓީ މިއޮތީ މަޖިލީހުގަ 93 އެމްޕީސް ތެރެއިން 75 އޭ ޕީއެންސީ. އަދި އަޅުގަނޑުމެންނާ އެކީގަ ތިބި މެމްބަރުންނާ އެކީގަ މިނިމަމް މެމްބަރުން ނިއަލީ 80 މެމްބަރސް. މިހެން އޮތް މަޖިލީހެއް މިސާލަކަށް އޮވެގެން ކުރިއަށް ގޮސްގެން، މިސާލަކަށް 2028ގެ އެއް ސިނާރިއޯއަކީ ޕީއެންސީއަށް ސަރުކާރު ލޫޒްވުން. ލޫޒް ވެގެން ވެސް ހައެއްކަ މަސްދުވަހު ޕީއެންސީގެ ސުޕަ މެޖޯރިޓީ މަޖިލީހެއް އޮންނާނެ. ސިޔާސީ ވިސްނުމުގަ އަމިއްލަ އެދުމަކުން ވިސްނަންޏާ އެ ބާރު ދޫކޮށްލާނެ ކަމަކަށް ނުވާނެ. އެކަމަ އަޅުގަނޑު ބޭނުމެއް ނޫން އެކަހަލަ އެއްވެސް ގޮތެއް އޮންނާކަށް. އަޅުގަނޑު ބޭނުންވަނީ އެ ހުރިހާ ބާރަކަށް، އެ ހުރިހާ ޕޮލިޓިކަލް ޕަވަރެއް ދޫކޮށްލަން. ދޫކޮށްލާފަ ގައުމަށް އެންމެ މިދެންނެވި ސަބަބުތަކާ ހެދި އެންމެ ރަނގަޅު ބަދަލު ގެންނަން. އެ 6 މަސް ދުވަސް ދޫކޮށްލާފަ، ހަމަ އީކުއަލް ފުޓިންއެއްގަ އަޅުގަނޑުމެންގެ އެމްޕީސް ވެސް ކުރިމަތިލާން އަޅުގަނޑު ބޭނުންވަނީ 2028ގަ. އަޅުގަނޑުމެންގެ ފަރާތުން ކުރިމަތިލާ ކެނޑިޑޭޓުން ވެސް ހަމަ އީކުއަލް ފުޓިންއެއްގަ، އޯލްމޯސްޓް އީކުއަލް ފުޓިންއަކަށް އެދަނީ. ގޮސްގެން ކުރިމަތިލާގެން ކޮމްޕީޓްކޮށްގެން ހޮވޭ ބަޔަކު މަޖިލީހަށް ހޮވޭ. އެހެންވީމަ އެ ހުރިހާ ކަމެއް އެބަ ހާސިލްވޭ. އެހެންވީމަ ފޯކަސްގެ ވާހަކަ ދެއްކި، ފޯކަސް ކޮށްގެން 5 އަހަރުގެ ސަރުކާރެއް ހިންގަން ވެސް ފުރުސަތު ލިބެނީ އެ ހިސާބުން. ފޯކަސް ކޮށްގެން ސަރުކާރަށް، މަޖިލިސް ތެރެއިން ވެސް ކަންކަން ކުރުމަށް ފުރުސަތު ލިބެނީ. މަޖިލީހުގެ އެމްޕީސް ހޮވިގެން ފުރުސަތު ލިބެނީ ވެސް އެ ހިސާބުން. ދެން އަޅުގަނޑު ތެރޭ އަންނަ އަނެއް ވާހަކަޔަކީ، މިކަމާ ގުޅިގެން އަންނަ އަނެއް ވާހަކަޔަކީ، ޑިމޮކްރަސީއެއްގެ އެންމެ ރަނގަޅުވާނީ ވީހާވެސް ގިނައިން ރައްޔިތުން ވޯޓު ލީމޭ. Let's discuss about this. މެދުތެރޭގެ ބާއްވަންވީ މަޖިލިސް އިންތިހާބު. ދައުރުގެ މެދުތެރޭގެ. ދައުރުގެ މެދުތެރެ ދާ 2 އަހަރާ ބައި. މިއަހަރުގެ އޭޕްރީލް 4ގަ މި އޮންނަނީ ކައުންސިލް އިންތިހާބު، ޑަބްލިއުޑީސީ އިންތިހާބު. އެ ގާތްގަނޑަކަށް ދައުރެއްގެ މެދުތެރޭ މި އޮންނަނީ. އެހެން ވެއްޖާ މަޖިލިސް އިންތިހާބު ވެސް އަންނާނީ ހަމަ އެހާ އޭރުންތާ. އެހެންވީމަ ކައުންސިލް އިންތިހާބާ މަޖިލިސް އިންތިހާބު އަނެއްކާސް އެއްކޮށް މި ބޭއްވެނީ. އެހެން ދުރެއް ނުވި ނޫންތޯ؟ ވަތްކެއް ނުވި. ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބު އެއްކޮށް ބާއްވަން ދެކޮޅު ހަދާ މީހުން މި ބުނަނީ ދައުރު މެދުތެރޭގަ މަޖިލިސް އިންތިހާބު ބާއްވާށޭ. އެކަން ބާއްވަން ޖެހޭނެ އޭރުން ކައުންސިލް އިންތިހާބާ އެކީގަ. ހަމަ ދެ ތާރީހެއް އެކަންޏެއް ނޫންތޯ މި ލިބެނީ އޭރުން ވެސް. ތިން ތާރީހެއް ނުލިބޭ. މި ކަހަލަ ކަންތައް. ދެން އޭގެ ސަބަބުން އެއްވެސް ވަރަކަށް އެ ބޭނުންވާ ކަންކަން ހާސިލެއް ނުވޭ. ވަރަށް ގިނަ ވާހަކަ އެބަ ދައްކާ. ދެން މި ދައްކަނީ މީގެ ސަބަބުން މި ރައީސުލްޖުމްހޫރިއްޔާ މި މިސާލަކަށް މަގާމުން ވަކި ކުރުމުގެ ފުރުސަތު ގެއްލި ނޫނިއްޔާ އެކަހަލަ ވެސް ގާނޫނު އަސާސީގެ ސާފުކަން އޮތީ އިމްޕީޗް ކުރާނެ ގޮތާ ހުރިހާ ކަންކަން. އެއީކީ މަޖިލީހުން ދައުރުގެ މެދުތެރޭގަ މި އިންތިހާބެއް ބާއްވަން ކުރާ ކަމެއް ނޫން. ވަރަށް ސާފުކަން އޮތީ މަޖިލީހުގެ ދައުރު. އަޅުގަނޑު ހުށަހަޅާ ރިފޯމް އެޖެންޑާގެ ތެރޭގަ އަޅުގަނޑު ހުށަހަޅަން އިތުރު ކަމެއް އެބަ މީގެ ތެރޭގަ. މަޖިލިސް މެމްބަރުން އިނގޭތޯ، މަޖިލިސް މެމްބަރުންނާ ކައުންސިލް މެމްބަރުން މި އިލެކްޓް ކުރާ މީހުން މަޖިލިހާ ކައުންސިލްގެ ދައުރުގެ ތެރޭގަ ގާނޫނެއްގަ މިކަންކަން ކަނޑައަޅައިގެން ރިކޯލް ވޯޓު ނެގޭ ގޮތަށް އިނގޭތޯ، ރިކޯލް ވޯޓު ނަގާ. މާނަޔަކީ ކޮބާ؟ މަޖިލިސް މެމްބަރުން ނޫނީ ކައުންސިލަރުންގެ ޕަރފޯމަންސް ދަށްވި ނޫނިއްޔާ ދެން ގާނޫނެއްގަ އޮންނާނެ ކަނޑައަޅާފަ. އެ ކަންކަން އެމީހުން ކިބައިން ދިޔައީ. ދާ ހިސާބުން ރައްޔިތުންނަށް ފުރުސަތު ލިބޭނެ، އެ ކަނޑައެޅިފަ އޮންނަ ގޮތަކަށް ޕެޓިޝަން ހުށަހަޅައިގެން، ވަކި އަދަދަކަށް ޕެޓިޝަން ހަމަކޮށްފަ ހުށަހަޅައިގެން، ވަކި އަދަދަކަށް މަޖިލިސް ތެރޭގަ ވަކި އިންސައްތައެއްގެ ވޯޓު ހަމަކޮށްގެން، ދެން މިކަހަލަ ތަފްސީލްތަކެއް ހުންނާނެ. ވޯޓު ހަމަކޮށްގެން އެމީހާ އެ މަގާމުން ދުރު ކުރެވޭނެ، މަޖިލިސް މެމްބަރު ވެސް، ކައުންސިލް މެމްބަރު ވެސް. އެހެން ކޮންމެހެން ދައުރު މެދުގަ ނުޖެހޭނު މަޖިލިސް އިންތިހާބު ބާއްވާ. ހަމަ ރިޔާސީ އިންތިހާބާ މަޖިލިސް އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވާފަ، މަޖިލިސް މެމްބަރުން ހޮވަންވީ، ހޮވާފަ، ދައުރު ތެރޭގަ އެ ގާނޫނު ކަނޑައަޅާ ޝަރުތެއް ނޫނީ އެ ކަމަކާ އޭނަ ކަމެއް އޭނަ ކިބައިން އުނިވި. އެ ހިސާބުން ރައްޔިތުންނަށް ފުރުސަތު އެބަ ލިބޭ އޭނަ އެ ގޮނޑިން ބޭރު ކުރަން، ރިކޯލް ވޯޓު ނެގީމަ. އެ ގާނޫނު ހުށަހަޅަން އަޅުގަނޑު ގަސްތު ކުރަން. އެ ގާނޫނު ވެސް. މި ދައްކާ ވާހަކަތަކުގެ އެއްވެސް ވަރެއްގެ، އަޅުމެންނާ ދެކޮޅަށް، އަޅުގަނޑު މި ހުށަހަޅާ ހުށަހެޅުންތަކާ ދެކޮޅަށް މި ދައްކާ ވާހަކައިގެ އެއްވެސް ސަބްސްޓެންސެއް ނެތެއްނު. މި ސިޔާސީ، އަޅުގަނޑު މިތާ ދައްކައިފިތޯ އެއްވެސް ސިޔާސީ ވާހަކައެއް ނެތް. ފުލީ އޮބްޖެކްޓިވް މައިންޑަކުން ވިސްނާ، އެއްވެސް ސިޔާސީ ތައައްސުބެއްގަ ނުޖެހޭ މީހުން ވިސްނާ، މީހުން މި އަޅުގަނޑު މި ދެއްކި ވާހަކައާ މެދު ވިސްނާލީމަ ސާފުވާނެ މި ދެއްކީ ހަމަ ވަރަށް ތެދު ސާފު ހަގީގަތްކަން. އެހެން ރިކޯލް ވޯޓް ނިޒާމް ވެސް އިރާދަކުރެއްވިއްޔާ ހުށަހަޅާނަން. އޭރު މަޖިލިސް މެމްބަރުން ވެސް ވަކި ކުރެވޭނެ، ކައުންސިލަރުން ވެސް ވަކި ކުރެވޭނެ ދައުރު ތެރޭގަ. އެހެންވީމަ މިކަހަލަ ނިޒާމެކޭ އަޅުގަނޑު މި ހުށަހަޅަނީ. އޭރުން ކައުންސިލް ވެސް މަޖިލިސް ވެސް އަނެއް ސަރުކާރު ވެސް ހިނގާނެ ވަރަށް ހަރުދަނާކަމާއެކީގަ، ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވުމާއެކީގަ، މި އިންތިޚާބުތައް ވެސް ބޭއްވޭނީ ހަގީގީ މާނައިގަ ފްރީ އެންޑް ފެއާކޮށް، ވަރަށް ހައި ޓާންއައުޓެއްގަ. ޝުކުރިއްޔާ. ދެން ހަމަ އަޅުގަނޑުމެން ސުވާލު ކުރަން ފަށައިފިއްޔާމު ހަމަ ފަތިސް ނަމާދަށް ބަންގި ގޮވަންދެން ވެސް މިތާ ތިބެން ޖެހިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އޯޑިއަންސް މަތިން ހަމަ ގައިމުވެސް ހަނދާން ނައްތާލައިގެން ނުވާނެ. އެހެންވީމަ އޯޑިއަންސުން އެއްވެސް ރައީސާ ކޮށްލަން ބޭނުންވާ އެއްވެސް ސުވާލެއް އޮތިއްޔާ އަތްމައްޗަށް ނަގާލަން ފުރުސަތު ލިބިގެންދާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އާޔާ. އަނެއް ސުވާލަށް ޖެހުމުގެ ކުރިން ފުރަތަމަ އަނެއް ކުޑަ އެއްޗެއް ބުނެލަން ބޭނުންވޭ އިނގޭ. މީގެ މީގެ ދުވަސްކޮޅެއް ކުރިން އަޅުމެން ހަމަ މިތަނުގަ ބޭއްވިން ކަންނޭނގެ ނެޝަނަލް ޔޫތް ކޮންފަރެންސް ދެއްތޯ. އޭގަ އަޅުމެން ޒުވާނުންގެ ފަރާތުން ވާނީ ހިޔާލެއް ހުށަހަޅާފަ ޔޫތް ކޮންފަރެންސްގެ ވާހަކަ ދޯ. އަނެއް ރައީސް ވަނީ އަޅުމެންގެ ހިޔާލަށް ސީރިއަސް ތޯޓެއް ދެއްވާފަ. ސޯ އެކަމަށް we want to say thank you from all the youth that participated in the conference. އިނގޭ. ދެން އަޅުމެން ސުވާލަށް ޖެހިލާނަން. މިހާރު އަޅުމެން މި ދައްކަނީ ރެފަރެންޑަމްގެ ވާހަކަ ދެއްތޯ؟ ސޯ އަޅުގަނޑުގެ ސުވާލަކީ، ރައީސް ދެކިލައްވަންތޯއޭ މި ރެފަރެންޑަމް މި ބަދަލުގެ ސަބަބުން ކުރިމަގަށް ލޯންގް ޓާމްގަ ފައިދާ ވާނެ ކަމަށް، މި އަޅުމެންނަށް ފައިދާ ހުރި ކަމެއް ކަމަށް ވާނެތޯއޭ؟ އެންޑް މި ކަމުން ކިހިނެއްތޯއޭ އަޅުމެންނަށް ކުރިމަގަށް އިން ދަ ލޯންގް ޓާމް ފައިދާ ވާނީ؟ އާދެ. ތެންކް ޔޫ. ދެންމެ އަޅުގަނޑު މި ދެންނެވި ބައިވަރު ސަބަބުތަކާ ހެދި ވަރަށް ފައިދާ ވާނެ. އެއީ އަޅުގަނޑުމެންގެ އިލެކްޝަންތައް އެންމެ ބޮޑު ދެ އިންތިޚާބު ވީހާވެސް އެންމެ ރަނގަޅަކަށް ފްރީކޮށް، ފެއާކޮށް، އީކުއަލް ފުޓިންއެއްގަ ބޭއްވި، ވީހާވެސް ބޮޑު ޓާންއައުޓެއް ނުކުމެ ވޯޓުލީމަ އެ ލިބޭ ފައިދާ ވަރަށް ބޮޑު. އިނގޭތޯ؟ މަޖިލީހަށް އަންނަ މި ކޮމްޕޮޒިޝަން ބެހިގެން ދިޔުމާ، ސުޕަ މެޖޯރިޓީއެއް ނުލިބުމާ، އެހެންނޫންތޯ؟ މިކަހަލަ އެތައް ކަމެއް ހާސިލްވެގެން ގޮސް މަޖިލިސް ވަރަށް މިދެންނެވި ކަހަލަ ރަނގަޅު ކަންތައްތަކެއް އެ މަޖިލިސް ކޮމްޕޮޒިޝަން ތެރެއިން އެބަ އާދޭ. މިކަހަލަ އެތައް ކަމެއް ވުމުގެ އިތުރަށް 6 މަސް ދުވަސް، ފުރަތަމަ 6 މަސް ދުވަސް ލިމްބޯއެއްގަ ނޫނިޔާ ކެއޮޓިކްކޮށް ދިޔުމުގެ ބަދަލުގަ، މި ޑޭ ވަންނުން ފެށިގެން ހަމަ ސަރުކާރެއް ފުލް ފޯސްގަ، ފުލް ފޯސް، ފުލީ ފޯކަސްޑްކޮށް، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް އެ ލިބޭ ލިބުން ވެގެން ދާނެ ޒުވާން ކުދިންނަށް ވެސް ހުރިހާ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑު، މި ހަގީގަތުގެ ރައްޔިތުންގެ ހައްގެއް އެ ފުރިހަމަ ވެގެން ދާނެ. Because we all are voting، އަޅުގަނޑުމެންގެ ހައްގުތަކެއް އެ ހޮވާދޭ ސަރުކާރެއް ކިބައިން ހޯދުމަށްޓަކާ. އެހެންވީމަ ހޯދަން އުޅޭއިރު 6 މަސް ދުވަސް މިއުޅެން ޖެހެނީ ވާނުވާ ނޭނގުމުގަ. އެކަން ވެސް ސަލާމަތްވޭ، އެކަމުން ވެސް އެބަ ސަލާމަތްވޭ. އެހެންވީމަ ހަމަޖެހިގެން، ސްޓެބިލިޓީ އޮވެގެން، މި ތަރައްގީގެ ކަންކަމާ، ގައުމަށް ގެންނަން ހުރި ކުރިއެރުންތަކާ މިކަންކަން ކުރުމަށް ސަރުކާރަށް ވެސް ފުރުސަތު ލިބޭ، މި މަޖިލީހަށް ވެސް ފުރުސަތު އެބަ ލިބޭ، މި ކަންތައްތައް މި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ. ސޯ، އޮންލީ ބެނެފިޓްސް މީގަ އޮތީ ހަގީގަތުގަ. އިނގޭތޯ؟ އޮންލީ ބެނެފިޓްސް މީގަ އޮތީ. ދެން ހަމަ އަނެއްކާވެސް އިތުރު ސުވާލަކަށް ފުރުސަތު ހުޅުވާލަން. އައްސަލާމު ޢަލައިކުމް ޕްރެޒިޑެންޓް. އަޅުގަނޑުގެ ސުވާލަކީ، އެއްދުވަހެއްގަ ދެ އިންތިހާބު ބޭއްވުމުން އިލެކްޝަން ކޮމިޝަނުން ވަސީލަތްތައް ބޭނުންކުރުމުގެ ހާސިލް ކުރެވޭނެ ފައިދާއަކީ ކޮބައިތޯ؟ އެހާ ސާފެއް ނުވޭ އެކަމް، ބަޓް އައި ތިންކް ތި ވިދާޅުވީ އިލެކްޝަން ކޮމިޝަންގެ ރިސޯސަސްތައް ބޭނުންކުރެވޭވަރު މަދުވާނެތޯއޭ؟ ނޯ، އޭގެ ފައިދާއަކީ ކޮބައިތޯ؟ އެއްދުވަހެއްގަ. ފައިދާއަކީ، ލެޓްސް ސޭ މީ ވޯޓްލާ މަރުކަޒެއް އިނގޭތޯ؟ ލެޓްސް ސޭ ވިސްނަމާ. މިތަނުގެ ތެރޭގަ އެދުވަހު ބެހެއްޓޭނެތާ އެހެންވީމާ ރިޔާސީ އިންތިހާބަށް ވޯޓްލާ ފޮށި، މަޖިލިސް މެމްބަރު ހޮވާ ފޮށި. އެހެންވީމަ، އެ ދުވަހު އެ ދެ އިންތިހާބަށް ވޯޓްލީމަ ލޮޖިސްޓިކަލީ ވެސް، ޚަރަދު ގޮތުން ވެސް، އަދި މި މުވައްޒަފުން އެކި ކަހަލަ ކަންކަމަށް އޮފިޝަލުން ވެސް ޓްރޭން ކުރާނެ، މުސާރަ ދޭނެ، ހުރިހާ ކަމެއް ވެސް ކުރާނެ. މި ގޮސް ބައިވަރު އެޑްމިނިސްޓްރޭޓިވް ވޯކްސް، ލޮޖިސްޓިކަލް ވޯކްސް، ދެން އެރޭންޖްމަންޓްސް، އެވްރީތިން، މި ހުރިހާ ކަމެއް ވަރަށް ބޮޑަށް އެބަ ފަސޭހަވެގެން އެބަ ދޭ. އެހެންވީމަ އީސީއަށް، އިލެކްޝަން ކޮމިޝަނަށް ވަރަށް ބޮޑަށް ލުއިވާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެން ނޫނިއްޔާ ހަމަ ސޭމް ތިން ރިޕީޓް ކުރަން ޖެހޭނެތާ 6 މަސް ފަހުން. ސޭމް ތިން ރިޕީޓް ކުރަން ޖެހޭ. އެހެންވީމަ އެކަހަލަ ބައިވަރު އެޑްމިނިސްޓްރޭޓިވް ކަންތައް. އަސްލު ހަގީގަތުގަ ދަންނަވަންތޯ، އަޅުގަނޑަށް އެ ޚަރަދާ އެޑްމިނިސްޓްރޭޓިވް ކަންކަމަށް ލޮޖިސްޓިކްސް އެއް ނޫން. އަޅުގަނޑަށް މި އިންތިހާބު ދެ ދުވަހެއް، ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުމަށް ރައްޔިތުން ކުރެ މި އަހާ ސަބަބަކީ. އެއީ މައިނަ ކަމެއް. އޯކޭ. 80 ވަރަކަށް މިލިއަން ރުފިޔާ ހަމަ ސޭވް ވާނެ، which is not minor actually. އެކަމް އެއަށްވުރެ ބޮޑަށް، އޯކޭ، ޑިމޮކްރަސީ ފައްކާ ކުރުމަށް މި ދެންނެވި ކަންކަމެއް، ފްރީ އެންޑް ފެއާ އިލެކްޝަން ބޭއްވުމަށް، ހައި ވޯޓަރ ޓާންއައުޓެއް އައުމަށް، މަޖިލީހުގެ ކޮމްޕޮޒިޝަން އެއްބަޔަކަށް ގޮސް ހުސްވެގެން ދާ ދިއުން ނިމުމަކަށް އައުމަށް، މި ހުރިހާ ކަމެކޭ އަސްލު އަޅުގަނޑު މި ކަމަށް މި ވަކާލާތު ކުރާ ސަބަބަކީ. ދެން އޭގެ ތެރެއިން އަންނަ ސެކަންޑްރީ ކުޑަކުޑަ ކަމެއް، ކުޑައޭ ދެންނެވިޔަސް ހަރަދު އެ 80 މިލިއަން ރުފިޔާއިން ކުރެވޭނެ ކިތަންމެ ބެނެފިޝަލް ކަންތައްތައް އެބަހުރި އިނގޭތޯ. އެކަމަކު އެއަށްވުރެ މާ ބޮޑު ތަނުން ރަނގަޅޭ، މާ ބައިވަރު ބެނެފިޓްސްއެއް މިހިރީ މި ދެންމެ މި ދެންނެވި ކަންތައްތައް. ހަމަ ކުރިން އޮތްތާގަ ވެސް ވަރަށް ގިނަ ސުވާލުތަކަށް، މި ސުވާލުތަކާ އެއްކޮށް ވެސް ހަމަ އިތުރު ސުވާލުތަކަށް ވެސް ހަމަ ޖަވާބު ލިބިގެން ދާނެ ކަމަށް ބެލެނީ. އޭގެ ކުރިން ހަމަ އަޅުގަނޑުމެން ކުޑަ ކޮމާޝަލް ބްރޭކަކަށް ޖެހިލާނަން. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ، އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު އެޕް ސްޓޯރުންނާ ގޫގަލް ޕްލޭ ސްޓޯއިން ވެސް މި އެޕް ޑައުންލޯޑް ކޮށްލެވޭނެ. ޝަތަކާ އެއްކޮށް ދެން ރައީސް ވެސް ދެންމެ ކޮމާޝަލް ބްރޭކަށް ދިޔަ ގަޑީގަ ކޮފީކޮޅެއް ބޮއެފި. ކިހިނެއް ވަނީ ކޮފީގެ ރަހަ، މީރުތަ؟ އާދެ، ވަރަށް ރަނގަޅު. ދެން އަނެއްކާވެސް ހަމަ މައުޟޫއަށް ޖެހިލާނަން. ދެން އަޅުގަނޑުގެ މި ސުވާލަކީ، އެންމެ ފުރަތަމަވެސް މި ވާހަކަ ދެއްކިއިރު އަޅުގަނޑު ހިތަށް އެރި ވާހަކަ. ދެން މިހާރު ވަރަށް ބޮޑަށް މި ވާހަކަ ދެކެވެމުން އެބަ ދޭ ކަންނޭނގެ. އެއީ މިހާރުގެ ހާލަތަށް ބަލާއިރު ހާއްސަކޮށް މި ފެންނަނީ އާއްމުކޮށް ރަށްރަށަށް ނުވަތަ ރައްޔިތުން ކައިރިއަށް ސަރުކާރުގެ ލީޑަރުން ނުވަތަ ވެރިން ދަތުރު މި ކުރަނީ އިންތިހާބެއް އިނީމަ. ދެން އިންތިހާބާ ކައިރިކޮށް ފެންނާނެ ހަމަ ވައުދުތައް ފުއްދަން މަސައްކަތް ކުރާ މަންޒަރުވެސް. އެއީ ހަމަ އަސްލުވެސް ހަމަ ފެންނަ މަންޒަރެއް ކަންނޭނގެ. ދެން ވެދާނެ އަޅުގަނޑަށް ނޯޓިސް ވެފަ އިން ކަމެއް ކަމަށް ވެސް. ދެން ސުވާލަކީ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވާނަމަ އެއް އިންތިހާބު އެބަ މަދުވޭތަ؟ އެއާ ގުޅިގެން ދެން އެއްވެސް ބަދަލެއް އަންނާނެ ބާވައޭ، ސަރުކާރުގެ ލީޑަރު، މިބުނީ ސިޔާސީ ލީޑަރުން އަދި ހަމަ ވެރިން ވެސް ރަށްރަށަށް ނުވަތަ ރައްޔިތުން ކައިރިއަށް ދާ ވަރު މަދުވާނެ ބާވައޭ؟ ނޫނީ ރައްޔިތުންގެ މަތިން ހަނދާން ނެތިދާނެތޯއޭ ސުވާލަކީ. ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. އާދެ، ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކީގަ، ސިންސިއަރިޓީއެކީގަ ޚިދުމަތް ކުރަން އަންނަ ކަމަށް ވަންޏާ ތިހެނެއް ނުވާނެ. އިނގޭތޯ؟ މިދިޔަ ދެ އަހަރާ ބައި ތެރޭގަ ކޮން އިންތިޚާބެއްތޯ އޮތީ؟ އަޅުގަނޑު ގައިމުވެސް ގޮއްސިން ހުރިހާ ރަށަކަށް. އިނގޭތޯ؟ ބައެއް ރަށްރަށަށް، 60އަކަށް ރަށަށް ދެ ފަހަރު ދެވިއްޖެ. އަދި ބައެއް ރަށްތަކަށް ތިން ފަހަރު ގޮއްސިން. ހުރިހާ މުއައްސަސާތަކާ ބައްދަލުކުރިން، ހުރިހާ ރައްޔިތުންނާ ބައްދަލުކުރިން. އިންތިޚާބެއް ނާންނަނީސް. މި މަޖިލިސް އިންތިޚާބާ އެރަކުނު އޭގެ ކުރިން ދިޔައި، މަޖިލިސް އިންތިޚާބު ނިމިގެން އެތައް ދުވަހެއް ފަހުން އަނެއްކާ ދިޔައި. އެހެން އަޅުގަނޑު ބެލީ އިންތިޚާބުތައް އެވޮއިޑް ކުރަން. މާލެ ރައްޔިތުންނާ ބައްދަލުކުރީސް އިންތިޚާބު ވެގެނެއް ނޫން. މާލޭގެ ހުރިހާ އަވަށަކާ ބައްދަލުކޮށްފި. އެހެން އަޅުގަނޑު ރައްޔިތުންނާ ބައްދަލު ކުރަނީ، ރައްޔިތުންނާ ބައްދަލު ކުރީ، މުއައްސަސާތަކާ ބައްދަލު ކުރީ، އިންތިޚާބުތައް ނެތް ދުވަސްވަރު ބަލައިގެން. އަޅުގަނޑު ބޭނުންވީ އިންތިޚާބުތަކަށް މި ކުރީގަ މި އޮންނަ ގޮތަށް އެ އޮތް އިންތިޚާބުތަކާ ދިމާކޮށް ރައްޔިތުން ކައިރިއަށް ދިއުން އެ މި ސަގާފަތް ބަދަލު ކުރަން. ހަގީގަތުގަ އެ ސަގާފަތް ބަދަލުވާނީ އެގޮތަށް ރައްޔިތުން ވެސް ބޭނުން ވަންޏާ. އިނގޭތޯ؟ މީ ޓޫވޭ ކަމެއް، ދެފަރާތް ގުޅިފައި ކަމެއް. ރައްޔިތުންގެ ފަރާތުން މި ސަރުކާރެއް އަންނަނީ. ރައްޔިތުން ވޯޓު ލައިގެން މެމްބަރުން ވިޔަސް، މި ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަސް، ކައުންސިލަރުން ވިޔަސް މި ހޮވަނީ. އެހެންވީމަ، ރައްޔިތުންނާ އެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން އެ ހޮވާ މީހުންނާ އެބަޖެހޭ އިޚްލާޞްތެރިވާން. އިޚްލާޞްތެރި ވީމާ މިކަންތައް ނިމުމަކަށް އަންނާނެ. މީކީ އިންތިޚާބުތައް މިހާރު މި އޮތްގޮތަށް ރިޔާސީ އިންތިޚާބު ނިންމާފަ 6 މަސް ފަހުން މަޖިލިސް އިންތިޚާބު އޮވެގެން ވާ ކަމެއް ނޫން. ވާންޖެހޭ ކަމެއް ނޫން. ތެދުފުޅެއް މީގެ ކުރީގެ ޒަމާންތަކުގަ މި އިންތިޚާބެއް ކައިރިވީމަ ކަޑަ ޖަހާނެ. ކަޑަ ޖަހާފަ އަނެއްކާވެސް އަނެއް އިންތިޚާބާ އެ ކަޑަ އާކޮށްލާނެ. ދެން އަނެއްކާވެސް އެ ކަޑަ ފީވީމަ އަނެއްކާ ދެން އަންނަ އިންތިޚާބަށް އާކޮށްފަ އެބަހުރި. އެއެއް ނޫން ރައްޔިތުންނަށް ހައްގު މިންވަރަކީ. އިންތިޚާބަކާ ގުޅުވައިގެން ނޫން ރައްޔިތުންނަށް ކަންކަން ކޮށްދޭން ޖެހޭނެ ކިޔަ. މިހާރު މިއޮތީ އިންތިޚާބެއް އައިސް އަޅުގަނޑު ނުދަން އެންމެ ރަށަކަށް ވެސް. ނުދަން. އަޅުގަނޑު ހަމަ ބޭނުން ވީ އޭތި އެވޮއިޑް ކުރަން. އެހެންވީމަ ނުދަން. އެއީ އަޅުގަނޑު ގޮއްސިން މިހާރު ހުރިހާ ރަށަކަށް ކުރިބައިގަ. ގޮސް ހުރިހާ ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުންފިލުވާ، ހުރިހާ ކައުންސިލްތަކާއެކީ އިށީނދެ، ހުރިހާ ޑަބްލިއުޑީސީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާއެކީ އިށީނދެ، ސްކޫލްސް، ހޮސްޕިޓަލްސް ކިޔާނެ ކަން ހުރިހާ ފަރާތްތަކާއެކީ އިށީނދެ، ކަންކަން ނޯޓްކޮށްގެން އައިސް އެ ކަންކަން ރައްޔިތުންނަށް އަޅުގަނޑު ފުރި ވައުދުތަކާ އެލައިންކޮށް، އެ ކަންކަން ކުރުމަށް ފަރާތްތަކާ ހަވާލުކޮށް، މަސައްކަތްތައް ފަށާ، އަދި އެ މަސައްކަތްތައް ދާގޮތްވެސް މޮނިޓަރކޮށް، އިނގޭތޯ؟ ޑެއިލީ، ވީކްލީ، މަންތްލީ މޮނިޓަރކޮށް، އެކަންކަމަށް ބޭނުންވާ ކަންކަން ފަހިކޮށްދީގެން، އެގޮތަށް ސަރުކާރު މި ހިންގަނީ. އެކަން ކުރަން ޖެހޭނީކީއެއް މާދަން އިންތިޚާބު އޮތީމަ މިއަދަކު ނޫން. އެ ސަގާފަތް މި ގައުމު ނައްތާލަން ވެސް ތިބި ހަމަ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން. ރައްޔިތުން އެގޮތް ބޭނުންވަންޏާ އެކަން ބަދަލުވާނެ. ރައްޔިތުންގެ ތެރޭގަ ހާލަތު ބަދަލުކުރުމުގެ ޚިޔާލަތު ނޫނީ އެ ވިސްނުން ނެތިއްޔާ ހަމަ މާދަން ވެސް އޮންނާނީ ހަމަ އެ ސަގާފަތް. އެހެން އަޅުގަނޑުމެން މިއަދު އެބަޖެހޭ ގޮތެއް ނިންމަން. މި ސަގާފަތް އަޅުގަނޑުމެން މިއަދު ބަދަލު ކުރާނީތޯ ނޫންތޯ؟ އެކަން ކުރުމުގެ ރަނުގެ ފުރުސަތު މި ލިބެނީ މިއަންނަ ހޮނިހިރު ދުވަހު 4 އޭޕްރީލްގަ. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ މުސްތަގުބަލަށްޓަކާ މިކަން ކުރަން. އަޅުގަނޑުމެން ޒުވާން ކުދިން ތިބެން ހުރިހާ ޒުވާން ކުދިން މިކަމަށް ވިސްނާވަޑައިގަންނަވާނެ ކަމަށް ޔަގީން. އެއީ ތިބޭފުޅުންނަކީ މި ހިނގާ ސިޔާސީ އޮއިވަރުގެ ތެރޭގަ ޖެހިފަ ތިބި ބައެއް ނޫން. ވަރަށް އަމިއްލަ ވިސްނުން ވިސްނާ ކަންކަމާ މެދުގަ އެނަލައިޒްކޮށްގެން ކަންކަން ނިންމާ ބޭފުޅުން. އެހެން ވިސްނާވަޑައިގަތީމަ މިކަން ސާފު ވާނެ. މި އަޅުގަނޑުމެން ނިންމަން ވެއްޖެ ކަމެއްކަން. އެހެން އެކަން ނިންމުމުގެ ފުރުސަތެއް މި ލިބެނީ މައިގަނޑު ބޮޑު ދެ އިންތިޚާބެއް އެއްދުވަހެއްގަ ބާއްވައިގެން. އެ ނުފޫޒު ފޯރުވުން ވެސް ނިމުމަކަށް އަންނަނީ. ތިމަންނަ މި ސަރުކާރު ކެންޑިޑޭޓު ކިޔާފަ ދިޔުމުގެ ކަންތައް. އެ ވައްޓަފާޅި ހުއްޓުމަކަށް ގެންނަން އެބަޖެހޭ މިތާގަ. ސަރުކާރު ޕާޓީ ކެންޑިޑޭޓް ކިޔާފަ ގޮސްގެން ރައްޔިތު މަޖިލީހަށް އަންނަނީ ކީއްކުރަންތޯ؟ އެއީ ނިމެންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކީ ހިދުމަތް ކުރަންޏާ އަޅުގަނޑުމެން ދާންޖެހޭނީ ވަރަށް އިޚްލާޞްތެރި ނިޔަތެއްގަ ނުފޫޒެއްގެ ބާރުގައެއް ނޫން. އެހެން އެކަން ނިންމުމަށްޓަކާ މި ލިބޭ ފުރުސަތުގެ ބޭނުން ހިފީމަ، އަޅުގަނޑުމެން ގައުމުގަ މިހާތަނަށް މިއައި ނުބައި އާދަ ނިމުމަކަށް އާދެވޭނެ. އެކަން ނިންމުމަށް ބޭނުންވާތީ އަޅުގަނޑު މި ދިޔައީ ރައްޔިތުން ގާތަށް، މި ހުރިހާ ރައްޔިތުން ގާތަށް ބައްދަލުކޮށް މި ހެދީ އިންތިޚާބުތައް ނޯންނަ ދުވަސްވަރު ބަލައިގެން، ހާއްސަކޮށް މިދިޔަ އަހަރު ތެރޭގަ. އެކަން ކޮށް ނިންމި. އަޅުގަނޑު ބޭނުންވި ހަގީގަތުގަ ޖޫން ޖުލައި ހިސާބުގަ ދަތުރުތައް ނިންމާލަން ވެސް. އެކަމު ދެން ހަމަ ބައިވަރު ކޮމިޓްމަންޓްސް ހުރީމަ ގޮސް ނޮވެމްބަރު ތެރޭގަ ނިންމާލެވުނީ. ދެން އެހެންވީމަ، އެގޮތަށް ކުރިއަށް އޮތްތާގަސް ކުރިއަށް ދެވޭނެ. މި އަޅުގަނޑުމެންނަކީ އިޚްލާޞްތެރިންނަށް ވެގެން، ޚާދިމުން ވެސް އިޚްލާޞްތެރިންނަށް ވާންވީ، ވޯޓުލާ މީހުން ވެސް އިޚްލާޞްތެރިންނަށް ވާންވީ. އޭރު އެކަން ހަމައަކަށް އެޅޭނެ. ދެން ހަމަ ޔޫތެއްގެ ގޮތުން ހަމަ ބުނެލަން ބޭނުންވާ ވާހަކައެއް މި. އަޅުގަނޑު ވަރަށް ގިނައިން ހަމަ މާ ގިނައިން އެއްކަމެއް ކުރަންޏާ ވަރަށް ބޮޑަށް ފޫހިވޭ އެކަމެއްގެ ތެރެއިން ހަމަ. ދެން މި ހަމަ ގައިމުވެސް މާ ގިނަ އިންތިހާބުތަކަށް ވޯޓުލާން ދިޔުމަކީ ވެސް ބައެއް މީހުން ފޫހިވާ ކަމެއް. ދެން އެއް އިންތިހާބު އަނެއް އިންތިހާބަށް ޓަރންއައުޓް ދަށްވާތަން އެބަ ފެނިގެންދޭ މިކަމުގެ ސަބަބުން ވެސް. ދެން އެހެންވީމަ، އިންތިހާބުތައް އެއްކޮށްލީމަ ވޯޓުލާ މީހުންގެ ބައިވެރިވުން އިތުރުވާނެ ކަމަށް ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އެހެންނޫނީ އަޅުގަނޑުމެންނަށް މީގެ ސަބަބުން ލިބޭނެ ލުއިފަސޭހަތަކަކީ ކޮބައިތޯ؟ ދެންމެގަސް ތި ވިދާޅުވި އެއްކޮށްލަނީއޭ. ރަނގަޅުކޮށްލަން އެބަޖެހޭ. އެކެއް ނުކުރެވޭ. ކިހިނެއް ތަފާތު ދޭއްޗެއް އެއްކުރާނީ؟ ނުކުރެވޭނެ. ތަފާތު ދޭތި އެއްދުވަހެއްގަ ބާއްވަން ދެ އިންތިޚާބު. އިނގޭތަ؟ އެހެންވެ ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވީމަ އެ ލިބޭ ވަރަށް ގިނަ ލުއިތައް ރައްޔިތުންނަށް ވެސް ވަރަށް ގިނަ ލުއިތަކެއް އެބަ ލިބޭ. މި ދެން ބައިވަރު މަސައްކަތްތައް ކެމްޕޭނު ކުރުމަށް. ހަގީގަތުގަ އަޅުގަނޑު ބޭނުމެއް ނޫން އެ ރޫޓުން ދާކަށް ވެސް. ކެމްޕޭނު ކުރުމާ ރައްޔިތުންނަށް މި ގާތަށް ވޯޓަށް ތިމަންނަ ވޯޓެއް ދިނުމަށް ތާއީދުކޮށްދިނުމަށް އެދި ދިޔުމަކީ މައްސަލައެއް ނޫން. އެކަން ހަމަ ހެލްދީ ޑިމޮކްރަސީގަ އޮންނަން ޖެހޭނެ. އެކަމަކު، މި ހުރިހާ ކަމަކަށްވުރެ މާ ބޮޑެތި ސީރިއަސް މައްސަލަތަކެއް ހައްލުކުރުމުގެ ބޭނުމުގައި އަޅުގަނޑު ކުރިން އެ ވާހަކަތައް މި ދެންނެވީ. އެ ބޭނުމުގައި އަޅުގަނޑު ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބާއްވަން މި ހުށަހަޅަނީ. ވަރަށް ގިނަ ސުވާލުތަކަށް އަނެއްކާވެސް ޖަވާބު ދެވިއްޖެ. އަނެއްކާވެސް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނަން އޯޑިއަންސަށް ސުވާލެއް ކޮށްލުމަށް. އޯޑިއަންސް ސުވާލެއް އޮންނަމަ، މިކޮޅު މިއޮތީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހައިތަމް. އަޅުގަނޑު މަޖީދީ މަގުން ހިނގާފަ ދަމާފަ އިން ބެނަރެއްގެ ލިޔެފަ އިން ވޯޓަށް ނޫނެކޭ. އެހެންވީމަ މިހެން ބުނާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު އެއީ ދަންމާލަންށޭ ނޫނީ ދައުރު ދިގު ކުރަންށޭ. އެކަމަކު ސުވާލުން އެޔެއް ނުއެއް ފެނޭ. ދެން ރައީސާ ދިމާވީމަ ޑައިރެކްޓްކޮށް އަހާލަން ބޭނުން، ރައީސް ވެރިކަމުގެ ދައުރު ދިގުކުރުމުން ނޫނީ ދަމާލުމުން ކަމެއް މީގަ އެބަ އުޅޭތޯ؟ ނޫނީ ރައީސްގެ އެކަހަލަ ވިސްނުމެއް އެބަ ހުރިތޯ؟ ނޫން، އެކަހަލަ ވިސްނުމެއް ނެތް އަޅުގަނޑުގެ. ދެން ތި ބެނާތައް ފެނުނު އަޅުގަނޑު ހިތަށް އަރާ މި ކޮން ގައުމެއްގަ ބާ އަނެއްކާ އަޅުގަނޑުމެންނަށް މި އުޅެވެނީ. ގައިމުވެސް މި ގައުމުގަ މި ނަގަން އުޅޭ ވޯޓުގަ އެކަހަލަ ކަމެއް ނެތް. އިނގޭތޯ؟ މި ގައުމުގަ މި ނަގަން އުޅޭ ވޯޓުގަ މިއޮތީ މަޖިލީހުގެ ދައުރު، މިހާރު މި ހިނގާ ދައުރު ކުރުކޮށްލާ ސުވާލެއް މި އަހަނީ. މި ހައެއްކަ މަސް ކުރުކޮށްލަން ޖެހެންޏާ ގާނޫނު އަސާސީގެ ގޮތުން ރައްޔިތުން ކުރެ އަހަން ޖެހޭނެ. އެހެން ވޯޓު މި އަހަނީ މިހާރު މަޖިލީހުގެ ދައުރު ކުރުކޮށްލަން، ކުރުކޮށްލާފަ ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވުމަކީ ރައްޔިތުންނަށް ފެންނަ ކަމެއްތޯ؟ އާއެކޭ ނޫނެކޭ އެއްޗެއް ވިދާޅުވެ ދެއްވާށޭ. މިއަކު ނާދެ ރިޔާސީ އިންތިހާބު ދިގު ކުރާ ވާހަކައެއް، ކުރު ކުރާ ވާހަކައެއް، އެހެން ކަމެއް ނޫން. އެކަހަލަ ކަމެއް ކުރާކަށް ނުވެސް އުޅެން ނުވެސް ކުރާނަން. އިތުރު ސުވާލެއް؟ މިކޮޅު. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ރީމާސް. އަޅުގަނޑުގެ ސުވާލަކީ، ބައެއް މީހުން އެތާ ބުނޭ އެއްދުވަހެއްގަ ދެ އިންތިހާބު ބޭއްވީމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތު އުނިވެޔޭ. ސިޓިން ޕްރެޒިޑެންޓްގެ ނުފޫޒުގަ މަޖިލީހަށް ހޮވާނީ ރައީސްގެ ޕާޓީ މެމްބަރުންނޭ. މީ އެއްވެސް ގޮތަކަށް ތެދެއްތޯ؟ މިހާރު ސިޓިން ޕްރެޒިޑެންޓެއްގެ ނުފޫޒުގަ ހޮވުމުގަ، މި ނުފޫޒު އިންތިހާ ބޮޑުވަނީ މިހާރު އެއްގޮތެއް އޮތީމެއްނު. މިހާރު ހުރި ރައީސް މިސާލަކަށް ދެން އަންނަ ދައުރަކަށް ކުރިމަތި ލަނިއްޔޯ. ލަންޏާސް އޭނަ ކޮން ޔަގީންކަމެއް އޮތީ އޭނަ ހޮވޭނެކަން. އެހެންވީމަ، އެ ހަމަ ސޭމް މި ޓޮޕިކަށް މި ދެވެނީ. އެ ފްރީ އެންޑް ފެއާ އިލެކްޝަންގެ ޕޮސިބިލިޓީ ހައި ވަނީ ވެސް ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވީމައޭ. މަޖިލިސް އިންތިހާބާ، ރިޔާސީ އިންތިހާބާ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެން މި ވިސްނުން ރަނގަޅަށް ވިސްނީމަ މި ކަން ސާފުވޭ. އެހެންވީމަ، މި ނުފޫޒުން އެއްކިބާވެ، ރައްޔިތުންނަށް އެންމެ ފެއާ ޑީލް އެހެން ގޮތަކަށް ދަންނަންޏާ ދެވެން އޮތް ގޮތަކީ މިއޭ. މީގަ މީ ރޮކެޓް ސައިންސެއް ނޫން، ވަރަށް ސިމްޕްލީ އަންޑަސްޓޭންޑް ވާވަރުގެ ކަމެއް. އަޅުގަނޑުމެން އެންމެން ހަމަ މި ގައުމާމެދު ވިސްނާލާ، އަޅުގަނޑުމެން އެންމެންގެ ހުރި އެއްވެސް ކަހަލަ ޕާސަނަލް ކޮންވީނިއަންސެއް ނޫނިއްޔާ ޕާސަނަލް ބޭނުމެއް އޮތީ އެކަންކަން ދޫކޮށްލާފަ، ގައުމަށް އެންމެ ހެޔޮ ގޮތަކީ ކޮބައިތޯ ބަލާލަން ވާނެ. އޭރުން ރަނގަޅުވާނެ. އެގޮތަށް ވިސްނާލީމަ މި ޖަވާބެއް ވާދޭ، މި ވޯޓުގަ އާނއެކޭ ކަން ބުނަންވީ. ދެން ހަމަ ޒުވާނުންގެ ގޮތުގަ، ޒުވާނެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ކަމެއް މި ފޯނު އަދި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކަށް ސްކްރޯލް ނުކޮށް އުޅުމަކީ. މިހެން ކުޑަ ބްރޭކެއް ލިބުނީމަވެސް ދެން ހަމަ ފޯނު އެބަ ހުޅުވާލެވޭ. ދެން މި ދުވަސްކޮޅު ހަމަ ހާއްސަކޮށް މި ބަހުސް ކުރަމުންދާއިރު ކޮންމެ ހަމަ ޕްލެޓްފޯމެއް ހުޅުވާލި ކަމުގަވެސް މި ފެންނަނީ މި ރެފަރެންޑަމްގެ ވާހަކަ. އެއްބަޔަކު އެބަ ބުނޭ ދެ އިންތިހާބު އެއްކޮށްލަނީއޭ، އަނެއް ބަޔަކު އެބަ ބުނޭ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ދެ އިންތިހާބެކޭ މި ބާއްވަނީ، ހޭޝްޓެގް އާނއެކޭ ނޫނެކޭ ވެސް އެބަ ފެނޭ. ދެން އަޅުގަނޑަށް ހީވަނީ ޒުވާނުން މިކަމުގެ ތެރޭގަ ވަރަށް އޮޅުންބޮޅުމުގެ ތެރޭގަ ކަންނޭނގެ މި އުޅެނީ. ޓިކްޓޮކް ހުޅުވާލިޔަސް، އިންސްޓަގްރާމް ހުޅުވާލިޔަސް އަސްލު މި ވާހަކަ މި ފެނިގެން ދަނީ. ދެން އަޅުގަނޑުމެން އަސްލު ބޭނުންވީ ރައީސާ މި ކަހަލަ ބައެއް ކޮމެންޓްތައް ހިއްސާކޮށްލަން. ދެން އަޅުގަނޑުމެން ދައްކާދޭނަން ރައީސަށް ސްލައިޑް ޝޯއެއް. ދެން މި ސްލައިޑްތަކުގަ ހުންނާނެ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ހަމަ ބައެއް ކޮމެންޓްތައް ކުރިއަށް މި އިންތިހާބުތަކާ ގުޅޭ. ހަމަ ފަހަރަކު ސްލައިޑަކަށް ހަމަ ގޮއްސަ އަޅުގަނޑުމެން ހަމަ ރައީސަށް ފުރުސަތު ދޭނަން މި ކަންކަމަށް ރިޕްލައިއެއް ދޭން. ރައީސް ތައްޔާރުތޯ؟ ފުރަތަމަ މިއިނީ ހަރަދު ކުޑަކުރުމުގެ ވާހަކަ، ޑިމޮކްރަސީ ހަރުދަނާ ކުރުމުގެ ވާހަކަ، ދެ ވާހަކައިގަ ވެސް އާރެއް ނެތް. އެއީކީ ނޫން ކުރަން އުޅޭ ކަމަކީ، ފެންނަ ނުފެންނަ ވޯޓަށް ނޫނެކޭ ބުނުން. އަޅުގަނޑު ހިތުން މިއަށް ވަރަށް ސާފުކޮށް މިހާރު މި ޖަވާބު ދެވިއްޖެ. އަޅުގަނޑުމެން ޑިމޮކްރަސީ ހަރުދަނާ ކުރަން މިއުޅެނީ. ޑިމޮކްރަސީ، ހަރުދަނާ ޑިމޮކްރަސީގަ ވިއްޔާ ފްރީ އެންޑް ފެއާ އިލެކްޝަންތައް އޮންނާނީ. އެއްވެސް ނުފޫޒެއް ނުފޯރި، ސަރުކާރުގެ ނުފޫޒު ވީވަރަކުން މިނިމައިޒް ކުރެވި، އެންމެ ގިނަ ރައްޔިތުންނަށް ވޯޓުލުމުގެ ޗާންސް ލިބޭ ގޮތަށް އެ މަޖިލިސްއެއް އަންނައިރު، އެ މަޖިލީހުގަ ވަކި ޕާޓީއެއްގެ މި މެމްބަރުން އިންތިހާ ގިނަވެފަ އޮތުން އޮތުން ވެސް ނިމުމަކަށް ގެނެވިފަ، ޑިމޮކްރަސީ އޮންނާނީ ވަރަށް ހަރުދަނާވެފަ އޭރު. އިތުރު ހަމަ ސްލައިޑް ޝޯއަކަށް ޖެހިލާން. މި ސްލައިޑް ޝޯގަ މިއިންނަނީ ބޮޑު ދެ ނިންމުން އެއްކުރުމުން ރަށްރަށުގެ އަޑު މުޅިން ކެނޑިގެން ނުދާނެތަ؟ ރަށްރަށުގެ އަޑު ކެނޑިގެން ދާނެ އެއްވެސް ސަބަބެއް މީގަ ނެތެއް ނޫންތޯ؟ ހަމަ ރައްޔިތުންގެ މަންދޫބުން މި ހޮވަނީ. ރައީސުލްޖުމްހޫރިއްޔާއަކީ ހުރިހާ ރައްޔިތުންގެ މަންދޫބެއް. މަޖިލިސް މެމްބަރުންނަކީ އެ ދާއިރާގެ ރައްޔިތުންގެ މަންދޫބު. ކައުންސިލަރުންނަކީ ހަމަ ރަށުގެ މަންދޫބު. އެހެން ރައްޔިތުންގެ އަޑެއް ނުކެނޑޭނެ، ރައްޔިތުންގެ ފަރާތުން ހޮވާފަ ތިބި މީހުން މި ތިބެނީ. އަނެއްކާވެސް އެހެން ސޯޝަލް މީޑިއާ ކޮމެންޓަކަށް. އެއް އިންތިހާބުން ދެ ބާރު ނުނިންމާ. ރައީސް މިއާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވާނީ؟ ދެ ބާރު އިތުރަށް ފުރިހަމަ ވަނީ އިނގޭތޯ. ދެ ބާރު އެއްބާރަކަށް މި ވަނީ މިހާރު 6 މަސް ދުވަސްގެ ގެޕެއް އޮތީމަ. އެއްބާރަކަށް ނުވެވޭ، އެއްބާރެއް ގޮތުގަ ފަންކްޝަން ކުރުމުގެ ޕޮސިބިލިޓީ މި ލިބެނީ އެހެން އޮތީ. މާނައަކީ ސުޕަ މެޖޯރިޓީ މަޖިލީހެއް ވެރިކަން ހިންގާ ޕާޓީއަށް މި ލިބެނީ ދެ އިންތިހާބު ސަރުކާރު ހޮވިފަ، ސަރުކާރުގެ މައިޓާ އެކީގަ، ސަރުކާރުގެ ނުފޫޒާ އެކީގަ ތިމަންނަމެންނަކީ ސަރުކާރު ޕާޓީގެ މެމްބަރުންނޭ ކިޔާފަ ގޮސް ރައްޔިތުން ކައިރިއަށް ގޮއްސަ، އެ ހަނީމޫން ޕީރިއަޑުގަ ރައްޔިތުންގެ ތެރެއަށް ގޮއްސަ، ރައްޔިތުންގެ ރުހުން ހޯދައިގެން ސުޕަ މެޖޯރިޓީ ހަދާ މަޖިލީހަށް އަންނަ އައުން. އޭތި ނިމުމަކަށް އަންނާނެ ހިސާބު. ހަމަ އިތުރު ޕޯސްޓަކަށް އަނެއްކާވެސް ޖެހިލާނެ. އާދެ، ހަމަ މި ޕޯސްޓްގަ މިއިންނަނީ ގާނޫނުން ކަނޑައަޅައިގެން ކައުންސިލްގަ ދެ އަންހެނަކު ތިބެގެން ދައުރު ނިމުނީ. އެކަމުން އަތޮޅަށް ރަށަށް ލިބުނު ކުރިއެރުމެއް ނުވަތަ ކާމިޔާބެއް ކޮބައިތޯ؟ މަޖިލީހަށް ވަކި އުމުރެއް ޖިންސެއް ޚާއްޞަކޮށްގެން ނުކުންނާނެ ހަމައެކަނި ނަތީޖާއަކީ ސަރުކާރުން ސަނާކިޔުމާ އެއްބަޔަކަށް މުސާރަ ލިބުން. ތީ ހަމަ އެއްވެސް ވަރަކަށް ދެކޮޅު ޖެހޭ ވާހަކައެއް ނޫން ކަންނޭ ދެއްތޯ؟ ސަރުކާރަށް ސަނާ ކިޔާ މީހުން ގިނަ މި އަންނަނީ ސަރުކާރު ހޮވާފަ ދެން މަޖިލިސް ހޮވީމަ ނޫންތޯ؟ މި ސަރުކާރަށް އަންނަނީ ކޮންބައެއްކަން ނޭނގޭ ހާލަތުގަ މަޖިލީހަށް މީހުން ހޮވަން އުޅުނީމަ ސަނާ ކިޔާ މީހުން މަދުވާނެ. ދެން ހަމަ އަނެއްކާވެސް އިތުރު ފޮޓޯއަކަށް ޖެހިލާނަން. އިޤްތިޞާދީ ގޮތުން ސަލާމަތް ކުރެވޭ ބޮޑު ހަރަދެއް އޮތްކަމަށް ވިދާޅުވާ ވާހަކަޔަކީ ބޮޑު ދޮގެއް. ދެން އަޅުގަނޑު ދެންމެ ދެންނެވިން ދެއްތޯ 80 ވަރަކަށް މިލިއަން ރުފިޔާ ސަލާމްވޭ. އެއީ ކުޑަ އެއްޗެއް ނޫން. އެކަމު އެއަށްވުރެ މާ މުހިއްމު ވާހަކަތަކެއްވީމަ އަޅުގަނޑު މިއަށް ނުދިޔައީ. ސަލާމްވާ އެއްޗެއް ހަގީގަތެއް. 80 ވަރަކަށް މިލިއަން ރުފިޔާ ސަލާމްވަނީ ކުރިން މި ދެންނެވިހެން މި ވޯޓް ލާ ތަނެއް ވިޔަ މިތާގަ ދެ އިންތިހާބުގެ ވޯޓު ކަރުދާސް މި ބެހި ވޯޓު ލެވުނީމަ ސަލާމްވަނީ ވަރަށް ބައިވަރު ހަރަދު. އެކަމު އެހެންވެގެނެއް ނޫނޭ އަސްލުގަ. އެއެއް ނޫނޭ މެއިން ރީޒަނަކީ. That's only a side reason. That's not the reason why I'm asking for މި ވޯޓުގަ މި ނަގާ ސަބަބަކީ. އެއީ ހަމަ އޭގެ އަންނަ އެޑެޑް އެޑްވާންޓޭޖެއް ނޫނިޔާ ބެނެފިޓެއް. But that's not the reason. އެއީ ހަމަ އޭގެން އަންނަ އެ 80 ވަރަކަށް މިލިއަން ރުފިޔާއިން އެތައް ސްކޫލަކަށް ހަރަދު ކުރެވޭނެ، އެތައް މި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ހަރަދު ކުރެވޭނެ، މިގޮސް އެތައް ކަމެއް ކުރެވިދާނެ. އެކަމު އެހެންވެގެނެއް ނޫނޭ. އެއީވެސް ހަމަ އެޑްވާންޓޭޖެކޭ އެކަމު. ދެން އަނެއްކާވެސް އިތުރު ޕޯސްޓަކަށް ބަލާލާއިރު، ފެންނަ ނުފެންނަ ވޯޓަކީ އެއްވެސް ކަމެއް ރަނގަޅުކުރަން، ހަރަދު ކުޑަކުރަން ނަގާ ވޯޓެއް ނޫން. ރައީސް މުއިއްޒަށް ރައްޔިތުންގެ އާބަސް އޮތްތޯ ނޫންތޯ ބަލަން ނަގާ ވޯޓެއް. ސުޕްރީމް ކޯޓް އޮޅާލުމާ މީޑިއާގެ މިނިވަންކަން ހަނިކުރަން ކުރި މަސައްކަތުން ބޭރުގެ ނުރުހުން ސަރުކާރަށް އައި. އީވޯޓިންނާ ރިޔާސީ ދައުރު ދެމުން ފަދަ ބަދަލުތައް ގެންނަން ސަރުކާރުން ބޭނުންވޭ. ރައްޔިތުން މި ވޯޓުގަ އާނއެކޭ ބުނެފިނަމަ ދެން ގެންނަ ބޮޑެތި ގޯސް ބަދަލުތަކަށް ރުހުން ދެވުނީ. ބޭރުގެ ދުނިޔެއަށް ބުނެވޭނެ ސަރުކާރުން ގެންނަ ބަދަލުތަކަށް ރައްޔިތުން ރުހެޔޭ. މި ހީލަތުގަ ނުޖެހޭ. މި މުޅިން ހިޔާލީ ވާހަކަތަކެއް ނޫންތޯ؟ މި ހިޔާލީ ދުނިޔޭގެ ނޫނޭ ރައްޔިތުން އުޅޭކަށް މި އުޅެނީކީއެއް. ފެންނަން އެބަހުއްޓޭ ހުރިހާ ބަދަލުތަކެއް ގެނައި ބަދަލެއް ވިޔަސް، ހުށަހަޅާ ބަދަލުތައް މިހިރީ ސާފުކޮށް ފެންނަން. މިތާ ތިބޭ ހުރިހާ ޒުވާން ބޭފުޅުން، އަޑުއަހަން ތިބޭ، ބައްލަން ތިބޭ ހުރިހާ ޒުވާން ބޭފުޅުން، ރައްޔިތުން. އަޅުގަނޑު މި ހުށަހެޅި އެއްވެސް ކަމެއް އެބައޮތްތޯ މި ރާއްޖެ ފައިދާ ހުރި ގޮތް ނޫން ގޮތެއް، ބޭރު ދުނިޔޭގެ ފަރާތަކުން މިއަށް ނޫނެކޭ ބުނާނެ އެއްވެސް ކަމެއް. ޒުވާނުންގެ ރެޕްރެޒެންޓޭޝަން، ވިމެން ރެޕްރެޒެންޓޭޝަން، ރިކޯލް ވޯޓް، ދެން ކިޔާނެ ކިޔާނެ މި ހުސް ގައުމަށް ފައިދާ ހުރި ކަންކަން. މި ފްރީ އެންޑް ފެއާ އިލެކްޝަނެއް، އެންމެ ބޮޑު ދެ އިންތިޚާބު ފްރީ ފެއާ އިލެކްޝަނެއް ގޮތުގަ ބޭއްވިގެން ދިޔުން. އެއީ ގައުމަށް އެންމެ ފައިދާ ހުރި ގޮތް. މި އެންމެ ހައިއެސްޓް ވޯޓަރ ޓާންއައުޓް އަންނާނެ ފުރުސަތު އަޅުގަނޑުމެން މަޖިލިސް މެމްބަރުން ހޮވަން ދިނުން. އެއީ އެންމެ ގައުމަށް ފައިދާ ހުރި ގޮތް. އަޅުގަނޑުމެންގެ އެމްޕީޒުން އެކި ޕާޓީތަކަށް ބެހުމުގެ ޗާންސް އެންމެ ބޮޑަށް ލިބިގެން ދާގޮތް ހެދުން. އެއީ އެންމެ ގައުމަށް ފައިދާ ހުރި ގޮތް. މިފަދަ އެތައް ކަމެއް މި ހުށަހެޅިގެން މިދަނީ. މީގަ ކޮބާތޯ މި ދެންމެ ތި ޓުވީޓުގަ ތިޔަ މި ހިޔާލީ ފޮލާގެ ތެރޭގަ ދާ ވާހަކަ. މީކީ ކުރީ ޒަމާނުގަ މި ރަސޫލް ޒަމާނު ވާހަކަ ދާ މި ވާހަކަ ދެ މޭގަ މީހުން ޖެހޭ ގޮތަށް ޖެހޭ ޒަމާނެއް ނޫން. މިތާ މި ތިބި އިންޓެލެކްޗުއަލް ކިޔަވައިގެން ތިބި ކުދިން، އެ ކުދިން ތިޔަކު ނުޖެހޭނެ. ދެން އެ ޕޯސްޓުގަ މި އިންނަނީ ދެ އިންތިހާބު އެއްކޮށްފިއްޔާ ކެމްޕޭން މެނޭޖަރު ދެން ފެންނާނީ 5 އަހަރުން އެއްފަހަރޭ. މި ޣައިރު ގާނޫނީ، ގާނޫނު އަސާސީއާ ހިލާފު ވޯޓެކޭ. ދެން ހަމަ ކުރީގަސް ދެއްކި ކަހަލަ ވާހަކަ ތިހިރީ ދެއްތޯ މި ކެމްޕޭން މެނޭޖަރުންނަކީ ދެއްތޯ މި ހޮވާ މީހާ ނޫންތޯ ހިސާބު ހޮވާނެ. އިންތިހާބު މީހާ ހޮވިގެން ދިޔާމަ އެ މީހާއެއް ނޫންތޯ ދެން މުހިއްމު ވާނެ. ކެމްޕޭން މެނޭޖަރުގެ ބޭނުމެއް ނެތް ހިސާބަކު. މީގަ ބޭނުންވަނީ ހޮވާ މީހާއަކީ އެންމެ ރަނގަޅު މީހާއެއް ހެދުން. ކިޔަވައިގެން ހުރި ޤާބިލު މީހާ ހޮވުން. މި ރައްޔިތުންގެ މި ފަރާތުން ކަންކަން ކުރާނެ އެންމެ ރަނގަޅު މީހާ ހޮވައިދިނުން ނޫނީ ހޮވުން އެތަނަށް. އަޅުގަނޑުމެން ތެރޭ އެބަ ޖެހޭ މިހާރު މި ސަގާފަތް ނިމުމަކަށް ގެންނަން. އަޅުގަނޑުމެންގެ އެންމެ އާއިލާ ބޮޑު އާއިލާ މީހުން ގެނައުން ނޫނިޔާ މިވެނި މީހެއްގެ މީހާ ހޮވުން. މިކަން ނިމުމަކަށް ގެންނަން ވެސް އަޅުގަނޑުމެންނޭ ތިބީ ރައްޔިތުންނޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ މިހާރު ބަލަން ކެނޑިޑޭޓުންގެ ތެރޭގަ ތިބީ ކޮންބައެއްތޯ މި ޤާބިލު މީހުންނަށް. އެ މީހާގެ ޕާޓީއެއް ވެސް ނޫނޭ އަސްލު މުހިންމީކީއެއް. އެހެންވީމަ، އެ ކުރިމަތިލާފަ ތިބި މީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު މީހާ، އެންމެ ޤާބިލު، އެންމެ ކިޔަވައިގެން ހުރި، ނޫނީ އެންމެ ޚިދުމަތް ކުރެވޭނެ، އެންމެ އިޚްލާޞްތެރި، އެންމެ ޓްރެކް ރެކޯޑް ރަނގަޅު، އެންމެ ކޮރަޕްޝަނާ ދުރުގަ ހުރި، ފަސްބައި ސާފު މީހާ، މިއެއްނު ކުރަންވީ ކަމަކީ. އެކަން ކުރަން އަޅުގަނޑުމެން ނުކުންނަންވީ. 4 އޭޕްރީލް ނިމެން ހޮނިހިރު ދުވަހު މިއޮތީ ހަމަ އެ ފުރުސަތު، ރަނުގެ ފުރުސަތެއް އިނގޭތޯ، ރަނުގެ ފުރުސަތެއް. އަޅުގަނޑު އެދެން ހަމަ އެކަން ރައްޔިތުން ކުރައްވަން. ދެން މި މާލޭގަ ބޭއްވޭ ވޯޓެއްވީމަ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަން މާލޭގެ ރައްޔިތުން ހަމަ ނިންމަވާ ދެއްވާނެ މިގޮތަށް. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ގަބޫލު ކުރަނީ މާލޭގެ ރައްޔިތުން ވެސް އަދި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް އެގޮތަށްކަން ނިންމަވާ ދެއްވާނެ. އަޅުގަނޑު މިހިރީ ކުރިމަތިލައިގެން ރައްޔިތުންނަށް، ރައްޔިތުން ކައިރިއަށް މި އަންނަނީ، މި އަޅުގަނޑުމެން، އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދުމުގަ މިކަންކަން ގައުމަށް ބޭނުންވާ މިހިރަ މުހިއްމު ހެޔޮ ބަދަލުތައް ގެނައުމަށް އަޅުގަނޑަށް މި އަޅުގަނޑުމެންނާއެކީ މަސައްކަތް ކުރާނެ ބަޔަކު ހޮވަން ވެގެން. އެހެންވީމަ، މި ރައްޔިތުންނަށް ފައިދާހުރި ގޮތް ގެނައިމަ، ރައްޔިތުންނަށް ފައިދާހުރި ވާހަކަތައް ދެއްކީމަ، އޭތި ނަފީ ކުރަން ދައްކަން ޖެހޭނީ ވެސް ވަރަށް އޮއްޓަރު ހުރި ވާހަކަތަކެއް. މި ދެންމެ ތި ދެއްކެވި އެއްވެސް ޓްވީޓެއްގަ ނެތް، ނޫނީ އެއްވެސް މެސެޖެއްގަ ނެތް، އެކަހަލަ އެއްވެސް ވާހަކައެއް. އަދި އަޅުގަނޑަކަށް އަޑެއްވެސް މިހާތަނަކަށް ނީވުނު، މިދިޔަ ދުވަސްތަކުގަ އެކި މީހުން ދެއްކި ވާހަކަތަކުން ވެސް އެކަހަލަ އެއްވެސް ވާހަކައެއް. އެކަހަލަ ވާހަކައެއް ދައްކައިފިއްޔާ، އެ އަޅުގަނޑުމެން ހަމަ އަޑުއަހާނެ ކަމަށް ޔަގީނުން ވެސް މިހާރު ކުރިމަތީގަ މިއަށް ސުވާލަކު ނެތް، އަޅުގަނޑުމެން ތެރޭގަ އެއްވެސް ވަރަކަށް ކަންބޮޑުވާން ޖެހޭ އެއްވެސް ކަމެއް. ހަމަ ވަރަށް ސާފު ހުސް ފައިދާ ހުރި ކަމެއް މި ދެ އިންތިޚާބެއް އެއްދުވަހެއްގަ ރާއްޖޭގަ މި ބޭއްވިގެން ދާނެ ގޮތް ހެދުން. ހަމަ ދެން އިންނަ ކޮމެންޓަށް ބަލާލަން. މީ ހަމަ މި ކޮމެންޓް ކުރިން ހަމަ ވާހަކަ ދައްކާލެވިއްޖެ އެކަމަކު ކިޔާލަން. ވެރިން ޖަވާބުދާރީ ކުރުވުމުގެ ފުރުސަތު ހަނިކުރަން ނުފެނޭ. އެގްޒެކްޓްލީ. ވެރިން ޖަވާބުދާރީ ކުރުމުގެ ފުރުސަތު ހަނިކުރާކަށް ނުފެނޭ. އެހެން ވީމަ މި ދެ އިންތިޚާބެއް އެއްދުވަހެއްގަ ބާއްވަންވީ. އެ ކީއްވެ މިހެން މި ދަންނަވަނީ؟ ސުޕަ މެޖޯރިޓީ މަޖިލީހެއް އޮތީމަ ދެން ކޮންތާކަށް މި ދަނީ؟ މަޖިލީހަކީ ތިން ބާރު ވަކިވެފަ އޮންނަ ނިޒާމުގަ ސަރުކާރު ޖަވާބުދާރީ ކުރާ ބާރަކީ މަޖިލިސް. އެ މަޖިލީހަށް ސަރުކާރު ހޮވާފަ، ސަރުކާރުގެ ޕާޓީ ކެންޑިޑޭޓުންނޭ ކިޔާފަ ރައްޔިތުން ކައިރިއަށް ގޮސް މަޖިލީހަށް އައިއްސަ ދެން އެމީހުން ސަރުކާރު ޖަވާބުދާރީ ކުރުވަންވީ. އޭގެ ބަދަލުގަ ސަރުކާރު ހޮވޭ ދުވަހު، ހޮވޭ ސަރުކާރު އިނގެނީކީ ނޫން. އެ ދުވަހު ހަމަ މަޖިލީހަށް ވެސް މީހުން ހޮވީމަ ނޫންތޯ އަންނާނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވާނެ މަޖިލިސް. މީ ރޮކެޓް ސައިންސެއް ނޫން، މީ ސިމްޕަލް ވާހަކައެއް މީ. އެއްވެސް ވަރަކަށް އޮޅޭ ވާހަކައެއް ނޫން މީކީއެއް. އެހެންވީމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ބޭނުމުގަ، މި ގައުމުގަ މިއޮތް ނިޒާމު ހަރުދަނާ ކުރުމުގެ ބޭނުމުގަ މި ދެ ވޯޓު އެއްދުވަހެއްގަ ނަގަން މި ޖެހެނީ، ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބާއްވަން މި ޖެހެނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ޗެކް އެންޑް ބެލެންސް ނިޒާމު ގެނައުމަށާ، އަޅުގަނޑުމެން ތެރޭގަ ޓްރާންސްޕޭރެންސީ ވަރުގަދަ ކުރުމަށާ، އަޅުގަނޑުމެން ތެރޭގަ މި އެކައުންޓެބިލިޓީ ރަނގަޅު ކުރުމަށާ، މި ހުރިހާ ކަމެއް ކުރެވޭނީ މަޖިލީހަކީ ވީހާވެސް ބޮޑަކަށް އީކުއަލީ ޑިސްޓްރިބިއުޓް ވެފަ ތިބި، މި ފިކުރުގެ މީހުން ތިބި ތަނަކަށް ވެގެން. އެއާއެކީގަ މަޖިލީހަށް އަންނަ މީހުންނަކީ ވެސް ވަރަށް ޒިންމާދާރު ބަޔަކަށް ވެގެން. އަދި މުޅި ރާއްޖޭގެ ރައްޔިތުން ރެޕްރެޒެންޓްވާ މަޖިލީހަކަށް ވެގެން. އެހެން ވީމަ ޒުވާނުންނަށް އަޅުގަނޑު މި ހުށަހެޅެނީ 10 އިންސައްތައެއް، 10% ގެރެންޓީޑް ޒުވާން ސީޓް، 10% ގެރެންޓީޑް އަންހެނުންގެ ސީޓްތައް ހުރެގެން، މި މަޖިލިސް ހޮވިގެން ދިޔައިމަ އެ އަންނަނީ ވަރަށް ފުރިހަމަ ނިޒާމެއް. އެ ނިޒާމަށް އަޅުގަނޑު މި ވަކާލާތު ކުރަނީ. އަނެއްކާވެސް އެހެން ޕޯސްޓަކަށް ބަލާލާއިރު، ރަށެއްގަ ކަޑައެއްވެސް ޖަހާލެވެނީ އިންތިހާބަކާ ދިމާކޮށް، ދެ އިންތިހާބު އެއްކުރަން ނޫނެކޭ ބުނަމާ. މިހާރު ތި ވާހަކަ ދައްކާ ކަޑަޖެހުމުގެ ޒަމާން ނިމުމަކަށް ގެންނާނީ ވެސް އަޅުގަނޑުމެންނޭ، ރައްޔިތުންނޭ. ކަޑަޖަހާ، ކަޑަޖަހާ ގޮސް މިހާރު ރައްޔިތުން މިތިބީ އެއްގޮސްވެފަ. އެކަމުން ސަލާމަތްވަމާ ހިނގާށޭ. ސަލާމަތް ވާނީ އިޚްލާޞްތެރި މީހުންނަށް ފުރުސަތު ދީގެން. އިޚްލާޞްތެރިން ހޮވޭނީ މި ނިޒާމު މިގޮތަށް ބައްޓަންކޮށްގެން. ދެން ކޮމެންޓަށް ހަމަ ޖެހިލާނަން. ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން ބޭނުންވަނީ ޚުދުމުޚުތާރު ޑިކްޓޭޓަރޝިޕެއް އުފައްދަން. ނޫނެކޭ، ދެ އިންތިހާބު އެއްކުރާކަށް ނުފެނޭ، ޚުދުމުޚުތާރު ވެރިންނަށް ޖާގަ ދެވޭކަށް ނެތް. އަޅުގަނޑު ހަމަ ތިޔަށްވެސް ޖަވާބު މި ދެވުނީ ދެއްތޯ؟ މި ޑިކްޓޭޓަރޝިޕާ ޚުދުމުޚުތާރުކަމާ މި ހުރިހާ ކަމެއްވެސް ނެތިކޮށްލާނެ، ސަރުކާރު ޖަވާބުދާރީ ކުރާނެ މަޖިލިސް ގެންނަން ބޭނުންވެއްޖެއްޔާ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަންށޭ މި ޖެހެނީ. ޚުދުމުޚުތާރުކަމާ ޑިކްޓޭޓަރޝިޕް ހިންގަން ބޭނުންވާ މީހުން ބޭނުންވާނީ ސުޕަ މެޖޯރިޓީ މަޖިލިހެއް ހޮވަން. ހޮވާފަ އެތަނުގެ ތެރެއިން ސަރުކާރު ޖަވާބުދާރީވެސް ނުކުރާނެ. ހަމަ ޑިކްޓޭޓަރޝިޕެއް ހިންގަން އެމީހުން ބޭނުންވާނެ. އެކަހަލަ މީހުން ތިކަން ކުރަން ބޭނުންވެގެން ތިއުޅެނީ. އެހެންވީމަ އެބަ ވިސްނަންޖެހޭނުތޯ މިކަން ބޭނުންވެގެން އުޅޭ މީހުން މި ދެ އިންތިހާބު މިހާރު އެއްގޮތަށް ބާއްވަން ބޭނުންވާ މީހުން މި އުޅެނީ އަސްލުގަ މި ގައުމުގަ ކުރީގަސް ހިނގި ގޮތަށް ކަޑަޖެހުމާ ޑިކްޓޭޓަރޝިޕާ ހިންގަން ނޫންތޯ؟ އަޅުގަނޑު މި އުޅެނީ ކަޑަޖެހުމާ ޑިކްޓޭޓަރޝިޕް ނައްތާލަން ބޭނުންވެގެން. އެހެންވީމަ މި ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން އަޅުގަނޑު މި ވަކާލާތު ކުރަނީ. ދެން ހަމަ ކޮންމެސް ވަރަކަށް ދެކެވިއްޖެ. މާލޭ މަގުމަތީ މަޖީދީ މަގުގަ ހުރި ބެނާތަކުގެ ވާހަކަ ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ޖެހިއްޖެ، ދެކެވިއްޖެ. ދެން މިހާރު މި ފޮޓޯއިން މި ފެންނަނީ ހަމަ މާލޭގެ މަގުމަތީގަ އިން ބެނާއެއް. ދެން އަޅުގަނޑު ވަރަށް ގިނައިން ދަތުރުކުރާ މަގެއް މީ. ދެން ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް މި ބެނާ އަޅުގަނޑަށް ފެނޭ. އެހެންވީމަ ހަމަ ހިތަށް އެރީ މި ފޮޓޯ ވެސް ރައީސާ ދައްކާ މިކަމާ ބެހޭ ގޮތުން ރައީސްގެ ހިޔާލު ވެސް ބަލާލާނަމޭ. މި ބެނާގަ މި އިންނަނީ އިންތިހާބުތައް މަޑުކޮށްފަ ދެން ވެރިން ރަށްރަށަކަށް ނުދާނެ. ހަމަ އެ ވާހަކަ ކަންނޭނގެ އަނެއްކާވެސް. އާދެ، އެ ވާހަކަ މިހާރު އަޅުގަނޑު މި ރިޕީޓް ހަމަ ކޮށްލަންޏާ ހަމަ ކޮށްލެވިދާނެ. އިޚްލާޞްތެރި ވެރިން ހޮވައިފިއްޔާ އިންތިހާބަކަށް ނުބަލާނެ، ވެރިން ދާނެ ހަމަ ރައްޔިތުން ގާތަށް. އެހެން އިޚްލާޞްތެރިން ހޮވަން އިސްކަން ދޭންވީ. މީގަ މި ހުންނަ ވާހަކަތަކަކީ އަޅުގަނޑުމެން މި ހަމަ ވަރަށް ސާފުކަމާއެކީގަ ވިސްނާލީމަ އެނގެން ހުންނާނެ މި ދައްކަނީ ކީކޭ ދަންނަވާނީ، މި ލިޔެފަ ހުރި އެއްޗެއް ލިޔެފަ މިހިރީ އިޚްލާޞްތެރިކަމާއެކީގަ ނޫންކަން ދެއްތޯ؟ ދެން އިން ކޮމެންޓަށް ޖެހިލާނަން. މިވެސް ހަމަ އަނެއް މާލޭގެ މަގެއްގަ ދަމާފަ އިން ބެނާއެއް. މި ބެނާގަ މި އިންނަނީ އިންތިހާބުތައް އެއްކޮށްލައިފިނަމަ ދެން ވޯޓަކަށް ދާނީ 5 އަހަރުން، 5 އަހަރުން އެންމެ ފަހަރަކުކަން. މުޅިން ނޫން، ނޫން، އެހެން ނޫން ނޫންތޯ. މި ކައުންސިލް އިންތިހާބު އަންނަނީ ދައުރުގެ މެދު ތެރޭގަ. އަނެއްކާ އަޅުގަނޑު މި ދެންނެވި ރިކޯލް ވޯޓް ނިޒާމް އަޅުގަނޑު އެބަ ހުށަހަޅަމޭ. މަޖިލިސް މެމްބަރުންނާ ކައުންސިލް މެމްބަރުން މި ދައުރުގެ ތެރޭގަ އެ ގާނޫނު ނިޒާމް ތެރެއިން އޮންނަ ހަމަތަކެއް ހަމަވީމަ، އެ އޮންނަ ނިޒާމްގެ ތެރެއިން އެ ގާނޫނުގަ ކަނޑައެޅިފަ ހުންނަ ގޮތަކަށް މެމްބަރު ކަމަށް ވަކިކޮށްލެވޭ ގޮތަށް. ރައްޔިތުން ބޭނުންވެއްޖާ އޭނަ ރިމޫވް ކޮށްލެވޭނެ. އެހެންވީމަ މައްސަލަ ހައްލުވީ ނޫންތޯ؟ ދެން ހަމަ ކޮންމެސް ވަރަކަށް މި ބަލާލެވުނީ ސޯޝަލް މީޑިއާގަ ފެންނަ ބައެއް މިސްކޮންސެޕްޝަންސް ނުވަތަ ބައެއް ފަރާތްތަކުން ޕޯސްޓުކޮށްފަ ހުންނަ ބައެއް ޕޯސްޓްތަކަށް. ދެން ބަލާލެވިއްޖެ މާލެ މަގުމަތީގަ އުޅޭއިރުވެސް ހަމަ ޒުވާނުންނަށް ވަރަށް ގިނައިން ފެންނާނެ ކަންނޭނގެ މި ކޮމެންޓްސްތައް. ދެން ހަމަ އަނެއްކާވެސް ބެކް ޓު ޓޮޕިކަށް ނުވަތަ މައުޟޫއަށް ޖެހިލާނަން. އަދި ހަމަ ޓަޗް ނުކުރެވި ވަރަށް ބޮޑު ވާހަކައެއް އެބައިން ހަމަ ރައީސް ކައިރީ ވަރަށް ހަމަ އަހާލާ ހިތުން އަހާލަން ބޭނުންވޭ. މި 6 މަންތްގެ ގެޕެއް އަސްލު ހަގީގަތުގަ މި އިންނަނީ ކީއްވެގެންކަން. ދެން އަޅުގަނޑު ތަންކޮޅެއް ބަލާލިން މި ކަމުގެ މައުލޫމާތު އިތުރަށް ލިބޭތޯ. ދެން އެއީ ހަމަ މީގެ 18 އަހަރު ކުރިން 2008ގަ ގާނޫނު އަސާސީ ތަސްދީޤު ކުރެވިގެން ދިޔައިރު އިން ގެޕެއްކަން ފާހަގަކުރެވުނު. އެއީ ދެން އޭރު އަޅުގަނޑުގެ އުމުރުން 1 އަހަރު. އެހާވަރަކަށް ނޭނގެ މައުލޫމާތެއް. ދެން I'm pretty sure މިތާ ތިބި ވަރަށް ގިނަ ޔޫތުން ވެސް ހަމަ އޭރު ހަމަ ވަރަށް ޔަންގް ވާނެ ކަމަށް. އަސްލު ހަގީގަތުގަ ޔޫތުންނަށް މިކަމުގެ މައުލޫމާތު އެހާ ރަނގަޅަކަށް ލިބިފައެއް ނެތްކަން ކީއްވެގެންކަން މި 6 މަހުގެ ގެޕެއް މި އިންނަނީ. ރައީސް ކިޔާދީފާނަންތޯ އަޅުގަނޑުމެންނަށް މި ގެޕް މި އިންނަނީ ކީއްވެގެން؟ މި އަޅުގަނޑަށް ހަމަ ތިބޭފުޅުން ފުރުސަތު ދެންޏާ، އަޅުގަނޑު އެދެން މިތާ އެބަ ތިބި ތިކަމަށް ވަރަށް ރަނގަޅަށް ޖަވާބު ދެއްވޭނެ ދެބޭފުޅުން، އާޒިމާޔާ ދިޔާނާޔާ. އަޅުގަނޑު އަސްލު ދެން 1 އަހަރެއް ނޫން، އަޅުގަނޑު އެހާ މުސްކުޅިއެއް ނުވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދެން އޭރުގަ ހަމަ މި ކަންކަން ބަލަން އުޅޭ ކިޔަވާ ކުއްޖެއް އެ ޒަމާނުގަ އޭރު. އެހެންވީމަ މި، if you allow، އަޅުގަނޑު އެދެން either of you or both of you އެކަން ވީގޮތް ދަންނަވާލަން. އާޒިމާ، ދިޔާނާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު އަނެއް އިސްނަފުޅު ރައީސްގެ އޮތީ އިށީނދެގެން އިނދެ ޖަވާބު ދޭނަން. އޭރު އަޅުގަނޑަށް ނޯޓްސްއަށް ރިފާ ކޮށްލަން ފަސޭހަވާނެ. އާދެ، ކީއްވެގެންތޯ 6 މަހުގެ ގެޕަކާ އެއްކޮށް މި އޮތީ؟ އަޅުގަނޑުމެން ގާނޫނު އަސާސީ އިސްލާހު ކުރިއިރުގަ އޭރު ދެން ހޮވިފައި މަޖިލިހެއް އޮތް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޭރު އޮތް މަޖިލީހުގެ ކޮމްޕޮޒިޝަންއިން ތަފާތު ކޮމްޕޮޒިޝަންއަކަށް ދިޔައީ އާ ގާނޫނު އަސާސީގައި. ކުރީގަ އޮންނަނީ ކޮންމެ އަތޮޅަކުން ދެ މެމްބަރުން ހޮވޭ ގޮތަށް، ދެން ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ އަށް މެމްބަރުން އިނގޭތޯ. އެހެންނަމަވެސް މި ގާނޫނު އަސާސީގަ މިއޮތީ ރައްޔިތުންގެ ވަކި އަދަދަކަށް ގޮނޑިތައް އެޑުވަމުން ދާ ގޮތަށް ދެއްތޯ. އެހެންމަ މުޅިން ތަފާތު ދެ ކޮމްޕޮޒިޝަނެއް. އެހެންމަ އާ ގާނޫނު އަސާސީ ތަސްދީގު ކުރުމަށް ފަހުގަ އާ ނިޒާމަށް ދިއުމުގަ ބޭނުންވީ މި އިލެކްޝަން ލޯއަށްވެސް ޗޭންޖެސްތަކެއް އަދި ހަމަ އެހެންމެ މި ބައުންޑަރީސްތައް ކަނޑައެޅުމާ މިކަހަލަ ވަރަށް ބައިވަރު ގާނޫނީ ޗޭންޖެސްތައް. އެހެންމަ ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށްފަހު ދެން މުއްދަތެއް ބޭނުންވި އެ ގާނޫނަށް ގެންނަ އިސްލާހުތައް ގެންނަން. އެހެންމަ އެއީ އެއް ސަބަބު. އެ އިސްލާހުތައް ގެނެސްގެން އަޅުގަނޑުމެންނަށް މި އިންތިހާބެއް ލޯންޗް ކުރެވުމަށް ވަގުތުކޮޅެއް ދިޔަ އިނގޭތޯ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް އޯގަނައިޒް ވަންދެން އަޅުގަނޑުމެންނަކަށް ގާނޫނު އަސާސީ ތަސްދީގު ނުކޮށް ތިބެވޭކަށެއް ނެތް. އެއީ އޭރު ރިޔާސީ އިންތިހާބު ވަރަށް ގާތްވެއްޖެ. އެހެންމަ ރިޔާސީ އިންތިހާބު އަޅުގަނޑުމެންނަށް މަލްޓި ޕާޓީ ޑިމޮކްރަސީގެ މަތިން މަލްޓި ޕާޓީ އިލެކްޝަނަށް ދެވެން އޮތީ އެވަގުތު ގާނޫނު އަސާސީ އިސްލާހު ކޮށްގެން. އެހެންމަ އެވަގުތު ގާނޫނު އަސާސީ އިސްލާހު ކުރީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ހަދަންވާ ގާނޫނުތައް ހަދާގެން އަޅުގަނޑުމެންނަށް މި ދަންނަވާހެން މަޖިލީހުގެ އާ ކޮމްޕޮޒިޝަނާ އާ އަސާސްތަކާ އެއްކޮށް އިންތިހާބަށް ދެވެން އޮތީ. އެހެންވީމަ އެކަމަށް ވަގުތެއް ނެގި އިނގޭތޯ. ދެން ދެވަނަ ތަންކޮޅެއް ހިއުމަން އިޝޫއެއް ވެސް އުޅުނު އިނގޭތޯ. އެއީ މަޖްލިސް މެމްބަރުން އޭރު ހޮވިފަ ތިއްބެވި ވަރަށް ބޮޑެތި ހަރަދުތައް ކުރައްވައިގެން މަޖްލިސް މެމްބަރުން އާއްމުކޮށް މި ހޮވެނީ އޭރުވެސް އިނގޭތޯ. އެހެންވީމަ އެބޭފުޅުންގެ ދައުރު ކުރުކުރަން އެބޭފުޅުން ވެސް އަސްލު ވަރަށް އަނެއްހެން އުނދަގޫ ކަމަކަށް ވީ. އެހެންވީމަ އެއީވެސް އޮތް އިޝޫއެއް. އެހެންވީމަ އެ ދައުރުވެސް ނިމުމަކަށް އައުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އާ މަޖްލިސް. އެހެންވީމަ މި ދެ ސަބަބު ވަރަށް ބޮޑަށް ޕްލޭ ކުރި. އާޒިމާ އެއްޗެއް އެޑް ކުރަން ބޭނުންފުޅުތަ؟ އަސްލު އެ ވިދާޅުވިހެން މި ދައުލަތް ކޮންޓިނިއު ވާން ޖެހެނީ. ދެން އެ ފެހި ގާނޫނު، މި ކުރީގެ ނޫ ގާނޫނު އަސާސީގެ ދަށުގަ އޮންނަ ކޮމްޕޮޒިޝަން އެގޮތަށް އޮއްވާ މި ފެހި ގާނޫނު އަސާސީ ތަސްދީގު ކުރެއްވީމަ ވާގޮތަކީ، މިދެންނެވި އެ ވިދާޅުވާ މި އިންތިގާލީ ކްލޯޒް ނެތިއްޔާ އެ މަޖްލިސް އަސްލު ސީޒަސް ޓު އެގްޒިސްޓް އިނގޭތޯ އުވިގެން ދަނީ. އެހެންވީމަ އަސްލުގަ ގާނޫނަކަށް މި ދާން ޖެހެނީ ދެމި އޮންނާނީ ވަކި މުއްދަތަކަށް. ދެން ހަމަ މި ދެންނެވިހެން ދެ އިންތިޚާބު ވެފަ ފުރަތަމަ ކަނޑައެޅުނީ 3 މަސް ދުވަސް ދެއްތޯ. 3 މަސް ދުވަސް ކަނޑައެޅިފައި 3 މަހުގެ ތެރޭ އިންތިޚާބު ނުބޭއްވި ލަސްވެގެން ދިޔަ. އަޅުގަނޑު ހަނދާން ހުރި ވަރަށް ގިނަ ގާނޫނީ ޑިބޭޓް އައި އަނެއް ދައުލަތް މި ވޮއިޑަކަށް ދާނީ މިކަހަލަ ބައިވަރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެފަހަރު ކުރިމަތިލީ މި 180 ޑިގްރީ ޓާނެއް އަސްލުގަ ދައުލަތުން އެއްކޮށް ނެގީ. އެހެންވީމަ ދައުލަތް އޯގަނައިޒް ކުރުމަށް ޓަކާ ގެންނަން ޖެހުނު ވަގުތު ތަކެއް އެއީ. ދެން ހަމަ ދުސްތޫރީ އޮނިގަނޑު ކުރިއަށް ދާއިރުގަ މިކަހަލަ ހުރިހާ ބަދަލެއް އަންނަން ޖެހޭނެ. މިހާ ބޮޑެތި ބަދަލު އަންނައިރު ރިވިއު ކޮށްފަ، ރިވިއުއާ އެކުގަ، ތަޖުރިބާތަކުގަ އެކުގަ ބަދަލުތައް އެއީ އަބަދުވެސް ގެންނަން ޖެހޭ. އެހެންނޫނީ އަޅުގަނޑަކަށް ދުވަހަކުވެސް އަދާ ހަމައެއް ނުވެވޭ ދައުލަތް ހިންގުން. އެހެންވީމަ މި ވަގުތުގަ ރައީސް އެ ވިދާޅުވި ޚާއްޞަ ގޮތެއްގަ ވިދާޅުވި ރިފޯމް ހުރިހާ މި މެޝަރސްއާ އެކުގަ ގުޑް ގަވަނަންސްގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އެ ވިދާޅުވި. އެހެންވީމަ އޭގެ ފަސްޓް ސްޓެޕެއް ގޮތަށް ގެންނަވައިފިކަމަށް ވަންޏާ މި ޓޯޓަލް ދައުލަތް ހިންގުމުގެ އޮނިގަނޑަށް ހަމަޖެހުމެއް އައިސް ފަސޭހަކަމެއް ލިބި، ތަޖުރިބާއާ އެކުގަ ބަދަލުވުމުގެ ތަރަހައެއް އަޅުގަނޑުމެން ތެރެއަށް އަންނާނެ ހަމަ. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ ވަރަށް ވަރަށް ރަނގަޅަށް، ވަރަށް ޑީޓެއިލްކޮށް ތި އެކްސްޕްލެއިން ކޮށްލަ ދެއްވި އެ ކަންތައްތައް ވެގެން ދިޔަ. އަޅުގަނޑު އުއްމީދު ކުރަން އެ ޖަވާބު ދެވުނު ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ. ޔަޝް ކުރި ސުވާލަށް ވަރަށް ފުރިހަމަ ޖަވާބު ދެއްވާފަ، ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ރައީސަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިހާރު އަޅުގަނޑު މި ދައްކަނީ ދެ އިންތިހާބެއް ދުވަހެއްގަ ބާއްވާ ވާހަކަ. ދެން އަޅުގަނޑަކީ ވެސް ރާއްޖެތެރެ ރަށަކުން އައިސް ހުރި މީހެއްވީމަ، އަޅުގަނޑު އުފެދޭ ސުވާލަކީ، ވަރަށް ގިނަ މީހުން ވެސް އަސްލު މިހެން ޕޯސްޓްތަކުންނާ އެއްޗިން އަޅުގަނޑަށް ފެނިފަ ހުރި އެއްޗެއް މި ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވީމަ ރައްޔިތުންނާ އެ ރައްޔިތުންގެ ދާއިރާ ވާދަކުރައްވާ މަޖިލިސް މެމްބަރާ ބައްދަލުވާލެއް ވަރަށް މަދުވެޔޭ އެބަ. މިކަމާ ބެހޭގޮތުން ކީކޭތޯ ރައީސް ދަންނަވާލާނީ؟ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެހެން ވާން ޖެހޭ ސަބަބެއް އޮންނާނެހެނެއް ދެއްތޯ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް މަޖިލިސް މެމްބަރުން މި ހޮވަނީ ހަމަ ކޮންމެ ޑޭޓެއްގަ ހޮވިޔަސް ހަމަ 5 އަހަރަށް މި ހޮވަނީ. އެ މަޖިލިސް މެމްބަރުންގެ ޒިންމާއެއް މަޖިލިސް މެމްބަރުންގެ ދާއިރާގެ ރައްޔިތުންނާ އެކީގަ އެ އޮންނަ ގުޅުން އަބަދުވެސް ކޮންޓިނިއު ކުރުން. އެހެންވީމަ، އެއީ މި އިންތިޚާބް ބާއްވާ ދުވަހާ ގުޅިފައި ކަމެއް ނޫން އަސްލުގަ. ދެން ރައްޔިތުންނަށް އެ މެމްބަރުން ޖަވާބުދާރީ ކުރުމުގެ ވެސް ދަތިކަމެއް ދިމާވެދާނެ ކަމަށް ގަބޫލު ކުރައްވާ؟ މިހާރު މި އޮންނަ ނިޒާމްގެ ތެރެއިން އެ އޮތް ދަތިކަން ނޫނިއްޔާ އެ އޮތް ކަމެއް މިއަދާ ހަމަޔަށް ވެސް ކުރިއްސުރެ އާ އެގޮތަށް އެ އައިސް މި އޮތީ. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅަނީ އެއަށް ގެނެވޭނެ ބަދަލެކޭ ރައްޔިތުން މި ދެން ގާނޫނެއްގެ ޑީޓެއިލް ކަނޑައެޅިގެން، އެ ހޮވި މެމްބަރު އެ މަގާމުން ނޫނީ އެ ގޮނޑިން ބޭރުކުރުމުގެ ފުރުސަތު ދިނުން ރިކޯލް ނިޒާމްގެ ތެރެއިން. އެއީ އެމްޕީއެއްވިޔަސް، ކައުންސިލަރެއްވިޔަސް، އެކަން ކުރުން ފުރުސަތު ދިނުން އެ ނިޒާމު ގެންނަ. އޭރުން އަޅުގަނޑު ހިތުން ރައްޔިތުން އަތުގަ އަބަދުވެސް އެ ބާރު އޮންނާނެ. ދެން ހަމަ މައިގަނޑު ގޮތެއްގަ މި ވާހަކަތައް ދައްކާއިރު އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު، މި މަސައްކަތް ކުރަނީ ހަމަ ވީހާވެސް ލުއިފަސޭހަ އިންތިހާބީ ނިޒާމެއް އިމްޕްލިމެންޓް ކުރެވޭތޯ. ދެން މި ރިޔާސީ އިންތިހާބު އަދި މަޖްލިސް އިންތިހާބު ވެގެންދާނީ އަޅުގަނޑުގެ ފުރަތަމަ ވޯޓަށް. ދެން އޭޒް އަ ފަސްޓް ޓައިމް ވޯޓަރ އަޅުގަނޑު އަދި ހަމަ އަޅުގަނޑު ގަބޫލުކުރަން މި ތާގަވެސް ހަމަ ފަސްޓް ޓައިމް ވޯޓަރސް ފުރަތަމަ ފަހަރަށް ވޯޓު ލާ ގިނަ ހަމަ ޒުވާނުން އުޅޭނެ ކަމަށް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މި ބަދަލުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެއްވެސް އަސަރެއް ކުރާނެތޯއޭ، ބައިވެރިވުމަށް އެއްވެސް އަސަރެއް މީގެން ކުރާނެތޯއޭ؟ މީގެ ސަބަބުން އަޅުގަނޑުމެން ޒުވާނުންނަށް އެޑްވާންޓޭޖެއް ލިބޭނެ ހެއްޔޭ ނޫނީ ރައީސް ގަބޫލުކުރަންތޯ މިކަމުގެ ސަބަބުން ޕޮޒިޓިވް ޗޭންޖެއް ފެންނާނެ ކަމަށް؟ އަޅުގަނޑު ހިތުން ޒުވާނުންނަށް ހަމަ މީގެން އޮތީ ހުސް އެޑްވާންޓޭޖަސް، ޕޮޒިޓިވް ކަންތައްތައް. އެއީ ޒުވާނުން ކުރިއަށް ދިޔުމުގަ މި ގައުމު ބައްޓަން ކުރުމުގަ، މި ގައުމުގަ އޮންނަ ނިޒާމަކީ، ސިސްޓަމަކީ، ޑިމޮކްރަސީގެ ހަމަތަކަށް ފިޓުވާ ނިޒާމަކަށް ވެގެން ދިޔުމަކީ އަޅުގަނޑު ހިތުން ޒުވާން ކުދިންގެ ހައްގުތައް އެންމެ ރަނގަޅަށް ރައްކާތެރިކޮށްދޭނެ ގޮތަކަށް ވާނީ. އެ ހޮވިފަ ތިބޭ މެމްބަރުންނަކީ މި އަދި ވާހަކަ މެމްބަރުންނަކީ ރައްޔިތުން މި ވަރަށް ފެއާކަމާއެކީގަ، ފްރީކަމާއެކީގަ، ނުފޫޒުން ދުރުވެގެން ތިބެގެން ހޮވިފަ ތިބި މީހުންނަށް ހެދުމުގެ ޗާންސް ބޮޑުވުމާ މިހެން ގޮސް އެތައް ކަން ވެގެން ދިޔާމަ، ޒުވާން ކުދިން އަދި އަޅުގަނޑު މި އިތުރަށް މި ހުށަހަޅާ ކަންކަން ހަމަޖެހިގެން ގޮއްސިއްޔާ އިރާދަކުރެއްވިއްޔާ ހަމަޖެހޭނެ ކަމަށް އުއްމީދު ކުރަން ޒުވާން ކުދިން މަޖިލީހަށް ވެއްދުމަށް. މި ހުރިހާ ކަމެއް ހާސިލްވެގެން ދިޔާމަ، ހަގީގަތުގަ ޒުވާން ކުދިންގެ އަޑު އަދި ބައިވެރިވުން އަދި ހައްގުތައް ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ކާމިޔާބު ގޮތަކަށް ހަމަޖެހިގެން ދާނެ. މައި މިހާރު އަނެއްކާ މާ ގިނައިރު ވެއްޖެ ކަންނޭނގެ އަހަރުމެން ސުވާލު ކުރާތާ އެންނު. އެހެންވީމަ އަނެއްކާވެސް އޯޑިއަންސުން ސުވާލެއް އޮތްތޯ ބަލާލާނަން އޯޑިއަންސުން މިކޮޅަށް. އައްސަލާމު ޢަލައިކުމް ރައީސް. އަޅުގަނޑުގެ ސުވާލަކީ، މި އިސްލާހުގެ ސަބަބުން ގައުމީ ފެންވަރުގަ އިސްކަންދޭ ކަންކަމާއި ރަށު ފެންވަރުގަ އިސްކަންދޭ ކަންކަމުގެ މެދުގަ އޮންނަ ހަމަހަމަކަމަށް ވެސް ބަދަލެއް އަންނާނެތޯ؟ ދެން އަޅުގަނޑު ވަރަށް އުފާކުރަން ރައީސް އަޅުގަނޑުމެންނާ މިގޮތަށް އިންޓަރެކްޓްކޮށް މިކަހަލަ އިވެންޓްތަކުގަ ބައިވެރިވާތީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން މި ގައުމީ ފެންވަރުގަ ކުރާ ކަންކަން އަދި ރަށު ފެންވަރު ކުރާ ކަންކަމަށް ދޭ ފޯކަސް އިތުރުވެގެން ދާނެ މީގެ ސަބަބުން. ރައްޔިތުންނަށް އޭގެ ސަބަބުން އެބަ ލިބޭ ހަމަ މިސާލަކަށް ސަރުކާރެއް ލައްވާ ކަންކަން ކުރުމަށް ބަލާއިރުގަ ފުލް 5 އިޔާސް ވިތައުޓް ފުރަތަމަ 6 މަސް ދުވަހު ތެރޭގަ އަންނަ ކަންކަން ނައިސް. އެހެން އެއީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު، ރަށު ފެންވަރަށް ބެއްޔަސް އަދި ގައުމީ ފެންވަރަށް ބެއްޔަސް ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ އެއްކަމެއް ފާހަގަކޮށްލާނަން، މިހާރު އޮންނަ ނިޒާމް ވެއްޖެއްޔާ މި ފުރަތަމަ ފާސްކުރާ ބަޖެޓު ވެސް މި ފާސްކުރަނީ ނިމިގެންދާ ސަރުކާރުން، ނިމިގެންދާ މަޖިލިސް ތެރެއިން. ދެން މި ހުރިހާ ކަމެއް ވެސް ހައްލުކޮށްލުމުގެ ފުރުސަތު އެބަ ލިބޭ. އަދި އިތުރު އިސްލާހު ގާނޫނަށް ގެނެސްގެން ކުރޭނެ ކަމެއް މަޖިލިހަށް އަލަށް ހޮވޭ މަޖިލިސް 1 ޑިސެމްބަރުގަ ހުވާ ކުރީމަ، އެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ހަމަ އޭރު އަލަށް ހޮވިފަ އޮންނަ ސަރުކާރު މަޖިލިހަށް ބަޖެޓު ހުށަހަޅައިގެން، ފުރަތަމަ އަހަރުގެ ބަޖެޓު ވެސް އެ ސަރުކާރުން ހުށަހަޅައިގެން ހަމަ އާ މަޖިލިހުން ފާސް ކުރީމަ، ފުރަތަމަ އަހަރު ވެސް ބޭނުން ކުރަން އޮންނާނީ ނޫނިއްޔާ ތަންފީޒު ކުރަން އޮންނާނީ މި ފީޒިބަލް ނޫނިއްޔާ ރަނގަޅު ބަޖެޓެކޭ. Which was not the case އަޅުގަނޑަށް ކުރިމަތިވި، މި ސަރުކާރަށް ކުރިމަތިވި 2024ގަ. ބިކޮޒް އޭގެ ކުރީގަ އޮތް، މިހާރު ގާނޫނު އޮންނަ ގޮތުން ވިއްޔާ ނޮވެމްބަރު 30 ކުރިން ބަޖެޓް ފާސް ކުރަން ޖެހޭތީ، ޓްރާންސިޝަން ޕީރިއަޑުގަ އޭރު ނިމިގެންދާ ސަރުކާރުން ހުށައެޅި ބަޖެޓެއް އޭރުގެ މަޖިލިހުން ސުޕަ މެޖޯރިޓީ މަޖިލިހަކުން އަޅުގަނޑާ ދެކޮޅަށް ފާސްކުރީ އަޅުގަނޑަށް ހަމަ އެއްކަމެއް ވެސް ނުކުރޭ ގޮތަށް ހަމަ ގަސްތުގަ ހަމަ ފިގަސްތަކެއް ޖަހާލާ ފާސްކޮށްލި. އޭގެ ސަބަބުން ވަރަށް ދަތިވި، ރައްޔިތުންގެ ހައްގުތަކެއް ގެއްލިގެން ދިޔަ އެއް އަހަރު ތެރޭގަ. ސޯ މި ހުރިހާ ކަމެއް ހައްލުކޮށްލަން އެބަ ފުރުސަތު ލިބޭ މިކަން ކުރީމަ. މިގޮތަށް ރައްޔިތުން ނިންމަވާ ދެއްވައިފިއްޔާ. އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ މިހިރީ އެއްގޮތަކަށް ސިޔާސީ ގޮތުން މީހަކު މި ވިސްނަން ޖެހޭ ކަމެއް ވެސް ނޫނޭ. ވަރަށް ސާފުކޮށް ހުންނަ ހަމަ މި ވިތައުޓް އެނީ، ކީކޭ ދަންނަވާނީ، ސިޔާސީ ވިސްނުމެއް ނެތި ވިސްނާލީމަ ސާފުކޮށް ފެންނަން ހުރި ހަގީގަތްތަކެއް. ޝުކުރިއްޔާ. މި ކޮފީއަށް ތައްޔާރުވުމުގެ ކުރިން އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރިން ވީހާވެސް ގިނަ ޒުވާނުންގެ ސުވާލުތަކަށް ހަމަ ޖަވާބު ދެވޭނެ ގޮތަކަށް މި ކޮފީ ކުރިއަށް ގެންދެވޭނެތޯ. ދެން މި މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން ހިތަށް އެރީ ހަމައެކަނި މިތާ ތިބި ޒުވާނުންނަށް ފުރުސަތު ދިނުމުގެ ބަދަލުގަ އެއަށްވުރެ ފުޅާކޮށް މި މަސައްކަތް ކުރަން ކޮންމެސް ކަމެއް ކޮށްލާނީއޭ. ދެން މީގެ ތަންކޮޅެއް ކުރިން އަޅުގަނޑާ ހަމަ އަޅުގަނޑުމެން ބޭރަށް ނުކުމެ މަގުމަތިން ޒުވާނުންނާ ބައްދަލުކޮށް، ޒުވާނުންގެ ސުވާލުތައް އަދި ޝުޢޫރުތައް އަޑުއަހާ، ރައީސާ ޑައިރެކްޓްލީ ސުވާލެއް ކޮށްލަން، މި ރިފަރެންޑަމާ ބެހޭގޮތުން ސުވާލެއް ކޮށްލަން ފުރުސަތު ލިބިއްޖެނަމަ، ކުރާނެ ސުވާލުތައް އަހާ އަޅުގަނޑުމެން ރިކޯޑް ކޮށްފަވާނެ. ދެން ހަމަ މި ސުވާލުތަކަށް ޖަވާބު އެރުމަށް ރައީސަށް ފުރުސަތު އެރުވިގެންދާނެ. އެކަމަކު ހުރިހާ ސުވާލު ދައްކާލާނީ އެއްފަހަރަކާ. ހަމަ ވަކިވަކިން އަޅުގަނޑުމެން ކޮންމެ ސުވާލެއް ވެސް ހަމަ ދައްކާލާނަން. ކޮންމެ ސުވާލަކަށް ފަހު ހަމަ ރައީސަށް ޖަވާބު ދިނުމުގެ ފުރުސަތު އޮންނާނެ. ތައްޔާރުތޯ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު އަލްމާޝާ ޢަލީ. އަޅުގަނޑު ރައީސަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ރާއްޖެތެރޭ ރަށްރަށުގަ ކެމްޕަސް ހުއްޓަސް، ބައެއް ކޯސްތައް ރާއްޖެތެރޭ ރަށްރަށު ކެމްޕަސްތަކުގަ އޮފާ ނުކުރާތީވެ، އަޅުގަނޑުމެން މާލެ އަންނަން ޖެހޭ، ކިޔެވުމަށް މާލެ އަންނަން ޖެހޭތީ، މިކަމަށް ރައީސަށް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނީ ކޮންކަމެއް؟ ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. މާލޭގަ އުޅޭ ހަމަ ޒުވާނުންނަށް ބަލާއިރު، ގިނަ އަދަދެއްގެ ޒުވާނުންނަކީ ރަށްރަށުން މިކޮޅަށް ކިޔަވަން އައިސް އުޅޭ ޒުވާނުން. ޚުދު އަޅުގަނޑަކީ ވެސް ހަމަ މާލެ ކިޔެވުމުގެ މަގްސަދުގަ އައިސް ހަމަ އައިސް ކިޔަވަމުން މި ދަނީ މިހާރު ވެސް. އެހެންމަ މިކަމަށް އެއްވެސް ޖަވާބެއް؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. މިހާރު ތި ކަމަށް ހައްލު ގެންނަން ރަށްރަށުގަ ކެމްޕަސްތައް ހަދަމުން މިދަނީ، ނެޝަނަލް ޔުނިވަރސިޓީ، އިސްލާމިކް ޔުނިވަރސިޓީގެ ވަރަށް ގިނަ އިމާރާތްތައް އަދި އިމާރާތްތައް ހަދަމުން ދަނީ. އަދި އޭގެ އިތުރަށް އެތަންތަން ނިމެންވާއިރަށް މި ތަފާތު ކޯސްތައް ރަށްރަށުގަ މި ހިންގޭ ގޮތަށް މާލެ ނައިސް ކޯސްތަކަށް ބައިވެރިވެވޭ ގޮތަށް މި މަގުފަހިކޮށްދިނުމަށްޓަކާ. ދެން އެހެންވީމަ އެ އަމާޒަށް މަސައްކަތް ފަށާފަ މިއޮތީ އިނގޭތޯ. ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ އެކި އެކި މި ކޯސްތައް ހިންގޭނެ ގޮތަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ އިންފްރާސްޓްރަކްޗަރ ވައިސް އަދި ހިއުމަން ރިސޯސް ވައިސް އަދި ސިސްޓަމް ގާއިމް ކުރުމަށް މަސައްކަތް ފެށިފަ އޮތީ. ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އެއީ. އެކަމަށް ހައްލެއް ގެނުމުގެ މަސައްކަތް ފެށިފަ މިހާރު މިއޮތީ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އެކަން ހައްލުވެގެން ދާނެ. ދެން އަނެއްކާވެސް އެހެން ސުވާލަކަށް ބަލާލާނަން. Hi, my name is Luha and I'm one of the youth members from the young adults. I have a question for you, and it is why we don't have more opportunities when studying in college. For example, a degree or a course or anything as such. I want to study international relations and political law. But for students like me who want to study, don't really have much opportunities. We only have opportunities for, like, after degree, like master courses or really short courses. There aren't really specific degrees for it. We don't have much opportunities. So I think we should have more opportunities available, and I think you should approach that. And we could have more opportunities as students to study. As students to study in such sectors, and we would be more successful, and I would definitely be more happy about it. ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ހަމަ ހަގީގަތުގަވެސް މި އަންޑަގްރެޖުއޭޓް ލެވެލްގަ ފުރުސަތުތައް، ވީހާވެސް ވައިޑް ރޭންޖް އޮފް ކޯސަސް ހުރުމަކީ ޒުވާން ކުދިންނަށް ހަމަ އެކި ދާއިރާތަކުން ކިޔަވަން ފުރުސަތު ލިބޭނެ ގޮތް. ހަޔަރ އެޑިއުކޭޝަންގެ ނިޒާމް އިތުރަށް މި ވަރުގަދަކޮށް މި ދެންނެވި ޑައިވަރސިފައި ކުރުމުގެ ކަންތައްތައް ސަރުކާރުން ކުރިއަށް ގެންދާނެ. ދެން މިހާރުވެސް ހަމަ އެކަހަލަ މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދެވޭ. އެކަމް ކުރިއަށް އޮތްތާ އިތުރަށް އެކަމަށް ސަމާލުކަން ދޭނެ. ދެން ސުވާލެއް ޖެހިލާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަދީމް. ދެން އަޅުގަނޑު ރައީސަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ދެ އިންތިހާބު އެއްދުވަހެއްގަ އޮތީމަ، އެކި ދާއިރާތަކުގެ އެކި ސެކްޓަރތަކުގަ އުޅޭ ޒުވާނުންނަށް އެއްވެސް ކަހަލަ ގޮންޖެހުމެއް ނުވަތަ، ޔަޢުނީ އޭގެ ސަބަބުން އެއްވެސް ވަރަކަށް ފައިދާއެއް އޮންނާނެ ހެއްޔޭ؟ ދެން އިން ސުވާލަކީ، މި ކުޑަވަރެއްގެ ޕާސަނަލް ސުވާލަކަށް ކަންނޭނގެ ވެދާނެ. މި ރައީސަށް ކަމުދަނީ އެސްޕްރެސޯ ޝޮޓެއް ހެއްޔޭ ނޫނީ އެމެރިކާނޯއެއް ހެއްޔޭ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ ހަމަ. ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. މިހާރު ފުރަތަމަ ސުވާލު، އަޅުގަނޑު ހިތުން ފުރަތަމަ ސުވާލުގަ ހަމަ ޒުވާން ކުދިންނަށް ހުރި ފައިދާ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދީފިން. މީގަ ހުރި ހަމަ ހަގީގަތުގަސް އިނގޭތޯ ހަމަ އެކަނި ފައިދާ. އެއްވެސް ގެއްލުމެއް ނެތް. އަދި އިތުރަށް ގެންނަން ހުރި ރިފޯމް މެޝާސްތަކުގެ ތެރެއިން އަދި ހުރި އިތުރު ފައިދާ. އެހެން އިރާދަކުރެއްވިއްޔާ ހަމަ ވިން ވިންއެއް މީ އިނގޭތޯ. ހަމަ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުގަނޑަށް މި މިލްކު ނާޅާފި ކަމަކު ނުދޭ އިނގޭތޯ. އެހެންވީމަ ކަޕުޗީނޯ އެންމެ ރަނގަޅީ. ދެން އެހެން ހުސް އެސްޕްރެސޯ ބޯކަށް ކަމަކު ނުދޭ. އެހެން އެމެރިކާނޯ ވެސް ކަމަކު ނުދާނެ ނޫންތޯ؟ ދެން ފަހަރަކު ދެން މިކަހަލަ ކޮފީއެއް ބައިންދެންޏާ އެކަމަށް ވިސްނާލާނެ. މީގެ އެބަހުރި މިލްކު. އެހެން ކަމުދޭ ފުދޭވަރަކަށް. އޯކޭ. އޯކޭ. އިތުރު ސުވާލަކަށް ޖެހިލާނަން ހަމަ. Hi, my name is Sarah, and my question is, why should we as youths vote for the referendum? Because you represent 39% of the voting population and you should be heard of, you should participate. ތި ޒުވާން ކުދިންގެ ބައިވެރިވުން މި ވޯޓުގަ އަދި ގައުމީ ކޮންމެ ކަމެއްގަސް އޮންނަން ވާނެ. ގައުމުގެ ކަންކަން ނިމުމުގަ އަޅުގަނޑު ބޭނުންވަނީ ޒުވާން ކުދިންގެ ބައިވެރިވުން ފުރިހަމައިން އޮވެގެން ކަންކަން ނިންމުން. އެހެންވެގެން. ދެން މި ބަލާލަނީ ފަހު ސުވާލަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ލީން، އެންޑް އަޅުގަނޑުގެ ސުވާލަކީ، ދެ އިންތިހާބު އެއްކޮށްލުމުން ޒުވާނުންނަށް ލިބޭނީ އޭގެން ކޮން ފައިދާއެއްތޯ؟ ހަމަ ސޭމް ކުއެސްޗަން. އެކެއް ނުކުރޭ އެއްދުވަހެއްގަ ދެ އިންތިހާބު ބާއްވަން. އެހެންވިޔަސް އައި ތިންކް ހަމަ ޖަވާބު ދެވިއްޖެ މިހާރު. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ރައީސާ އެއްކޮށް ކޮފީއަކަށް އަރާ މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ، ވަރަށް ގިނަ ހަމަ ސުވާލުތަކަށް ޖަވާބު ލިބިއްޖެ. ހުދު އަޅުގަނޑަށް ވެސް ހަމަ ނޭނގޭ ވަރަށް ގިނަ ކަންކަން ހަމަ ދަސްވެގެން ހިނގައްޖެ ރައީސްގެ ވާހަކަތަކުން. ދެން އެކަމަކު ޒުވާނުންނާ އެއްކޮށް މިހެން ކޮފީއަކަށް އަރާ އަޅުގަނޑަށް ހިތަށް އެރީ ހަމައެކަނި ސީރިއަސް ވާހަކަ ދައްކައިން ވެސް އަދި ނުނިމޭނެ. ޒުވާނުންގެ ރޫހެއް ނުވަތަ އެ ޖޯޝެއް ނާންނާނެ މަޖާ ނުވަތަ ލައިޓް ސެގްމެންޓެއް ކުރިއަށް ނުގެންގޮސް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ރައީސަށް މި ތައްޔާރު ކޮށްލަނީ ގޫގުލް ބޯޑެއް. ދެން މިތާ ތިބި ވަރަށް ގިނަ ޔޫތުން އެނގޭނެ ކަންނޭނގެ މީ ކޯއްޗެއްކަން. މި ހަމަ އަޅުގަނޑުމެން ޔޫތުން ހަމަ ރައީސާ އަހާލަން ބޭނުންވާ މަޖާ ސުވާލުތައް ވެސް ހުންނާނެ. މީގަ އެއްވެސް ކަހަލަ ސީރިއަސް ސުވާލެއް ނުހުންނާނެ. މީ ހަމަ ޕީލް އޮފް ކޮށްލާނީ ހަމަ ވަރަށް މަޑުމަޑުން. ކޮންމެ ސުވާލަކަށް ވެސް ހަމަ ވަކި ވަކިން ޕީލް އޮފް ކޮށްލާފަ ހަމަ ރައީސް ޖަވާބު އަރުވަން ފުރުސަތު ދޭނަން. އެންމެ ފުރަތަމަ ސުވާލަކަށް މި އިންނަނީ، when did you first vote? When did, 18 އަހަރު ވެގެން ކޮން އަހަރަކަށްތޯ ވާނީ؟ ވަރަށް މުސްކުޅި ކަމެއް ދެއްތޯ މި ހަނދާނެއް ވެސް ނުވި. އެއީ 2008ގެ ރިޔާސީ އިންތިޚާބު. 2008ގެ ރިޔާސީ އިންތިޚާބުގަ، ރިޔާސީ އިންތިޚާބުގަ ވޯޓް ލާފަ އިންނާނެ. އޭގެ ކުރިން ވެސް ވޯޓު ލެވިފަ ކަންނޭނގެ ހުންނާނެ. އެކަމަކު 2008ގަ އައި ތިންކް، ޔެސް. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި ކުރިއަށް މިއޮތް އިންތިޚާބަކީ އަޅުގަނޑުގެ ފުރަތަމަ އިންތިޚާބުކަން. 18 އަހަރުގެ ގެޕެއް. 18 އަހަރުގެ ގެޕެއް މި ދެނީ. ދެވަނަ ސުވާލަށް ތައްޔާރުތޯ ރައީސް؟ ހަމަ ޕީލް އޮފް ކޮށްލަން. ދެވަނަ ސުވާލަކަށް މި އިންނަނީ، is tomato a vegetable or a fruit? What do you think? ޓޮމާޓޯއަކީ ފްރުޓެއް، ބޮޓެނިކަލީ. އެކަމް ވެޖިޓަބަލްއެއް ގޮތަށް ކާނެ. ދެން ހަމަ މި ވަރަށް ކޮންޓްރޮވާޝަލް ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ވެޖިޓަބަލް ރައީސް. ސޮރީ. އެކަމަކު ދެން އެކި ފަރާތްތަކުގެ ބިލީފް މީގަ ވެސް ހަމަ ތަފާތު ވާނެ. މި ވެސް ބަހުސް ކުރެވޭ މައުޟޫއެއް. ދެން ހަމަ އަޅުގަނޑުމެންނާއެކު މިއަދު ރައީސްގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ ވެސް ހަމަ މިތާގަ އިންނެވީމަ އަޅުގަނޑު ހިތަށް އެރީ މެޑަމް ކައިރީގަ ވެސް އަހާލާނަމޭ މެޑަމްގެ ހިޔާލު ހުރި ގޮތެއް. ތީ ހަމަ އެންމެ ރަނގަޅު ގޮތް. ފުޑް ސައިންޓިސްޓެއް އިންދާ އަޅުގަނޑު ވާނެ މާ ދައްކާކަށް ވެސް ދެއްތޯ. އެހެން ފުޑް ސައިންޓިސްޓް ޖަވާބު ދެއްވަންވީ ނޫންތޯ؟ މެޑަމް، is tomato a vegetable or a fruit? އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް ވެސް. ދެން ވަރަށް އިންފޮމޭޓިވް ސެޝަނެއް އަޅުމެންނަށް މި ލިބުނީ. ވަރަށް ފުރިހަމަ ތިޔަ ކުދިން ހަމަ މި ހޯލް ސެގްމެންޓް މި ގެންދާ ގޮތްވެސް. ދެން އަޅުގަނޑަށް ހީވަނީ ރައީސް ޖަވާބު ދެއްވީ ވަރަށް ރަނގަޅަށް. ދެން ވެދާނެ އަޅުގަނޑާ އެކީގަ އުޅޭތީ ކަމަށް ވެސް. ބޮޓަނިކަލީ، ބިކޮޒް މި އަޅުގަނޑު ހަމަ ޑިގްރީގަ ބޮޓަނީ ވެސް ކިޔެވިން. އެހެންވީމަ ބޮޓަނިކަލީ އަސްލު މި ޓޮމާޓޯއަކީ މި ފްރުޓެއް. ބިކޮޒް ސީޑުން އެ ގްރޯ ވެގެން އަންނަ ކަމަށް. އެހެން ނަމަވެސް އަނެއް ބައި ފުޑް އެކަ ނޯމަލީ އާއްމުކޮށް މީހުން ބޭނުން ކުރާ ގޮތަށް ބަލާއިރު ކެޓަގަރައިޒް ފުޑްގަ މި ކެޓަގަރައިޒް ކުރަނީ ވެޖިޓަބަލްއެއްގެ ގޮތުގަ. އަސްލު މިހެން ވެގެން ކަންނޭނގެ އެޑިއުކޭޓެޑް. ވިދެއްތޯ ރަނގަޅަށް ޖަވާބު ދެވުނީ. އެހެންވީމަ މެޑަމް މި ވިދާޅުވީ ފްރުޓެކޭ. އޯޑިއަންސުން އިތުރު މީ ވެޖިޓަބަލްއެއް ކަމަށް ގަބޫލުކުރާ އެއްވެސް ޔޫތެއް އިންނަ އަތްމައްޗަށް ނަގާލަބަ. ވޯޓަކަށް މި ދަނީ. ފްރުޓެއް ކަމަށް ގަބޫލުކުރާ ހަމަ ޒުވާނެއް ވެއްޖެއްޔާ އަތްމައްޗަށް ނަގާލަބަ. Don't be shy, don't be shy. Just 'cause madam said it. ދެން ހަމަ މީގެ ވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ކަންނޭނގެ އެޑިއުކޭޓެޑް ވުމުގެ މުހިއްމުކަން. ދެން އަޅުގަނޑަށް ދެން ސޯޝަލް މީޑިއާގަ ޓިކްޓޮކްގަ ފެންނަ ވާހަކަތަކުން މި ބުނީ އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ވެޖިޓަބަލްއެކޭ. އެކަމަކު ހަމަ މެޑަމް ސައިންޓިފިކް ރީޒަންއާ އެއްކޮށް ދެން އަޅުގަނޑު ހަމަ މި މިސްކޮންސެޕްޝަން މި ތަޅާލީތާ ދޯ. ވިދާޅުވީމަ ދެން ނީނާނެތާ އިތުރު ގޮތަކަށް މީއްޗަށް ބުނެވޭކަށް އެއްޗެކޭ. ރައީސް، ތިންވަނަ ސުވާލަށް ތައްޔާރުތޯ؟ ތިންވަނަ ސުވާލުގަ މި އިންނަނީ މޯނިންގ އޯ ނައިޓް އައުލް؟ ރައީސް, are you a morning person or a night person? މި އަޅުގަނޑު އަބަދުވެސް ބަރާބަރަށް ފަތިސް ނަމާދަށް ފަތިސް ގަޑީގަ ހޭލާ. ދެން ވަރަށް ލަސްވަންދެން ނުނިދާވެސް އުޅެން. އެހެންވީމަ މީގެން ކޯއްޗެއްކަން ވެން ފިޓުވާނީކީ. Depends on the time. Yeah. އެކި ފަހަރު އެކި އެއްޗެކޭ އަސްލު ވިދާޅުވީ. ނިދޭއިރު ވަރަށް ލަސްވެފަ ހުންނާނެ. ކިތަންމެ ލަސްކޮށް ނިދިޔަސް ހަމަ ވަރަށް ހެނދުނާ ފަތިހާ ހޭލާނެ. ދެން ސުވާލު ތައްޔާރުތޯ؟ ފުދޭވަރަކަށް ދިގު ސުވާލެއް މީ. Have you ever had a pet? If you did, what's its name? ނޫނެކޭ، ނުގެންގުޅެވޭ އެއްވެސް އިރަކު. އެއްވެސް ސަބަބެއް އެބައޮތްތޯ ޕެޓެއް ނުގެންގުޅެ؟ އަޅުގަނޑަކަސް ނޭނގެ ކީއްވެކަން ނުގެންގުޅުނީކީއެއް. ދެން އަޅުގަނޑު މަންމަ ގޭގަ ކުޑައިރު އުޅުނުއިރުގަ ވަރަށް ގިނައިން އެ ގޭގަ ކުދި އެކި ސައިޒުގެ ބުޅާ ގެންގުޅުނު. ދެން އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް ގެންގުޅޭކަން ޕެޓެއް ގޮތަށް އަޅުގަނޑެއް ނުގެންގުޅޭ. ދެން ހަމަ ދެން އެއް ސުވާލެއް ޖެހިލާނަން. މި ސުވާލުގަ މިއިންނަނީ، what's your favorite color? ބްލޫ. ދެން ހަމަ މި ސުވާލުވެސް އަޅުގަނޑު ބޭނުން އަނެއްކާވެސް ހަމަ މެޑަމް ކައިރީގަ އަހާލަން. އެއްވެސް ވަރަކަށް ތަފާތު މެނުތި ޑިބޭޓެއް އެބައިންތޯ މި ފޭވަރިޓް ކަލާގަ؟ މެޑަމް، what's your favorite color? އަޅުގަނޑުގެ ފޭވަރިޓް ކުލައަކީ އަސްލު ވަކި އެހާ ބޮޑަކަށް ދެން، އައި ތިންކް މިހާރު އަޅުމެން މި ޕީއެންސީގެ ކުލަ އެއީ އަޅުގަނޑުގެ ވެޑިން ޑްރެސް ވެސް އިންނާނެ އެ ކުލައިގަ. Because that's one of my favorite color. ދެން ހެޕަންސް ޓު ބީ ހަމަ ވަރަށް، ވަރަށް ބޮޑު ކޮއިންސިޑެންސެއް މިއައީ ރައީސްގެ ޕާޓީއަށް އެ ކުލައަށް ވުން ވެސް. ވަރަށް ހަމަ ތަފާތު. އަދި އައި މައިޓް ކޮންސިޑަރ ދެން އަޅުގަނޑުގެ ވެޑިން ޑްރެސް ވެސް އެންމެ ފޭވަރިޓް ކުލައެއް އޭތި ކުރާ. ވަރަށް ތަފާތު ކަންނޭނގެ، ޔުނިކް ކަންނޭނގެ ހަމަ. ދެން އެއް ސުވާލެއް ޖެހިލާނަން. ހަމަ އަހާލަން ރަނގަޅު ސުވާލެއް ކަންނޭނގެ މި. Have you ever Googled yourself? މިސާލަކަށް ވިކިޕީޑިއާއިން ރައީސާ ބެހޭ ގޮތުން ލިޔެފަ ހުރީ ކޯއްޗެއްތޯ ދުވަހަކުވެސް ބަލާލިންތަ ވިކިޕީޑިއާ؟ މި ގޫގުލް ކޮށެއް ނަހަދާ، އެކަމް ވިކިޕީޑިއާގަ މި ދޭތެރެތެރެއިން ބަލާލާފަ ހުންނާނެ. ބައެއް މީހުން ބުނީ އަނެއް އެބަހުއްޓޭ ގޯސްކޮށް ލިޔެފަ. މުޅިން ފެކްޓް ނޫން، ޓޯޓަލީ ހަމަ ފިކްޝަނަލްކޮށް. އެހެން ބުނެގެން ހުންނާނެ ކުރީގަ ބަލާލާފަ. ދެން މިހާރު ދުވަސްކޮޅު ވެއްޖެ އެކަމު ނުބަލާތާ. ދެން އަޅުގަނޑުމެންނަށް ވާގޮތެއް، އަޅުގަނޑު ކަންނޭނގެ ދެން އަޅުގަނޑުމެންނޭ ބުނީމަ އެކިއުރޭޓް ވާނެ ކަމެއް. އެކަމަކު އަޅުގަނޑު ހަނދާންވޭ އަޅުގަނޑު ހަމަ ކުޑައިރު ވަރަށް ގިނައިން އަމިއްލަ ނަން ޖަހާފަ ފޮޓޯއިން އެއްޗެއް އޮޅިގެން ވެސް ގޫގަލްގަ އިންތޯ ހަމަ ބަލާލަން. އެހެންވެ، ދެން އެއް ސުވާލެއް ޖެހި. ހަމަ އެއްޗެއް ދަންނަވަން. އެއްކަ މި ވިކިޕީޑިއާ ވީމަ ވަރަށް ގިނަ މީހުން ބިލީވް ކުރާ އެއްޗެއް ވީމަ، އެގޮތަށް ދޮގު ވާހަކަ އެބަހުއްޓޭ މީހަކު ބުނީމަ ބޭނުންވީ ޗެކް ކުރަން. އެހެންވީމަ އެގޮތަށް ދޭތެރެ ތެރެއިން ޗެކް ކޮށްލީ. ދެން އެއް ސުވާލެއް ޖެހިލާނަން. ތަންކޮޅެއް ދިގު ސުވާލެއް ހަމަ. މި ސުވާލުގަ މި އިންނަނީ، what's your favorite thing about being the president? ވަރަށް ފުންކޮށް ވިސްނާލާ އެބަ. ދެން އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ކިދަނާނެ ވީހާވެސް ފޭވަރިޓް އަޅުގަނޑު ބޭނުންވަނީ ވީހާ ސަމާލުކަން ދޭން ވަރަށް ޒިންމާދާރުކޮށް، ރެސްޕޮންސިބަލްކޮށް ކަންކަން ކޮށްދެވޭތޯ ބަލަން. ސޯ، އޭގެން ލިބޭ ހިތްހަމަޖެހުން. އެކަ އަޅުގަނޑު ވީ ވައުދު ވީ ގޮތަށް ފުއްދަން ކިހާވަރަކަށްތޯ މަސައްކަތް ކުރެވުނީ. އެކަން ކުރެވޭ ވަރަކަށް އަޅުގަނޑަށް ލިބޭ ހިތްހަމަޖެހުން. It's not like being favorite. އެހެން މި ވިސްނާލީ ފޭވަރިޓް ކަމެއްތޯ އެކަމު ހިތްހަމަޖެހުން ލިބޭ ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދެވުނީމަ، ރައްޔިތުންނާ ވީހާވެސް ގާތަށް ދެން ވަރަށް ހިތްހަމަޖެހުން ލިބޭ ކައިރިއަށް ދެވުނީމަ. ރައްޔިތުން ގާތަށް ދެވުނީމަ ދެން ހިތްހަމަޖެހުން ވަރަށް ބޮޑު، because then I know that I am hearing directly from them ކަން. އެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކޮށްލަން ކުރުމުގަ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އެބަ ފުރުސަތު ލިބޭކަން. ދެން ހަމަ ކުރީގަ އަޅުގަނޑު މި މޭޔަރަކަށް އުޅުނުއިރުވެސް ވަރަށް އެކަން ކުރިން. ސޯ، އެއީ ދެން ކުޑް ބީ ފޭވަރިޓަކަށް ވެދާނެ. އަޅުގަނޑު ވަރަށް ސަމާލުކަން ދޭ ކަމެއް އެއީ to be in touch with the people whom I am serving. ދެން އެއް ސުވާލަށް ޖެހިލާނަން. މި ސުވާލުގަ މިއިންނަނީ، do you prefer މުލިއާގެ or ދިމްޔާތު؟ ދިމްޔާތު for sure. Of course. ހިނގާ، ދެން ހިނގާ މި ސުވާލަށް މެޑަމް ދެނީ ކޮން ޖަވާބެއްތޯ ބަލާލަން. މެޑަމް. މެޑަމް. އޭގެ އެއްވެސް ޝައްކެއް ނެތް އިނގޭތޯ ދިމްޔާތު. އަމިއްލަ ގޭގަ އެއީ ކިތަންމެ އާދައިގެ ތަނެއް ކަމުގަ ވިޔަސް ތިމާގެ އަމިއްލަ ތަނެއްގަ އުޅުމުގަ އެ ލިބޭ އުފާވެރިކަމާ ހިތްހަމަޖެހުމެއް އެހެން އެއްވެސް ތަނަކުން ނުލިބޭނެ. އަޅުގަނޑު އެކަންޏެއް ނޫން. އަޅުގަނޑުގެ ހުރިހާ ކުދިން ވެސް އަދިވެސް ކަމުދަނީ ދިމްޔާތު. އަޅުގަނޑުމެން މިހެން އުޅެފަ އެބަ ދަމޭ ހަމަ ގޮއްސަ ގޭގަ މަޑުކޮށްލާ އޯވަރނައިޓް ކޮށްލާ ހަދާލާފަ އެބަ ގެ މިސްވާތީވެ. ދެން ޒިންމާގެ ގޮތުން މަސްއޫލިއްޔަތު ގޮތުން އައިސް މުލިއާގޭގަ ހުންނަނީ ހުންނަން ޖެހިގެން. ފުރަތަމަ 3 ވަރަކަށް މަންތްސް ދިމްޔާތުގަ ހުރެވޭތޯ އުޅުނިން. ދެން އޭގެ ސަބަބުން ސެކިއުރިޓީ ބޭފުޅުން މައްސަލަ ޖައްސަނީ އެ ބޭފުޅުންނަށް އެ ކަންކަން ރަނގަޅަށް ކުރަން އުނދަގޫ ވަނީ. ދެން މިހެން ގޮސް ބައިވަރު ވާހަކަތައް އައިމަ. ދެން އަޅުގަނޑު ހިތަށް އެރި ދެން އަޅުގަނޑު ނުވާނެ އެހާ އަމިއްލަ އެދުން ބޮޑުވެގެން އަޅުގަނޑު ބޭނުން ތާކު ހުންނާކަށެއް. ދެން އަޅުގަނޑު ދެން އެ އޮންނަ ނިޒާމުގަ އޮންނަ ގޮތަށް ދާން ދެން ދިޔައީ ސިސްޓަމް ތެރެއިން. ދެން މުލިއާގެއަށް ބަދަލު، ދެން އެ ގޮތުން ބަދަލުވީ. ބަޓް Yeah, ލިމްޔާދު for sure. ހަމަ there's no place like home ދޯ. ދެން ސުވާލަށް ޖެހިލާނަން. ދެން ހަމަ ކޮފީ ބޯއިރު ރަނގަޅު ސުވާލެއް ކަންނޭނގެ މީ އަހަން، ސިންގަލް އެސްޕްރެސޯ އޯ ޑަބަލް އެސްޕްރެސޯ ޝޮޓް؟ ދެން މިހާރު މި ވާހަކަ ދެއްކިއްޖެ. މި ވާގޮތަކީ މިލްކު ނާޅައިފި އަޅުގަނޑަކަށް ހަމަ ކަމަކު ނުދޭ އިނގޭތޯ ދެން. ސޯ ދެން ސިންގަލް އެއްވެސް ޑަބަލް އަދި އަމުދުން ޑަބަލް ކަމަކު ނުދާނެތާ ދެއްތޯ. ވީމަ ދެން މި ދޭތިން ކުރެ އެކެއްޗެއް ޗޫސް ކުރަންޖެހޭ ސިންގަލް ވާން ޖެހޭނެ. ދެން ސުވާލެއް ޖެހިލާން ފުދޭވަރަކަށް ދިގު ސުވާލެއް. މީ ހަމަ ފަހު ސުވާލު. ދެން މީ ހަމަ އަޅުގަނޑު ވަރަށް ރައީސާ ކުރާހިތުން ކުރާނެ ސުވާލެއް. If I am the next president, what advice would you give me? You should definitely be very sincere. އިޚްލާޞްތެރިކަން. Because otherwise it's not worth it އަސްލުގަ. ތެދުވެރިކަން، އިޚްލާޞްތެރިކަން އިސްކުރަން ޖެހޭނެ. Then everything will be okay. ހަމަ ވަރަށް މައުލޫމާތު ލިބުނު ހަމަ ކޮފީއަކަށް މި ވެގެން މި ދިޔައީ ކޮފީއަށް. ދެން އޭގެ އިތުރުން ހަމަ ރައީސާ ބެހޭ ގޮތުން ކުރީގަ ނޭނގުނު ވަރަށް ފަން ފެކްޓްސް ވެސް ހަމަ އެނގިގެން ގޮއްސި ކަންނޭނގެ އަޅުގަނޑަށް ވެސް އަދި ޒުވާނުންނަށް ވެސް. ދެން ހަމަ އަނެއްކާ ވެސް ރައީސަށް ފުރުސަތު އަރުވާނަން، ރައީސް ޒުވާނުންނަށް މެސެޖެއް ނުވަތަ ޒުވާނުންނަށް ވާހަކައެއް ދައްކާލަން ބޭނުމިއްޔާ ހަމަ އެ ފުރުސަތު. The floor is yours. ދެން އަޅުގަނޑު ވަރަށް އުފާކުރަން ހަމަ މި ވަގުތުކޮޅު ބައިވަރު ޒުވާން ކުދިން ހަމަ އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާފަ މިތަނަށް އައިސް ތި ތިއްބެވި. Yeah, I just want ހަމަ ޒުވާނުންގެ އެމްޕަވަރ ކޮށްދޭން ބޭނުންވަނީ. ރަނގަޅު ގައުމަކަށް ގައުމު ހަދާދީ with your support and your participation ގައުމު ކުރިއަށް ގެންދަން. ދެން ޒުވާން ކުދިންނަށް ބައިވަރު ކަންތައްތައް ހަމަ އެބަހުރި ކުރަން ދޭން ޖެހޭ، އަދި ޖުމްލަކޮށް މުޅި ގައުމަށް ވެސް. ދެން މީގެ ތެރެއިން ދެން އަޅުގަނޑު މި ކުރިން މި ޕްރޮގްރާމް އޮންނަކަން އިނގޭ، އަޅުގަނޑު މި ދަންނަވާލިން އަޅުގަނޑަށް ފުރުސަތެއް ލިބިދާނެތޯ. ދެން ޒުވާނުންނަށް ވަރަށް މުހިއްމު އެހެންވެސް ޖުމްލަކޮށް ހަމަ މި ކުޅިވަރާ ފިޓްނަސްއާ މިކަންކަމަކީ އެންމެންނަށް މުހިއްމު ކަމެއް ވީމަ، މިހާރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ އަދި ކުރިއަށް ހުރި ވަރަށް މުހިއްމު ބައެއް މި ކަންކަން ބުނެލަން ފުރުސަތު ލިބިދާނެތޯ. ދެން ތި ސުވާލުގެ ތެރެއިން އަޅުގަނޑު އެކަން ކޮށްލަން، if it's okay. މިހާ ޒުވާން ކުދިންނަސް ވަރަށް މުހިންމުވާނެ ކުޅިވަރު ކުޅުމަށް އެކި ކަހަލަ ފުރުސަތުތައް ލިބެން. ރާއްޖޭގަ ވަރަށް ލިމިޓެޑް މި ކަންކަން އޮންނަގޮތް. އެހެންވީމަ، I just want ހަމަ ކުޑަކުޑަ ޕްރެޒެންޓޭޝަން، މި ޔޫތު ސްޕޯޓްސް މިނިސްޓްރީގެ ޕްރެޒެންޓޭޝަނެއްގެ ތެރޭގަ ހުރި ބައެއް ކަންކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ. މި މިހާރު ގޮއްސަ އިން ހިސާބު and what's happening in the next few months ގެ ތެރޭގަ. ސޯ، އަޅުގަނޑު އެދެން މި ޕްރެޒެންޓޭޝަންގެ ދެވަނަ ސްލައިޑްގެ ތެރެއަށް ގޮސްލަން، ޑިވެލޮޕް. އާދެ. މިހާރު އަޅުގަނޑުމެން ރާއްޖޭގެ މި ހުރިހާ ރަށެއްގަސް ކުޅިވަރުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ ފިޓްނަސް ސެންޓަރތައް އެބަ ހަދަން ހުރިހާ ރަށެއްގަ. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރސްތައް، އިންޑޯ ޖިމްތަކާ މިކަހަލަ ހުރިހާ ކަމެއް ހިމެނޭ. އޭގެ އިތުރަށް ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް އެބަ ހަދަން، ބޮޑެތި އާބާދީ ބޮޑެތި ހުރިހާ ރަށެއްގަ ކަހަލަ ގޮތަކަށް މި އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް. ދެން މާލެ ސަރަހައްދުގަ އެންމެ އާބާދީ ބޮޑުތަން ވީމަ، އިންޑޯ ފުޓްސަލް ކޮމްޕްލެކްސްއަކާ، އިންޑޯ ނެޓްބޯލް ކޮމްޕްލެކްސްއަކާ، ދެން އޭގެ ކުރެހުންތައް، ޑީޓެއިލްތައް ދައްކާލަން އިރުކޮޅަކުން އެބަ ހަދަން. ދެން ވަރަށް އަވަހަށް ނިމިގެން އެބަ ހުޅުވަން ސްކޭޓް ޕާކް އެރީނާއެއް. މިހާރު ނިމެނީ، އޯލްމޯސްޓް ޑަން. ދެން ނެކްސްޓް ސްލައިޑްގަ ބޯލިން އެރީނާއެއް، ވަރަށް އަވަހަށް، މިހާ މި ސައިންޑް އެއްޗެއް މި އިނގޭތޯ. ބޯލިން އެރީނާއެއް ހަދަން މި އަނެއް މި އިންޑަސްޓްރިއަލް ވިލެޖް އެތަނަށް ކިޔަނީ، މި ހިއްކާފަ އެއޮތީ ނޫންތޯ ތަނެއް މާލޭގަ. އެތަނުގަ ބޯލިން އެރީނާއެއް، ދެން އާކޭޑް ސެންޓަރއެއް، މިވެސް މިހާރު ސައިން ކޮށްފައި ޕްރޮޖެކްޓެއް. ވަރަށް ފަހުން މި ފިއު މަންތްސް ތެރޭގަ މަސައްކަތް ފެށެން. ސެކަންޑް ކުއާޓަރ ތެރޭގަ، މި އަހަރުގެ ސެކަންޑް ކުއާޓަރ ތެރޭގަ ބޯލިން އެރީނާ، އާކޭޑް ސެންޓަރ އަދި އިންޑޯ ފުޓްސަލް އަދި އިންޑޯ ނެޓްބޯލް ކޮމްޕްލެކްސްގެ މަސައްކަތް އަދި މި ޕްލޭ ޕާކުގެ މަސައްކަތް ވެސް ވަރަށް އަވަހަށް ފެށޭނެ. މިހާރު އޮތީ ހަމަ ފައިނަލް ސްޓޭޖުގަ. ދެން އީ ގޭމްސް ސްޓޭޑިއަމް. އީ ގޭމްސް ސްޓޭޑިއަމް އިންނާނީ ސަލްޓަން ޕާކުގަ ކުރީގަ ސްނޯ ޕާކް ހުރި ތާގަ. ސޯ އެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށޭނެ. ސޯ މި ކުރެހުންތައް އަޅުގަނޑު ކުޑަކޮށް ދައްކާ. މި ހަމަ މިހާރު މި ކުރިއަށް ދާ ކަންތައްތައް. އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސް މި އެޅިގެން ދަނީ. މާލެ، ވިލިމާލެ، ހުޅުމާލެ، ދެން ހުރިހާ ސިޓީތަކެއްގަޔާ، 3000 މީހުންނަށް އާބާދީ ބޮޑު ހުރިހާ ރަށެއްގަޔާ، އަދި ބައެއް ތަންކޮޅެއް ކުދިކުދި ރަށުގަ އެބަ ގާތްގަނޑަކަށް 20އަކަށް ރަށުގަ ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް އެބަ އަޅަން. އެތާ އެތެރޭގަ އިންޑޯ ހުރިހާ ކުޅިވަރެއް ކުޅެވޭނެ. މިހާރު ހަވާލުކޮށްގެން މަސައްކަތްތައް ހިނގާތަން. ހުރިހާ ކުޅިވަރެއް އިންޑޯކޮށް ކުޅޭ އަދި ސީޓިންއާ އެކީގަ ގާތްގަނޑަކަށް 1200 މީހުންގެ ސީޓިން ސްޕެކްޓޭޓަރ ކެޕޭސިޓީއާ އެކީގަ ހުންނާނެ ތަންތަން މި. އެހެން މި މަސައްކަތްތައް އެބަ ހިނގާ ވަރަށް ބާރަށް. So, by end of this year ބައެއް ތަންތަން ނިމޭނެ، މިޑް ނެކްސްޓް އިޔާ ހުރިހާ ތަނެއް ނިމޭނެ. ދެން މި ހުޅުމާލޭގަ މި ހަދާ ފުޓްސަލް ސްޓޭޑިއަމް، އިންޑޯ ފުޓްސަލް ސްޓޭޑިއަމް، މިވެސް ސައިން ކޮށްފި މިހާރު. އިނގޭތަ؟ މި ފައިނޭންސް ހަމަޖެހިފަ، މި ހުރިހާ އެއްޗެއްގެ ފައިނޭންސް މިހިރީ ގެރެންޓީޑް ފައިނޭންސް ނިޒާމެއް ތެރޭ. މިހާރު މި ހިނގާ ހަނގުރާމައާ ގުޅިގެން އަޅުގަނޑުމެން ހަރަދު ކުޑަ ކުރުމު ތެރެއިން ވެސް މި ސްޓަކް ނުވާނެ ފައިނޭންސް މި އާދައިގެ ބަހުން ބުނަންޏާ. އިނގޭތަ؟ ގެރެންޓީކޮށް ހަމަ ފްލޯ ފައިނޭންސް ހަމަޖެހިފަ ހުރި ޕްރޮޖެކްޓްސް. ފުޓްސަލް ސްޓޭޑިއަމް މި ހަދަނީ ހުޅުމާލޭގަ ބިން ވެސް ހަމަޖެހިފަ ބިން ހަވާލުކޮށްފި. ސޯ މީގަ މި އަންނަނީ ގްރައުންޑް ލެވެލްގަ އިންނާނީ މިހާރު ކުރެހުމުގެ ފެންނަ ކޮންސެޕްޓުގަ އިންނަ އިންޓަރނޭޝަނަލް މުބާރާތްތައް ކުޅެވޭ ފުޓްސަލް ސްޓޭޑިއަމެއް އިނދެފަ މަތީގަ އަންނަ ދެ ފްލޯގަ އަންނާނީ އިތުރު އަނެއް ސްލައިޑް އާދެ. ހަތަރު ފުޓްސަލް ޕްރެކްޓިސް ޕިޗްތައް ހުންނާނެ. މަތީގަ އަދި ދެ ފްލޯ އަންނާނެ. މީގެ މައްޗަށް ދެން މި ބައިވަރު ކްލާސްރޫމްތަކާ، ބައިވަރު ލޮކަރސް، ފަސްޓް އެއިޑް، ކެފެޓީރިއާ، ދެން ކިޔާނެ ކަންނޭނގެ ހަމަ މި state of the art indoor futsal ކޮމްޕްލެކްސްއެއް މި. މި ސެކަންޑް ކުއާޓަރ މި އަހަރު ތެރޭގަ މި ފެށިގެން ދާނެ. ސޯ އިޓްސް ލައިކް ވަރަށް ކައިރީގަ މި އޮތީ މި ޕްރޮޖެކްޓު ފެށުން. ހަމަ މީގެ އަނެއް މުބާރާތް، އަނެއް ކުޅިވަރު ނެޓްބޯލް، ހަމަ ސޭމް ކޮންސެޕްޓުގަ އިންޑޯ ނެޓްބޯލް ކޮމްޕްލެކްސްއެއް ހަމަ ބިން ހަމަޖެހި، ސައިން ކުރެވި، ފައިނޭންސް ކޮންފާމްޑް، ސެކަންޑް ކުއާޓަރގަ ފެށޭނެ. މި ހަމަ މިގޮތަށް ތިރީގަ އިންނާނީ ހަމަ އިންޓަރނޭޝަނަލް ނެޓްބޯލް މުބާރާތްތައް ބޭއްވޭ ސްޓޭޑިއަމްއެއް އިނދެފަ މަތީ ދެ ފްލޯގަ އަންނާނީ ހަތަރު ނެޓްބޯލް އަނެއް ޕިޗް ނޫނިޔާ ސްޓޭޑިއަމް، މި ކޯޓް އައިސް، ހުރިހާ ޓްރޭނިން ފެސިލިޓީސްއާ ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް މިތަން ވެސް މި އަންނަނީ. So these are the two very big projects that's happening in ހުޅުމާލެ. މި ދެތަން ވެސް މި ހުޅުމާލޭގަ އަންނަ ދެތަން. ދެން ސްކޭޓް ޕާކް އެރީނާ މިހާރު މިތި ގާތްގަނޑަކަށް އުސްފަސްގަނޑުގަ ނިމިފަ. ރޯލަރ ސްކޭޓާ މި ސްކޭޓް ބޯޑް ކުޅެވޭ ކުޅިވަރަށް ހާއްސަ މި ސްކޭޓް ޕާކް އެރީނާ މިތަން މިހާރުވެސް މިއޮތީ، މިހާރު ގާތްގަނޑަކަށް ނިމިއްޖެ. ދެން ހަމަ ސީޓިންއާ މި އެ ހުރިހާ ކަމެއް ވެސް ހިމެނޭނެ މިތަނުގަ. So it's like almost ready now. Any within, I think ވަރަށް އަވަހަށް ހުޅުވޭނެ ހަމަ few weeks or few days ތެރޭގަ. ދެން ބޯލިން އެރީނާ، އަޅުގަނޑު ކުރިން ދެންނެވިހެން އިންޑަސްޓްރިއަލް ވިލެޖް އެއީ މި އެމްއެންޑީއެފްގެ އެތާ މި ފަޔަރ ރެސްކިއު އެ ހިސާބުން ކުރިމަތިން އޮންނަ ބިމުގަ އިންޑަސްޓްރިއަލް ވިލެޖުގަ މިހާރު އޮންނާނެ ސްޕޯޓްސް މިނިސްޓްރީއަށް ބިން ހަވާލުކޮށްފަ އެގްރީމަންޓް ވެސް ސައިން ކުރެވި ފައިނޭންސް ސެކިއުރޑް ޕްރޮޖެކްޓެއް މި 10 ލޭން ބޯލިން ފެސިލިޓީއެއް. މިތާގަ ދެން ބައިވަރު އެހެން ތަންތަން ވެސް ހުންނާނެ، ޕްރައިވެޓް ޕާޓީ ރޫމްސް ހުންނާނެ. ސޯ ޕާޓީތަކަށް ކުއްޔަށް ނެގޭ ޕްރައިވެޓް ރޫމްސް، ކެފެޓީރިއާ، އިލެކްޓްރޯނިކް ގޭމް އާކޭޑްސް މި ހުރިހާ އެއްޗެއް ހިމެނޭ ގޮތަށް މިހާރު it's signed. It's going to start within second quarter ތެރޭގަ. ސޯ އޭޕްރީލް ޓު ޖޫން ތެރޭގަ ފެށިގެން ދާނެ. So this is going to be first of its kind in Maldives. ދެން އާކޭޑް ގޭމް ސެންޓަރ މިތަން ހަދަނީ ބުރުޒު މަގުގަ މިހާރު ތަޅާލާފަ ހުންނާނެ ބިންތަކެއް ކުރީގަ ފްލެޓްތަކެއް ހުރި ތަންތަން، އެމްއެސްއެލް ފްލެޓްސްއާ މި ތަންތަން ހުރި ތަންތަން އެއީ. އެތަނުން އެއް ބިމުގަ މިތަން ހަދަނީ. ސޯ މި ބިން ވެސް ހަމަޖެހި އެގްރީމަންޓްގަ ސައިންޑް ފައިނޭންސް ސެކިއުރޑް ޕްރޮޖެކްޓެއް މި. ސޯ މި ޕްރޮޖެކްޓުގަ މި އަންނަނީ އާކޭޑް، މިތާ އަޅާ އިމާރާތުގަ މި އަންނަނީ އާކޭޑް ގޭމްސް. ދެން ކުރެހުން މިހާރު މި އިނދި ކުރެހުމުގަ މި ފެންނަނީ VR and simulation games, racing and interactive games, private party rooms ހުރިހާ އެއްޗެއް ވެސް ހުންނާނެ. ސޯ މި އެ އިމާރާތް. ސޯ ހަމަ އެ މަގުގަ ހަމަ މި އިތުރު ބިމެއް މިހާރު ތަޅާލާ ހުސްކޮށްފަ އޮންނާނެ. މި ޔޫތު ސްޕޯޓްސް މިނިސްޓްރީއާ ހަވާލުކޮށްފަ މި ޕްލޭ ޕާކެއް އެއީ ތަންކޮޅެއް ކުޑަކުދިންގެ ޕްލޭ ޕާކް މި ތަނެއް އެއީ، އިންޑޯކޮށް އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެން ކުދިން ގެންދެވޭނެ ތަނެއް މި. ޓްރެމްޕޮލިން، ކްލައިމްބިން، ސޮފްޓް ޕްލޭ ޒޯންސް، ކްރިއޭޓިވް ސްޕޭސަސް، އެ ހުރިހާ އެއްޗިހި ފެމިލީ ފްރެންޑްލީ އެންވަޔަރަމަންޓެއް. ސޯ މީގަ ހަމަ މިދެންނެވިހެން ބިން ސެކިއޯޑް، ފައިނޭންސް ސެކިއޯޑް، އެގްރީމަންޓް ސައިން ކުރުމަށް މީތި މިހާރު ފައިނަލް ސްޓޭޖަށް ދަނީ. އެނީވޭސް ކުއާޓަ 2ގަ، ސެކަންޑް ކުއާޓަރގަ ފެށޭނެ. ދެން އީގޭމް ސެންޓަރ އަޅުގަނޑު ދެންނެވިހެން ކުރީގަ ސްނޯ ޕާކް ހުރިތަން ސަލްޓަން ޕާކުގަ އެތަން މިހާރު މި ޗޭންޖް ވަނީ އީ ސްޕޯޓްސް ތަނަކަށް. ސޯ، އެ ކަންތައް ވެސް ހަމަ މިހާރު އޮތީ ފައިނޭންސް ހަމަޖެހި، މި ދެން މި މަސައްކަތްތައް ކުރާނެ ފަރާތް ވެސް ހަމަޖެހި ކުރިއަށްދާ ކަންތައްތައް. ސޯ، ލޮޓް އޮފް އެކްސައިޓިން އެކި ކަހަލަ ކުޅިވަރުތަކާ ގުޅޭ. ދެން މީގެ އިތުރަށް އަޅުގަނޑު މިތާގަ ޕްރެޒެންޓް ނުކުރަނީ. މިސާލަކަށް ސަރފިން ސްޓޭޑިއަމް މިހާރު އޮތީ ބަޔަކާ ހަވާލު ކުރެވި ސަރފިން ހަމަ މި ރާޅުގަނޑު ސަރަހައްދުގަ އެ ޕްރޮޖެކްޓްވެސް މިހާރު ހަވާލު ކުރެވިފަ އޮތީ. ހަމަ ދެން ރޭސިން ޓްރެކް. ރޭސިން މި އަޅަނީ މި ހައިވޭގެ ބޭރުން ބިން ހިއްކަނީ. So I think within this week or within the next 7 daysގެ ތެރޭގަ މި އެތަނުގަ ބިން ހިއްކަން ފަށާނެ. ރޭސިން ޓްރެކް ހަދަން، ރޭސިންއާ ޑްރިފްޓިންއާ ދެ ސްޕޯޓްސްއަށް ބޭނުންވާ އިންޓަރނޭޝަނަލް މުބާރާތްތައް ބޭއްވޭ ޓްރެކެއް މި ހަދަނީ. މި ހައިވޭގެ ބޭރުން ތޮއްޓެއް ލާފަ، ސެކިއޯކޮށްފަ، ބިން ހިއްކާފަ، އެތަނުގަ މި ހަދަނީ. މި ކިޔަނީ ހުޅުމާލެއަށް ދާ ހައިވޭ. So it's also finance secured project, secured everything. ދެން އެމްއޭސީއެލް އެކަން ކުރަނީ. So that project, so that's racing, drifting, surfing, މި ހުރިހާ ޕްރޮޖެކްޓްސް، ހުރިހާ ސްޕޯޓްސް، ދެން މި ދެއްކި، ދެންނެވި ހުރިހާ ސްޕޯޓްސް، ހުރިހާ އެއްޗެއް ކުރިއަށް ދަނީ. So this is lot of things that especially ޔޫތަށް، ދެން ޖެނެރަލީ ހަމަ ކުޅިވަރު ކުޅޭ ހުރިހާ ފަރާތްތަކަށް. So these things are happening. އިރާދަކުރެއްވިއްޔާ މި އަހަރު ވެގެން ދާނީ ތަފާތު ވަރަށް ގިނަ ކުޅިވަރުތަކުގެ ވަރަށް ގިނަ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރެވި، ޕްރޮޖެކްޓްސްތައް ފެށި، ޕްރޮޖެކްޓްސްތަކުގެ ބޮޑު ބައެއް ނިމި، ނެކްސްޓް އިޔާ ކޮންމެސް ހިސާބެއްގަ، by end of next year ހަމަ ގިނަ މަޝްރޫއުތައް ނިމި. ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ދެންމެ 540 ޑޭސް ހުރީ އެންމެ ޑިއުރޭޝަން ދިގު ޕްރޮޖެކްޓްސްގަ ވެސް ދެއްތޯ. ސޯ، ގާތްގަނޑަކަށް ދޮޅު އަހަރު. އެހެންވީމަ އެ މައުލޫމާތު ދޭން އަޅުގަނޑު ރިކުއެސްޓް ކޮށްލީ މި ޕްރޮގްރާމްގެ ތެރެއިން ކޮންމެސް ހިސާބެއްގަ އަޅުގަނޑަށް ޒުވާނުންނާ ބައްދަލުވާތީ. ދެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އެ ފުރުސަތު ދެއްވީތީ މި މައުލޫއާ ނުގުޅުނަސް. އިނގޭތަ؟ ދެން ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޒުވާނުންގެ ސަރުކާރެކޭ މީ. ޒުވާނުންނާ އެކީގަ ހަމަ އަޅުގަނޑު ދާން ކުރިއަށް ބޭނުންވަނީ، ކުރިއަށް ދާން ބޭނުންވަނީ ޒުވާނުންނަށް ބޭނުންވާ ހުރިހާ މަގަކުން އެމްޕަވަރ ކޮށްދީގެން. ސޯޝަލީ، އިކޮނޮމިކަލީ، ހުރިހާ ގޮތަކުން ޒުވާނުންގެ ޕާޓިސިޕޭޝަނާ އެކީގަ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ނިންމާލުމުން ވަރަށް އުފާވެރި ހަބަރެއް ކަންނޭނގެ އަޅުގަނޑުމެން ޒުވާނުންނަށް. ހަމަ ގައިމުވެސް އަޅުގަނޑު މި ފޮޓޯތައް ބަލާފަ މިހާރު ވެސް ކެތް މަދުވެއްޖެ. ދެން ހަމަ އުއްމީދަކީ ޒުވާނުން ވެސް ހަމަ އެކަހަލަ އިހުސާސްތަކެއް ކަންނޭނގެ މިހާރު ކުރެވޭނެ. ހަމަ ގައިމުވެސް ހަމަ ވަޒީފާ ނިންމާލާފަ ހަމަ އަޅުގަނޑު ދާނަން މި އީ ގޭމިން ސެންޓަރތަކަށް، އެއްވެސް ޝައްކެއް ވެސް ނެތް. ރަފާ. އަޅުގަނޑު ވެސް ހަމަ އަބަދުވެސް ހިތަށް އަރާ އާކޭޑް ކުޅެވޭނެ ތަނެއް ރާއްޖޭގަ ހުންނާނެ ނަމައޭ. ޓިކްޓޮކުން ވަރަށް ބައިވަރު ތަންތަނުން އަސްލު ފެންނާތީ އަޅުގަނޑު ރައްޓެހިން ކައިރީގަވެސް ކިޔަން ވަރަށް ފައްކާވާނެ ދޯ އޭ ހުންނަ ނަމަ. އެކަމް ދެން މިހާރު ދެން މިއޮތީ އިރާދަކުރެއްވިއްޔާ ދެވޭނެ މަގު ފަހިވެފަ. ދެން ވަރަށް އެކްސައިޓެޑް ދޯ މައި؟ ހަމަ ވަރަށް އެކްސައިޓެޑް. ހަމަ އަޅުގަނޑު ޔަގީން އޯޑިއަންސްގަ ތިބި ޒުވާނުން ވެސް އަދި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ޒުވާނުން ވެސް ހަމަ ވަރަށް ލުކް ފޯވާޑް ކުރާނެ ކަމެއް ގޮތުގަ. ދެން ހަމަ އަދިވެސް އެއްފަހަރު ރައީސަށް ޝުކުރު ދަންނަވަން. ޕްރޮގްރާމްގެ ވަގުތު ހަމަ ނިމުމާ އެއްކޮށް ހަމަ އަޅުގަނޑުމެންގެ މި ދައުވަތު ގަބޫލު ކުރައްވާ އަޅުގަނޑުމެން ޒުވާނުންނާ އެއްކޮށް ކޮފީއަކަށް އައިސް މިހެން ވާހަކަ ދައްކާލަން ފުރުސަތު ލިބުނީތީ. ރައީސްގެ ބިޒީ ޝެޑިއުލްއިން ވަގުތެއް އަޅުގަނޑުމެންނަށް ހުސްކޮށްދޭތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ހަމަ އެއާއެއްކޮށް ސަންގު ޓީވީއާ ރައީސް ތި ބާއްވާ ހަމަ ގާތްގުޅުން އަދި އަޅުގަނޑުމެންނަށް ތިދޭ ސަޕޯޓް އަޅުގަނޑުމެން ހަމަ ސަންގު ޓީވީ މެނޭޖްމަންޓް ފަރާތުން ވެސް ހަމަ ޝުކުރު އަދާކުރަން. އަދި ހަމަ މިއާއެކޮށް މިރޭގެ މި ކޮފީގަ ރައީސާއެކު ފަސްޓް ލޭޑީ މެޑަމް ސާޖިދާ މުހައްމަދުވެސް ބައިވެރިވެވަޑައިގަތުމަކީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެންމެންގެ ނަމުގަ ހަމަ މެޑަމްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ ދެން މިތަނަށް އައިސް ތިބި ހުރިހާ ޔޫތުންގެ މަތިން ހަނދާން ނައްތާލައިގެން ނުވާނެހެން. ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލާ ރައީސާ އެއްކޮށް ކޮފީއަކަށް ވަޑައިގެންނެވީތީ ހުރިހާ ޔޫތުންނަށް ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން. ދެން އުއްމީދަކީ މިއަދުގެ މިރޭގެ މި ހަމަ ރައީސާއެކު ކޮފީ އެސްޕްރެސޯއިން ހަމަ ޒުވާނުންނަށް ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔުން. ދެން މިހާ ހިސާބުން ހަމަ މިރޭގެ ޕްރޮގްރާމްގެ ވަގުތު ހަމަވުމާއެކު އަޅުގަނޑުމެން ވަކިވެލާނަން. ބާއްޖަވެރި ރައްކާތެރި އަމާން ރެއަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.